ကျေးဇူးအပေးနေကြတဲ့ပရိသတ်တွေအားလုံးပဲမင်္ဂလာပါရှင်။ Story for You Channel ကနေပြီးတော့ကျေးဇူးသူပရိသတ်တွေအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုပါရစေ။ဒီနေ့မှာပရိသတ်ကြီးနားဆင်ရမယ့်ဆက်လက်လေးကတော့မယ်မင်းပုံရေးသားထားတဲ့ဆက်လက်လေးတစ်ပုဒ်ဖြစ်ပါရစေ။နှစ်သားအိတ်ဆေးခတ်ထားတဲ့ညနေခင်းဆိုတဲ့ဝတ္ထုဆက်လက်လေးကိုနားဆင်သွားမှာလည်းဖြစ်ပါရစေ။အပိုင်းတင်စတင်ပြီးတော့မတင်ဆက်သေးခင်မှာအရင်ဆုံးချက်တရရဲ့ Channel လေးကို Subscribe နဲ့ Notification ခေါင်းလောင်းလေးဖြန့်ခဲ့ပေးဖို့အတွက်ကိုတောင်းဆိုချင်တာဖြစ်ပါတယ်။ကျေးဇူးများတင်ပါတယ်ရှင်။ဒါဆိုရင်တော့ပရိသတ်ကြီးအတွက်ဇလန်လေးရဲ့အပိုင်းတင်အခုပဲစတင်ကြပါတယ်ရှင်။ Hello ဟုတ်ကဲ့ပြောပါကျေလင်ရှင်းတတ်နေတဲ့ဩဇာတန်တစ်ခုကစာဆိုရဲ့နားရဲကိုဖျက်ဆီးလာတဲ့အခါဆင်းလို့ရှာမှုကြောင့်လက်ဖျားတွေတောင်အိဆက်သွားပါတယ်။အစင်တော့ပြေမှာပါလေ။စာဆိုကကိုကိုကိုအားပေးရင်နဲ့စကားစပြောလိုက်တယ်။ဟုတ်ကဲ့။သတင်းစာထဲမှာကြော်ညာတွေ့လို့ပါ။အဲ့ဒါလေးသိကျင်လို့ဖုံးဆက်လိုက်တာပါ။မင်းကဒီအလုပ်ကိုတကယ်စိတ်ဝင်စားလို့လား။ဟွန်းမင်းပုံကြီးကလည်းရှင်သေးလိုက်တာ။လူပေါ်များမင်းနဲ့သူ့ထံငယ်လားကြည်လာမှန်းမသိပဲနဲ့။စာဆိုကစိတ်ထဲမှာအလိုမချဖြစ်သွားပေမဲ့လောလောဆယ်ဒီအလုပ်ရဖို့ကအရေးကြီးရမို့ဟိုတစ်ဖက်ကမင်းရကိုပြန်ပြီးတော့ဖြေလိုက်တယ်။ဟုတ်ကဲ့ရှင့်ကျမကလေးချက်တဲ့သူပါဒီအလုပ်ကိုလုပ်နိုင်မယ်လို့ယုံကြည်တယ်။စိတ်လဲဝင်စားတဲ့အတွက်ဖုန်းဆက်လိုက်တာပါ။ဟုတ်ပါပြီ။မင်းကဒီအရင်ဘာအလုပ်လုပ်ဘူးလဲ။စာဆိုကအဲ့ဒီအမေကြောင့်မျက်နှာတစ်ချက်မဲ့သွားတယ်။စာဆိုကိုလာပြီးတော့အင်တာဗျူးကအရင်စားပြီ။အလုတ်ကကလေးချင်းဆိုတာသာသိတယ်။ဘယ်နေရာမှာလဲဘာလဲဆိုတာမှလည်းမသိဘဲနဲ့စာဆိုကသူ့မိကုံကိုအရင်မဖြေသေးဘဲနဲ့ကိုကအရင်ဆုံးပြန်ပြီးတော့ပြူလိုက်တယ်။ဟိုကျမဘယ်အရွယ်ကလေးတွေကိုထိန်းရမှာလဲရှင့်။မင်းဘယ်အသက်အရွယ်လဲဆိုတာကိုအရင်ပြောရင်ပို့အဆင်ပြေမယ်။ကျမတက္ကသိုလ်ကျောင်းသူပါ။အဝေးတဲ့နောက်ဆုံးနဲ့ဘာအလုပ်မှတော့မလုပ်ဘူးပါဘူး။ကျမအတွက်အလုပ်တစ်ခုလိုအပ်တဲ့အတွက်ကိုဖုန်းဆက်ပြီးတော့စုံစမ်းတာပါ။စာဆိုရဲ့စကားကြောင့်တစ်ဖက်ကအတန်ခဏတိတ်သွားတယ်။ပြီးမှစာဆိုကိုစကားပြန်ဆက်ပါတယ်။မင်းဒီအလုပ်ကိုတကယ်စိတ်ဝင်စားရလား။မင်းအလုပ်ရခဲ့ရင်ထိန်းရမယ့်ကလေးက3ယောက်ပါ။15တယောက်၊7နှစ်အရွယ်တယောက်၊3နှစ်အရွယ်တယောက်။ဘယ်လိုလဲ?အဆင်ပြေနိုင်ရဲ့လား?ဟုတ်ကဲ့။ကျမလုံးနိုင်မယ်ထင်ပါတယ်။ Okay ။အဲ့ဒါဆိုမင်းကိုတွေ့ကြတယ်။မင်းအခုကိုယ့်စီကိုလာပေးနိုင်မလား?ကိုယ်အခုအိမ်မှာရှိသေးရဲ့။စာဆိုကတစ်ဖက်ကစကားကြောင့်အားတက်သွားပြီးတော့ကောင်းတဆက်ဆက်ညင်းလိုက်တယ်။ဟုတ်ကဲ့ဟုတ်ကဲ့ရှင့်လာနိုင်ပါရဲ့။ကျမဘယ်ဟုလာခဲ့ရမလဲမသိဘူးရှင့်။လိပ်စာမှတ်လိုက်ပါ။အော်ဟုတ်ကဲ့ဟုတ်ကဲ့ခဏလေးပါနော်။စာဆိုကဖုန်းဆိုင်ပိုင်ရှင် NDGC ကစာရွက်နဲ့ပေါ်ပိန်ငါပြီးတော့မှဖုန်းကွက်ကိုပြန်ကောက်ကင်ပြီးရေးဖို့အသင့်ပြန်လိုက်တယ်။ဟုတ်ကဲ့ပြောပါရှင့်။စာဆိုကတစ်ဖက်ကရွတ်ပြတဲ့လိပ်စာတစ်ခုကိုအသေးအတန်လိုက်ပြီးတော့ရေးမှတ်ကကွန်ဖန်ပြန်လုပ်ရတယ်။ပြီးတဲ့နောက်မှာတော့တစ်ဖက်ကစာဆိုကိုဆက်ပြောလိမ့်တယ်။မင်းလာမယ်ဆိုရင်အခုလာခဲ့ပါအခုက10နာရီခွဲတော့ကိုစနစ်ခွဲလောက်ဆိုသွားစီရရှိရနော်မင်းစနစ်ခွဲမှာရောက်မယ်ဆိုရင်တော့မလာဖို့ပြောမလို့အမလီအလုပ်ရှင်ရဲ့ကြီးကျယ်လိုက်တာစာဆိုကမောင်မဟန်ပြလိုက်တဲ့တစ်ဖက်လူရဲ့စကားကိုခရရွတ်ပြန်ပြောလိုက်ပါတယ်ကျမလည်းရန်ကုန်မြို့ရင်းထဲကလူကြီးမင်းစီကိုလာမှာပါဘတ်စ်ကားနဲ့လာရတဲ့အတွက်ခရီးနည်းနည်းကြန့်ကြာပေမဲ့ကျမလူကြီးမင်းစီကိုစနစ်မထိုးခင်ရောက်မှာပါကောင်းပြီအဲ့ဒါဆိုမင်းလာခဲ့ပါဒါနဲ့မင်းနာမည်ကခင်စာဆိုပါဟုတ်ပြီတွေ့ရပါတော့တပတ်ကစာဆိုပြန်ပြောတော်မဆောင်ပဲဖုန်းချလို့သွားတယ်ကြီးကျယ်လိုက်တာစာဆိုကဖုန်းချလိုက်တာနဲ့အန်ဒီစုကဆက်စုလေးတယ်ဟဲ့စာဆိုဘာလဲလဲအဆင်ပြေလားစာဆိုကမျက်နှာကိုမအီမလဲမဲ့ပြရင်နဲ့ခေါင်းအသာရမ်းပြီးတော့နှစ်ရံတရွက်ကိုဖုန်းပိုးထုတ်ပေးလိုက်ပြီးတော့မှသိပါဦးအန်ဒီစုရဲ့အခုလူတွေ့တော့သွားရမယ်ဒါပေမဲ့ဟိုဘက်ကနည်းနည်းတော့ကြီးကျယ်မယ်ထင်တယ်အန်ဒီစုကစာဆိုရဲ့လက်ထဲကလိပ်စာဆိုင်ရွက်လေးကိုယူကြည့်ပြီးတော့ဖတ်ပြီးသွားတဲ့အခါ"အော်ကြီးကျယ်မှာပေါ့ဟဲ့နေတာကတထေးနေရလေ"ကဲကဲချိန်ထားရဲဆိုလဲသွားလေနောက်ကျနေအောင်မယ်"ဟုတ်ဟုတ်ဒါဆိုသမီးအိမ်ပြန်ပြီးတော့ပြင်ဆင်လာအောင်မယ်"စာဆိုကဖုန်းဆိုင်ရာအန်ဒီစုကိုနှုတ်ဆက်ပြီးအိမ်ကိုအပြေးပြန်လာရတယ်ပြီးရင်တော့အခန်းထဲတန်းဝင်ကအဝတ်ဗီဒီယိုလေးကိုဖွင့်ရတယ်"ဘာဝတ်ရင်ကောင်းမလဲ"လူတွေ့ view မှာမျိုးဆိုတော့ဘောင်းမရအဆင်မပြေပါဘူးစာဆိုကကိုအတွင်းနဲ့ကိုစီစဉ်ပြီးရင်းကြီးစင်းအောင်တရုတ်ပွင့်ရိုက်ဝမ်းဆက်အင်ကြီးနဲ့လုံချီကိုလဲဝစ်ပြီးတော့မျက်နှာကိုဂျိုရူခရင်ပတ်လေးကိုရိုက်လိုက်တယ်ခေါင်းကိုပြီးနဲ့တစ်ဆက်တစ်ချက်ဖေးတင်ပြီးတဲ့နောက်မှာနာရီလေးကိုကောက်ပတ်ပြီးတော့ပတ်ဆက်အိတ်ကိုလွှဲကအခန်းထဲကနေထွက်လာခဲ့တယ်ဟဲ့ဒါဘယ်တော့စာဆိုကအဲ့ဒီအတန်ကြောင့်လဲပြန်တစ်ချက်ကြည့်ပြီးတော့ခက်သွက်သွက်ဖြေပြီးအိမ်ပေါ်ကနေဆင်းလာခဲ့ပါတော့တယ်ကလေးချင်းအလုပ်သွားရှာမလို့ပြန်လာမှပဲပြောပြတော့မယ်ကျမသွားပြီအန်တီလေး
Sasuwa lente go, katuda tolabio, pesca gego shalagayaro re, gangaunebe piwame, Sasu yayotime, Sasu simega, metain saibi, a de gabo delayare, Nayalo kodakoma went tying up, Dinima sendibo sudare, Babe pipi, Sasu alo de kuyabo suram, pimanilu and lavide, Ulisoye ema, caniaraule, Anna lavavi, Dazamo good and I net when we lean it. Sasua, Zhao Se Zhao Jun Dwabi Me, Alo Yama Pyame Sure Adri Pyan Wen Lare Eka, Laga, the man Daga Biya Lu Ko Beliu Pine Lai Dore, Daga Taga, Juyene Pwen Labi, Andi Zidi Yau Ga, Nui Tui Yuniza, Abyo Duku Pyong Pya Bi, the man Daga O, Do Pwen Biyo, Do Pwen Lai Dain. Wen Lava Gwe, Galima, Ken Sasula, Ho Bari She, Lava, Ene Udawa. And did you hear Poy Mudan say to him, Nenero Ashi Dwabi, Gali Atango Bio, and did you and Algani, K. Winbio, and did you know Yare Supama, when Tyler Barry? Canalino, the me, Galero appeared Tralavali me. Sasua, Gound the Tet Sapia Bianama, and did ya, and now tell when Dore, Agan Zerima, the Alte Zenigate Sasua, Shinko Silo Shazone, Yellow Atakazami Lady. อีสิมวยเปียเนเอเกอะซาซูอะตั่วจ่ออะยังคันนาลาบาริงเอเยเดกอเรชั่นอะซาซูจีบุเรนักงานซายุชินีเดอะกอนโดไดคันนี่เยตะเยคันนาเรอะตวนเปียเมียวผิดเดอะลอนจีมาเรนักงานแกทีวีจีอะเต็มไมตาเวแอมพลิฟายเออร์วูฟเฟอร์เรซีเวอร์นี่อะซวนโกไมนี่เยดิโลเนียเมียวมาชุชินกากางกางตะกาจีปิยอคอฟฟี่กางกางตะขั่วตองไลยายินอเต็กกูกางมาเวลุเสกูยินจีมีเย นุ้ยทวินยิงจันเนี่ยเอ็ดคู่เยอะยาต่างกูซาซูเดชามาตีไปไหมที่เอลียาโร่ห้องสุ่ยห้องแม่เพื่อเด็กเมียเข็นซาซูเนาะที่ชาชาเนี่ยเจ้าตาวปีพยอนี่เดล่าเทียนเอาแต่อ๋อสาวชีเอเดนจ่ายอะไรเอ็งค่ะซาซูว่าเอเดนเจ้าเมย์ลูลูเชนาบิโอทายาการีทายาบีกางจะเชนยูบิโอโอเควะเช่จะมาเข็นซาซูว่า สาสัวกูกูไม่เสร็จไปเปียโนกะลีรูอภิโลเชียร์เอเดนเชียวจีมีตัวเอกะงี้กันเนี่ยเพื่อตัวมีเองเชียงจีเรียนได้อภิยังกูและเข้าไปอ่ะจะมามีอภิยาสูสูกูเวทาร์เอกะลีรูอภิยาโยเชียนเมนดาอลาอย่างแค่ยาลาบารีไทม์มาเข็นสาสัวกูนั่นไม่อะโมเทคเอามากะลีรีเอเอพีตัวตัวกูตัวไม่เสียเนี่ยเชยเชยทำไปอ่ะสาสัวโอเคแค่ตัวเดชจีเองไปรอมาจังจะเชียวให้ไปอ่ะ แม่ตั้งแต่จังตัวเจ้าเวชีเดียสุรแม่เนี่ยที่ลูกกูอยากเองที่ลูกบอกมาจ้าเวนเจนายบ้างมั้งล่ะสุรุราโรกะลีรีเอจ้าเวอไม่นายบ้างมั้งล่ะจะมาจ้าเวนอยู่ในเมลุเทนท้าบาร์เองที่กะลีเนี่ยเป็นตัวเบียจะมาเบิกะเป็นลูกแม่จ้าเวนอยู่ไปยามเลยสุราโกโมเทคังเปียเปียไปบ้างล่ะโอ้จะมาเลยจะมาเบิกะจ้าเวนอยู่ไหนจ้าเวนไม่อยู่ไหนอยู่เพียวว่ามาโมลูบ้า สาสัวเลยเปียเปียตาตาเวตัวมีไรจะเอ็งเขาตัวเลยสาสัวยังมีอะไรด้วยการที่จะเสพยาเพียบเองไม่เอาฟงเนี่ยมาเปียวท่าตัวเลยเมนเทียมากะลีต้องยาจีมาเซนจะมาตัวเราได้เปียวเปียวเสียไม่ใช่หรอน้าเลยเรื่อยๆยาวไปสุดหรอเมนเปิดการลูกเปียมาตัวเปียนตัวยังไล่ไปไหมเต้นจอยมันเต้นจอยส่งเพียบไปจะเล่าไปบอกแล้วกังวันจารอไอเอลวีซีจะได้เงี้ยเลี้ยเราไม่จูไม่เอ็ดจีก้าจ้าวยารอ ที่กลิ่นเรื่อยสาระเต่าด่าพี่อ๋อเปลี่ยนตัวยังไล่ไปบุบบ่กลิ่นเรื่อยสุราพี่ว่าราตาเลยละที่แกนั้นจะรอแค่เคเรคุณน่าพี่ว่าไม่เห็นที่ก้าจ้าวยารอ
没得老文别比说，格里东样也傻傻呀呀来用张文又不一样嘛，不露嘞。格里罗皮皮这图啊，是刚别话咯，因为张皮图皮这，啥时候着着这个啥老哥，老奶奶老天呢，老老些嘛，张真呢些，外面亚的也啥时候啊，哥们你刚刚嘛来老家奶奶嘛好地方，哥们你嘛老家是用喏。为了买这口粮呢，代表要老么偏方 ？D W 嘛 ，D C D F G 啥的片，阿丽丽也是的呀，讲啥时候转等到中午了，格里天老白偏老年人，比如啥时候啊，格里瑞乌嘞，波拉路帮等下啦，小脑这比如吃着大酱，阿生下罗变内麻人，大家莫哥哥哥阿妈看来找人。好个，怎么提老狗老奶奶了，兄弟把嘞？怎么格里瑞乌嘞吃着把嘞？搞没嘞？没啊，张家罗为的没得着啦。那不要，把他那里这地嘞。好个，张家罗为的嘛，书包被人就查完嘞。这查把他那么罗没得包。张家嘞为的没说罗，这楼压根没说嘞，身体完嘞。怎么阿转爸妈个弟弟也没信来毛？啥时候啊？谁家阿刚面霜变皮来这爱看？对哇，阿表的车内刚设备哦。刚没嘞？这所以没有 biography 里有表表被来么啦？好个。怎么嘛，米巴里没洗到包？米巴里没洗到人那白嘛？米也毛撇着，怎么屋里是嘛泥巴嘞？屋里也没嘛？怎么路一过车呀，一过是嘛？刚送在快嘛嘞？怎么屋里还落 taxi 毛嘛嘞？怎么屋里没打住嘞？住住那样咯？第一道嘛，西瓜也得么搞熟咯？阿老老陈嘞，谁来洗呀嘞？怎么问问你呀？没打住包，带他的苦劳奔波来买了成了？怎么过么太康是嘛？老晓得吧？怎么找我这老板嘞？好吧喂，打手压吧喂，没有三只拉看见没？格里人来身边没？没着来身边没？算了，刚中包。第三看只拉着，拉手得得背没？而且身边人说嘛，是表了不？不露嘞，没露那样啦。啥时候啊？三看来这手格里呀，还让我问他多压喂撇着？把喂撇撇，啊，可以这苦啊，来天要拉喂么？没露多熬，没呀，喷手这不落露完了没？哎，拉张么？刚我念比哟。谁查吧？顾某退考，怎么老奶奶没了用几把嘞 ？OK， 阿拉说我们那片傻逼哦，老生老哑逼，每夜老钱啊，过哪一年年里里哪一天，这旮旯里啊咯，瑞章被爷骗你的转，格里瑞又张不张走咯，老是也没落地哦。老老些嘛，格里瑞啊变短了的，那片嘛呗，每年没啥逼呀不 ？OK 吧些，我那片过哪一年要怎么拿给爸妈？高明，给过来多些是的也是咯，我那片嘛注意不？啥时候啊？来地抓呗，买点茶杯哦，扛着菜肉呗。好个，阿拉叔怎么多来包没？搞嘛呗？那天老爷看在，没人没帮着呢，张大哥里就拉给呗喏。好个，啥时候啊？都有弄设备，古巴大哥这刚换杯哦，变出拉给老人。阿三看来杯没嘞，搂着口亚杯撇着耳朵，阿让我进来表示亚包人。看弟弟呢，你这的格里罗阿皮呀，啥时候趁的路，阿等姐姐们好点耳朵，啥时候趁他来呢？奶奶若乖多话人，不要这些车身上没多少个，格里里也没掌握完撇着。莫提个，今天好干嘛哩？拉面熟了，都买老爷家有地在那张，阿老公你话困有差别，都买我哩拉面撇着。今天嘛，格里天拉面熟了一张，炸呀、烧呢，莫连路表面差别大王，差别面都要熟了啊。对比要来点看不么样吧？咱们买来么真奶油，格里东要也找位伢，也么真鸡巴人。这个李瑞哥，基础呢他给伢拿个，对比要新的菜呀吧？基础啊，哎呀，吃表姨阿龙哥找位有差那么，格里也为要为啥吧？吃了伢人说呢？基础嘞，给一个差不嘛撇渣渣，对哇？格里天的要吃比要靠阿拉撇着。呸，妈呢？莫林里呀，都也帮帮我，我们那边产品哟，都有弄啥的爱看。都话追你让人也不要，毛奶奶也是变不怕了哟，少怕了人呢。毛奶奶咪咪嘞，陪的咪哩啊，你那得多带皮皮啦，不对哦。他说苦多了，别人皮皮呢就 breakfast 啥么？他咪妈妈呢哥哥多啊弄多，皮皮啊 breakfast 啥不少你也留多表。好个，这是牙膏呢，都也他咪爱哩呀。都是讲哦，这对没得哪场别扰，红薯都帮我的生啊，那皮皮够稳多人。对哇，今年耍的车标比较，今年路呢有多部车嘛？本地人家路那有的车辆子的爱看，现在日子俺们那个娘表里人，然后刚买了两台车没？对哇，这刚换回来的爱看嘛咯？对嘛个？对，表的可能弄啥的？毛呢嘛，够没得看？
tuh ye pekau muzak tu ah, ini awal lari tu mau nyombia biar supaya mah wenchang kalah deh. Kencang susur emegali ya, tetet cecuan eh, alu cawen si mepongsan nyuluro yusa bari, tetam mule tu ah, asal tu bone alu kenap jadi. Me prefer salah lah, okay salah bari, lunch atau lunch me buka bari she. Oh, dia usah cuma ye mepongsan eh jang tak kepa, lulu me me cuma me tu lese lah bari. Tushio can be a getio jubio, silaiding. Now ne meant me boo shumalabane, Timavesava. Men in a calerio where a tigaka you say beboba. Hoke, say taba. Pepe, prefer saluyabi. That's what Shanazado, Caleria, who is Satania. A pio si to labio, Donyota, de to laza be an out, Kinsaso mine a car, Daya, Shawni, Molino, Donyasaloa, Athani, take on be, Tomao, a gay catagone, Motega, Galito yone, Tomasa, and you, Dijanazo, where tea if your net, Supama, let by Tantinis de Mabe, Kinsasoa, Tomaya Saleta, Hello Kitty Elio, Bema to be your, Supama, Target like be your, Abio de Kurine, Galizio, do be your. Hi, Galito. Mama, Maulido and Yamalido, Tainbi Meduba, Mama Name Kinsasuba. Tainbi out, the Mirua Sonidola. The Mizi Daya, Zitit Puzare Sagaza, Dua, Kinsasu Anna Dwaraza, Daya Sobio, Lanhalite at Timabe, Kinsasua, a Piumapian Aline. Shavare, Gomotegao, Yamalido ne, Tama Mahini de Luba, Tama Tawin Ziazibame. Gami, Ge, Akuro, Breakfast Dwasayao, Mamma de Kare Winsala Kinsasu. Kelirin dan mesti sepiyanglo. Ke, Daya, Shawni, Mole, Tome. Tuah kelir tu yang aku suka labi yo. Tanya rone awen kiri. Kenapa soalnya tu nak kani lay labi yo? Tanya rone awen lari ekang tuah. Tanya kau mau awen tanya. Kenapa soalnya tanya lay deh? Ke, taruh temiru. Tuah ro pepe lalu tuan ini cima. Taruh temiru tanya bo diulara. Hmm, miru ema pasu le siapa? Tu malu, tu miru macamu. Mole ya sekarang tua, Kinsasu anak tua ini. Mimi mole, ayo mampir awali. Pasu awak ada jibi, tapi ada miru ada kampu si jana. Di mama ada miru ni sahu lalai. Di lama suwa uno, tapi macai bu. Tua nenek li su dulu li pelai je aka. Mole li ya sekarang hanye, nak li su biar mai lu kau gambi tahu ni lay paro ni. Ke, alam okey no, jadi breakfast saja lo. Sa Kinsasu, okay. Mamo ye. Jiu zidu lah ome. Kaliri tempo di temili le yau labi suro. Jiu isi zewe lu yabi. Hobi hobi jiu. Tua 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 isi be. Kek kaliri pasu zidu lah ome. Mama o masuwa o no. Kek temili ye. Jiu ne jalama be sekarip biasa abo. Tua bi no. Oke jiu. Jiu ah lusi lusi ne tua tua li dago. Nasi dazu ngaji ni le tu mago tua be. Timi tahu cang biasa biasa. Di ema jitua eno tenli, enye sasa ayayao tawen yutare. Go ngegerea jitua go ne tutu ni ya suro, tuwa go mi da zulu pianebi. Goa ema amyemishi u suro, keliri dwe sima chao, da zangmo mingi yusai biwa. Tu ne mea da ya le, ala gao liya, len yao ni, da mingi ya me mo le ne. Di ne min sa lo ya me alo ga, san ne kwe ma, da ya go mi da tenan toa me, ara me lai bubi lai. Being Xiao Ni Ne Molino Popu be like. Nana Equian Dodgeo be like. Lo at this is a gao. Jito meo to be lame. Hope you know. Hoke ho. Kinsasu ye, sep yo mezaga, dan doabi yo. Do phong up ni laring. Motin ya. Gomania lare, phong pia dazang, a pian bago trapi yo phong pio aring. Hello? Go do, pio. Ah, do kawe. Deep our supply to doabi ten eh. Okay, okay. Jono kube lagame. Canalisa. Kau ni mah kau ni nenek si ni ane, tua, cecah me tua ramah siapa ni? Mau jaya, lebur cecah kau mau tulai ye ne? Jangan orang ne op jangan lapir yo. Kita ya, pepe elok tua ramah. Elok kita ada ku bolo, macam mana tua mah demi? Demi o kencan so ne thagai ye no? Demi a ji zong no demi? Lima ba, di mama biar aku nata, hobi lah. Pepe si cah mana? Mujanya, demi dia kau ni ubah biro, demi dia siapa kita dalam ni terkha, demi dia supaya mana nali ni kau ni biari, okay, jadi si cawe, demi dia kita dia kau ni ubah jadi, terus dong yang aku sangat bi, wajah wajah lo bi bo, kau ni tengok aku, dong yang lama mana ni jawa, kau ni yang kena jadi aku, tu nali bi lo jawa ni, mungkin ni dah ni dia kau ni dia, payu jadi,
Pagin yet you say mum yoga, loads a to the bar, eh? Do my load of panemo, tito yago, nigga, sunshine, I make glating or coar away setting. Glating up, may map any yamo, a mute the mini yalo, windows in it, bobby or lemakan up yelling me, does only glirigo table, do art data sees it you set her up setting. Kinsazoaro, say she be glito yago, day unbound I may look tea bar, eh? ตัวกะลีริโกซ้อมมาไปแล้วมาเคนซาโซบักก็เล่ไปแล้วมายาดีเองเคนซาโซไม่โอ้เสิทาไปยาสิเนาะจี้ชัวแล้วซี้ตัวราจามาตะมีจีเนี่ยตะมีเงินโอ้ไม่เกยุใส่ปาตะต้าโอ้ทะเมนซาเจ๋งยาวเองทะเมนติชาจุยเนาะตัวหอดิบัดดิเปรอมมาไม่ซาโอ้กูอลุบ่มากิซาบ่ลุตัวมาเมเนกะลีริเวไอ้มาจั่นแกมาเสิทาวากูโมไถกังอะกูต้อเสียชีดาตาเสิเผี่ยวๆตัวบาจะมาอะเส้นเตียงลุ้นไหนมาเร ဟုတ်ပြီခင်စားစို့ thank you မိုးထိတ်ကကိုယ်ခန်းထဲကိုဝင်ပြီးတော့အဝတ်အစားတွေကိုလဲပြီးတော့စားရက်ဆန်တဲ့နေကိုယူကပြန်ထွက်လာတဲ့အခါမှာတုံယောက်ကတီဗီရလာတဲ့ကတ်တုန်ကိုထိုင်ကြည့်နေကြပြီဖြစ်တယ်သူကကားတော့ကိုဆွဲယူရင်းနဲ့ကဲတာယာရှောင်းနီမိုးလင်းဖေဖေသွားပြီနော်လိမ်မာကြနော်ဟုတ်ကဲ့ကဲခင်စားစို့စိတ်ချမယ်နော်စိတ်ချပါကျမကိုယုံကြည်ပါတာယာရှောင်းနီမိုးလင်းနဲ့ကျမခဏနေလို့ရှိရင်
lay bull like bame. Okay, Talakadi bini, you know, the sovau, say talo yala me tenabe, Motega, Kensaso yet lago, Galirigo, Jonesiso, Akebio, Gomanio Tala Gerori, Tabi me, Galirine, a saint divamalas, raise it out, though art now sent a dente shinny gave on eh? ကိုမိုးထိတ်ကောင်ထွက်သွားပြီးတဲ့အခါစာစုကအေကန်နီယာစုပါပေါ်မှာတုံယောက်တန်းစီစီရီထိုင်နေတဲ့မောင်နှမကိုလမ်းကြည့်ရင်းနဲ့ဘလို့ထိုင်ရမလဲဆိုတာစဉ်းစားလိုက်တဲ့ကလေးတုံယောက်စလုံးကဖြူဖြူတန်းတန်းလေးတွေနဲ့နိုင်ငံသားကလေးလေးတွေလိုပါပဲအချို့သဖြင့်မေမိုးလင်းဆိုတဲ့ကောင်မလေးကချစ်ဖို့အကောင်ဆုံးပဲဖြစ်တဲ့အငယ်ဆုံးလေးပါစပင်အိုးအိုးလေးတွေကိုထိတ်မှာစက်တောင်စီစီထားလိုက်ပြီးတော့မ
สาสัวคลิรินาเอาตัวไล่ไปรอปัจจุบันเราจะมาจากอาจิมาตายายไปอ่ะสุภาพมาเวนทันไปรอตายาแม่แม่สกาเปียวจำมาละตายาก็ต้องการจะอะไรเปลี่ยนมาบ่สาสัวยังสกาจำตายาก็สาสัวยังไปกูมีน่าเลยลาไปรอปะคงจะเช็ดตัวเปล่ากันแม่เนี่ยสกาไม่เปียวจริงแต่มีการต้องการใจเด้อืมตายาโรปังยาตียาแค่ไม่ปองไหมจะไปไหมที่ต้องยาวเนี่ยสาสัวเส้นที่มาเพียงไหม แล้วจะเนี่ยสาสัวก็ที่เคจิมาแล้วเมียจะน่าบ้างก็เว้นเวลีชีโร่เอโอเทอร์เบนายเอ้อุลีไม่มาจิมาเสียใจเจ้าเวชีบัวร์ลูลาบีเสียใจสาสัวที่เกลี้ยรีเนโอเคบุพิวฮาร์ร์เคียมาเสียใจเกลี้ยใจเอ็มมาชีเต้าเชนเอชีแคบีงี้มาลีโมเลียมาปีกลาปีกลาอัตตันลีเน่สาสัวเอ้ยลูแลมจอร์เอ็กาสาสัวดังเอ้าอัตตันตัวเองเกลี้ยรีอาสกัดจะตาเวลาใช้นาลามาวิเคราะห์ที่เกี่ยมาสาสัวปัจจัยก็ลูกคะแนนทัวตัวเองเกลี้ยใจเอ็มมาลูมาคอยอ
လိုက်တယ်ပြီးတော့မိုးလင်းလေးကိုရေးတိုက်လိုက်တယ်ဝါပြီလားမိုးလင်းလေးထပ်ပြီးတော့ရေးယူလာပြရအောင်မလားတော်ပြီ thank you ချက်စီယာမျက်နှာလေးကိုမဲ့ရွက်ပြီးတော့ပြောလိုက်တာလေးကြောင့်စာဆိုရဲ့စိတ်ထဲမှာရည်ကြင်ကြင်ဖြစ်သွားတယ်ဒီကလေးတွေစာဆိုကိုဘာလို့ဝဲခမ်းမလုပ်တာလဲစာဆိုကသူတို့လေးတွေကိုထိန်းဖို့လာတဲ့ကလေးထိန်းပဲဖြစ်တယ်ကလေးထိန်းဆိုတာခရင်ရင်တွေ့ရရင်တော့သူတို့ပတ်စံပေးခိုင်းမဲ့အခိုင်းစီပဲလေဒီကလေးတွေကဘာလို့စာဆိုကိုမကြည့်တဲ့သဘောတွေစောင့်နေရတာလဲအဲ့ဒီအချိန်မှာပဲဘဲလ်တန်ကြားလိုက်တယ်ဟာဖွားချုပ်ပြန်လာပြီကလေးထိန်းအမတကားသောဖွင့်စမ်းပါအော်အေးစာဆိုကတကားဖွင့်ပေးပြီးကြီးချိုရဲ့ဈေးချင်းကိုဆွဲယူပြီးတော့ကြီးချိုနဲ့အတူနောက်ဖေးကစ်ချင်းထဲကိုဝင်လာခဲ့တယ်။အိမ်မှာလည်းဒီကလေးတွေအပြင်ကြီးချိုရှိလို့တော်သေးတယ်။ကြီးချိုဆိုတဲ့အင်တော်ထင်းအန်တီကြီးကမျက်နှာချိုပြီးတော့ချက်စီယာကောင်းသူဖြစ်တယ်။စာဆိုကိုလည်းစာနာနားလည်ပေးရှာတယ်။တမီးလေးကလေးတွေနဲ့အဆင်ပြေရဲ့လား။ဟုတ်ကဲ့ပြေတော့ပြေပါရဲ့ကြီးချို။တာယာနဲ့မိုးလင်းကမိန်းကလေးဆိုတော့နည်းနည်းကြည်ကြတယ်။ရောင်နေရတော့အေးတယ်။တနေ့တနေ့ပကြီးဆွဲလိုက်စာအုပ်ဖတ်လိုက်နဲ့ခက်အေးပဲကြီးချိုလည်းသမီးလေးရောက်လာမှပဲစိတ်အနာရတော့တယ်သမီးလေးကဒီနေ့မှအလုပ်ဝင်နေဆိုပေမဲ့ကြီးချိုစိတ်ထဲမှာသမီးကိုအယမ်းခင်တယ်
तमी असम पीरा शिले प्यो नो कलेरी ने आ असामोलो सही निरा वा शेन द्वारा ने कलेरी आ तमी नावे क्या जामा हो क्या चीचो सासो आ चीचो ये सकारी को ना ठाउं या सही ठे मावलो मामा आउ नाइने मे को ठो मे दे द्वारे ठावे मे ले ठी मे को आ मे ते ने लो सासो ठे ने चीचो थ्रू लेरी ये मे या ओ सासो ये मे जाओ चीचो आ ट्रे तो तो लो सेंसा भी रो मा खाना ना अप्यो ने प्यान पी रे तरू मिया नाइन जा माली ओ तने तमी सने खोए टायाली ओ चावलाई पु आओ मामला टायाली ओ ये चुकाई नॉली अरे कली मा ये चुते चारा जो लो खाई था माली तमे रगा जगा लोए रामे दिया मो सासु आ फामा सम अप्यो भी डोबे टायाओ ये चुबु तो खोबी अबे सांपान्या असा सीजन बेठा लाई जे सासु ये सीजन मु काउना जाओ टायागा มูดีเดียมเนี่ยนาลีมาสู้ตะเล่าลีพยองอาราวมเนาะเส้นอ้อพี่มาบ้าลุยองจีทาไลปังเองทีนี้คลีรุยเอพี่อะก็มันยังสู้สู้เปลี่ยนอาราจังสู้สู้เอ็มมาสู้สู้เปลี่ยนอาเกโรเองนี่เลยไปหมดเบสก้าช่างช่างชิชิโมตีพี่อ้อเสียงมาลุมมาไม่ใช่ยาเบเน่เอ็งอ้อตะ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 เปลี่ยนอาราเวเส้นตีลาวีเพื่อเองสู้สู้เอ็งเชื่อเอี่ยงมาโรเชื่อทาร์เรียมามินิสโลนี่เยเลวจุยาร์เอค่ะ ผมเชื่อยาวในวิสระตบเบาๆเดย์ซาโซ่เล่าเรื่องนี้สระตุมาตีเดียวตัวพี่เองตาพี่เจนยาพี่เจนเนี่ยพอสิพอสิพี่นี่มาจดีรามุตัวบ้ามาไม่เจอเกล้าพี่เจนซาโซ่ว่าปะเขาจะเช็คกับตาจอมไปรอเอ็งเนี่ยวันละเรื่องเขาอันที่ลีเนี่ยสกับพี่นี่เนี่ยผมเชื่อจุยยาเองฮะทีนี้เดย์โซ่มาลาซาโซ่เขาเจอันที่ลีทีนี้เกลี่ยพี่อาโซ่พี่อ้อพี่ยาวลุลีเฮ้ผมเชื่อเป็นว่ายาวนี่แหละตามามีมันนี่เนี่ย ละงานเนี่ยเปลี่ยนอะไรแกอันที่เลยฉันเอาซาซูขนาดขอตัวแม่เนาะเปลี่ยนละปูว่าไหมขอตัวมองพงษ์เฉยขอตัวซาซูว่าพงษ์เฉยสูบปงนี่เรียนยานาจ้าตัวเนี่ยจะดูแลลากันเองกาบอกมาซาซูสกัดจะเข้ามาแบบเดียวไปเอียบก็มองชาลากันเลยแกมองบอกยาวตัวมาตัวเขาจะเลี้ยจะคู่บอกเวนทันบีสกัดซาลาเพื่อเองกูบาลุมาเปลี่ยนอะไรซาซู อ๋องานมาเปลี่ยวสุดละเนเน่มามาดูยาพงษ์เชยน้าพี่รอที่เล่าเนี่ยเส้นพี่บาร์เลยป้าเส้นพี่อะไรซะซูไม่บอกว่ากูเนเน่รอเปลี่ยวแต่หน้าวะไม่มาบาร์มีอาแค่แค่ชินิโลเล่าจังเว้เล่าเนี่ยอะไรกูรู้อยู่เลยอะซาเดเน่อยู่เลยกว่าซะซูว่าเปลี่ยวเนี่ยส่วนเลยเปลี่ยวไรไปพงษ์เชยว่างี้ตาจีไรเจ้เนี่ยแค่ซาเจดิโอ้งานน่าเลยบาร์เลยจะไปไหมเปลี่ยวยาวเนเน่งาป้ามาใส่ดีรำหอบุพงษ์เชย เนี่ยจะการอ่ะงานรู้อยู่เลยอะซาเตียไม่เอชเวลีบ้าจะไปแม่งงานมาหรอง่าแค่แค่เนี้ยงางาบอกว่างาตีเอป้ามันมาสั่งจะทำมาเปลี่ยวบ้านเลยฮะงานนี่ก็เป็นเราเชื่อใจส่วนตีเนี่ยพงษ์เชียร์แต่งงาแค่ซาเจอร์เนี่ยเป็นเนี่ยตัวเองค่ะซาโซเนี่ยเราอ่านาตัวเองจะเกี่ยวซาโซเลยตัวเชื่อใจอยู่น้ำมันเลยรู้มาหอบบ้างตัวซาโซเป็นเราชีวิตเปลี่ยวเชื่อใจส่วนตีไปแม่ซาโซเลยตีมาเปลี่ยวอ่ะเลยเปลี่ยวป้ามันมาจงเปลี่ยนไหน
ာလဲပေးလိုက်တော့ငါအလုံးလုံးနေရဘာမှကုန်တိတ်ခါကြစီရမရှိဘူးလင်းစိတ်မပူပါနဲ့ဟွန်းစာဆိုရဲ့ကိုတို့တယောက်စိတ်ကိုတယောက်သိနေရတဲ့ဘာလို့မနီးစက်ကြတာလဲဖုန်ရှင်ရဲ့နန်းနေနေတဲ့စကားအတိတ်ပဲကိုနားလေသဘောပေါက်ပြီးတော့ခံစားပေးနိုင်တဲ့စာဆိုကကိုဘွားကိုလည်းဝန်းနေသွားတယ်ဖြစ်နိုင်ရင်ဖုန်းရှင်နဲ့ခက်ဝေးမှနေခြင်းပေမဲ့လည်းဖုန်းရှင်နဲ့ခက်ဝေးမှနေဖို့ကအဆင်မပြေဘူးဖြစ်နေတယ်။တန်ရောစင်ကျိုးကိုဖုန်းရှင်နဲ့ဖျက်ချင်တာဖြစ်ပါတယ်။နင်နဲ့ငါတငယ်ချင်းနေအခြေအနေထက်မပိုသင့်ပါဘူးဖုန်းရှင်ရဲ့။ငါမှနင်လိုချင်တဲ့အဖြစ်ပေးနိုင်ဖို့အခြေအနေမရှိဘူး။ငါ့ကိုမေးလိုက်ပါလားဟာ။မပြောနဲ့မပြောနဲ့နင်အဲ့ဒီစကားကိုမပြောစမ်းပါနဲ့ဟာ။ဆက်ဆိုနင်ကဘာဖြစ်နေလို့လဲ။ငါ့ကိုဘာမို့လို့လဲ။နင်ကိုငါပြောပြီးသားဆက်ဆိုနေငါ့ကိုတသက်လုံးအပြည့်မပေးလဲရတယ်။ငါနင့်ဘေးနားမှာနင့်ကိုအမြဲတမ်းချက်နေမှာ။ငါ့ကိုမေးလိုက်တော့ဆိုပြီးတော့မပြောနဲ့။ငါလုံးဝမခံစားနိုင်ဘူး။ထားလိုက်ပါဟာ။ငါဒီเจ้าနေကိုမဆွေးနေကြအောင်။နင်အိမ်ဝင်လာတာဘာကိစ္စရှိလို့လဲ။စာဆိုကစကားလမ်းလွှဲလိုက်တဲ့အခါသူစိတ်ရှုပ်သွားသလိုချက်ကနေဆုတ်သက်လိုက်ပြီးတော့စာဆိုမေးတာကိုပြန်ဖြေလိုက်တယ်။ကိုခီးသွားမလို့အဲ့ဒါလာပြောတာ။ဒီရောက်တော့လုံးဝကိုရင်မောသွားတာ။စာဆိုအိမ်တအိမ်မှာကလေးချင်းလုံနေရဲ့ဆို။ဟုတ်တယ်ဖုန်းရှင်ငါကလေးချင်းအလုပ်လုပ်နေတယ်။အာအဲ့ဒီလောက်ကနင့်အထွက်ဂုံငယ်စီနိုင်တယ်လေစာဆို။နင့်ထက်ပြီးတော့မစင်းစားတော့ဘူးလား။အလုပ်ဟုသမျှဂုံရှိစွာဆိုတဲ့စကားရှိတယ်ဖုန်းရှင်။ငါဂုံမငယ်ပါဘူး။ရိုးသားပြီးတော့တမအာဇီဝကြတဲ့ဘယ်အလုပ်မဆိုဂုံငယ်ရယ်ဆိုတာမရှိဘူး။
ซาซูตัวมันไอโน่สุดเลยแต่บอลเนี่ยประคองตรงจากไปอ๋อกูมาเปลี่ยวไปกูไม่ใช่บ้าอู้ฟูซาซูลูลูกเด็กเอ็มมาไปดูสิเลยคลีต้องอยากกูเทียร์เลยงาลูกเทียร์นายดูฟอร์คลีรีพี่อ่ะเอเลสโตรนิกก็มันจะคุมมาลูกเด็กคลีรีไม่อยากรอไม่ใช่อู้งาตัวรูปพี่ลูกตัวนี้เด็กใช่ไหมคลีรีอยากจ้างวันอยู่ช้าเลยเอ็มมาดูอีเดียวเลยสิเลยมาดีจริงเลยมาดีจริงเอาไว้กูอ่ะคลีเทียร์มา ขอแต่ในเอ็ดดูซาซูยังเอ็นจีสาวลาสเวโรเงาจีไลเจเอค่ะซึ่งสิ่งที่มีเงี้ยเลี้ยวดูแลยาโรเอ๋อตัววารีหืมโมลินเลียที่อยู่ประตูนั่นลาลาเลยซาซูว่าโมลินเลียเป็นคนกันไปอ๋อเข้ากันเลยจีโมลินเลียแต่มีประตูเลี้ยวยังเนี่ยเลยเพื่อนนั่นลาลาเลยโฮมาเพื่อนมีอ่ะกลิ่นเทียมมาอุดรูปีลาลาซาซูว่าโมลินเลียอยู่ที่ปุยปีอ๋อแล้วจีไลเจเอค่ะชาวนิวและสเวบีและชาวลาเร่กูโมทิคาอุดรยาเร่ ปีโอจะเสียใจมากเว้ยคิวน่าจะมีตัวรักอ่ะที่รู้เช่นนี้เองการลามยูวิสุเอไอเอ็กแกมบ่าวบ่มาไม่ต้องสู้สูญเพื่อช่วยนิยามตัวคุโรคลิมิมาบ่าวเว้ยคลิริโกอพอบิวชาวนิยาวเพียจิงกูโมทิคังว่าที่ยังเงี้ยลีเน่คลิโตยังอพยพชาวนิยาวเลยเอออย่างเร่ปีโอซาซูตีเจนิยาก้าคลิริเอเมียไปยาวนิโรเลยเคนซาซูแกมบ่าวลาลา กูโมทิคังว่าเพียงทุกคนเนี่ยโน้ตเสียเอ็กซ์ซาซูว่าโมลินลี่อยู่ที่ท้ายการนี้อากูเปลี่ยนชาบิโอโน้ตสไลด์เองโอเคแต่เงี้ยจะเนี่ยโมลาซาลาวะกูโมทิคังว่าโมลินลี่โมลาจุยาละเข้าปะโมลินลี่เอียแกนตัวจะมาเรียนเพียงนี้รู้ไรบุปผาละเข้าละโมลินลี่เอียเอาละจะนำมาเอาเปลี่ยวบ่เปลี่ยวเอ็นนี่เลยเดียวไรบุปผาเลยก็เลยจะมาเนี่ยมาตัวจะมาอูมีว่าเพื่อนเนี่ยไปตัวจะนะน้องเป๋ ฮ่าเข้าด่าบอกว่าเพื่อนตมีเลียเพื่อนเนี่ยไปตัวมาบอกแกตาเนี่ยตมีตัวจ้าสุเขียนจ้าสุตัวรู้ไหมเนาะฮู้บ้ากันไม่สวยตัวไรเปล่าไหมซาสุว่ากูโมทิคเอาเงี้ยฮู้บ้ากันไม่สวยสุรมาพงเชียวตัวรู้เนี่ยไม่เสียไปบทเรียนเลยจำไม่แม่เลยไม่เสียไปบทเชียไม่ใช่รอบ้างซาสุไปยากลีเอพี่ยาช่วยตัวไปเพื่อนซาสุว่าพงเชียวตาเลจิไลเด็กเขาพงเชียสาสุไม่ไม่ต้องใส่จีนเนี่ยยังวันนี้เนี่ยเชิญสายยังเลย อะไรงาเล่าเรื่องนี้เองอะคลิริลี่แล้วที่เอาการอีมาจังแก่เลยใช่ไหมงาที่บ้านเลยซาซูเนี่ยฉันจะเว้นจีเรียนเป็นคลิริสุระงาคุ้มมาเป็นเมียน้อยคลิริลี่พี่อะตีนูพี่อะช่วยเนาะคลิริลี่รู้ดามเชียงจำเป็นเด็กอะฉันพี่อะต้องมาเดินสักกันแล้วอ่ะจ้ะซาซูว่าท้องเนี่ยโดนตาช่วยตัวไปไหมซาซูว่าตัวป้ามาฮัลโหลคุ้มมาที่เขาจะมาเขียนซาซูว่าตัวอะไรเอ็ดแดนเจ้าที่คะแนนรอบเชียร์ตัวอะไร พยาพยาเอ็มมาบ้านยาพี่ลูเลยโมเทก้าสู้ยิ้มว่าไงได้กูสั่งจะลาไปอ๋อชัดเจนสู้จะเล่นกูไม่มีเองพี่ลูเคนซาโซ่พี่ลูเลยกลีบมาพี่ลูเลยอ๋อพามันพี่บ่าวสู้ยิ้มมาเนี่ยที่นี่ตายาจูเชมจะเชื่อเลยอะไรจะมาบ้าลูอะไรลูแล้วไม่รู้วะอืมตายาบ้าลูจูเชมจะเชื่ออะไรเลยเคนซาโซ่ตายาฟงไปเลยปะโอเคขนาดนี้เนาะ โมเทก้าตายาฟงกันวันเสาร์นี้จะมาไหมตัวที่เงี้ยเจนตัวก้าชาวลาบีทายสุดเรื่องตัวกูและฮันเซียนเล่าพี่อะไรใช่เอซีน้องโมเทกงาเชียร์เลยโอเคพี่ตายาแต่ไม่อยากบอกลูกจูเชมจะเชียร์อะไรตัวจะก้าอาศัยมาตายาก้าไม่เห็นจะเย็บยันพี่เองเอ็มมาพ้าช่วยเงินในกองเงินซีมาชาลูบะแต่มีสก้าจังตัวจะโดนเอ็งเอาตัวยาเองบาดบ่บาลี ใจอาป้าเจ้าที่รู้สึกหามีอยู่เปล่าอะไรโมเทียก็ตมีสก้าวเส้นใจจะสวามีอะไรจริงแต่ไม่อยากเบาเสียงมาชอบเสียดเลยเอ็มมาเชียงเลยที่รู้ไว้ฮะพี่อะไรอะคือว่าหูกลิ้งเทียมมาชินีวิลี่ตัวเสียงมาชาลูจูเชมาตัวละแต่มีจูเชมตัวนี้ลงเอ็มมาเปลี่ยนสีจวนเป็นลูกมาเลยโตเส้นใจอะถ้ากลิ้งสก้าละแต่ไม่ไปมาเขียนซาโซชิละ โมเทียใจยังเอ็บยอโกน่าทำอะไรจ้าเนี่ยเขียนซาโซ่แต่ไม่รู้มันจีบุสุราแต่พอเปล่าไปเองไม่ใช่อู้แต่ไม่ตัวป้าโมเจ้าเจ้าใครทายไปรู้ตัวว่าฮ่าใจอะแต่ไม่ตัวเราก็แต่ไม่รู้ทิ้งบุไปเลยป้าโมเจ้าเจ้าซาจันเลยพ่อชูเปียวบ่แกท้าว่ารออะไรแต่ไม่เอาไปดีนี่จะยัดจอกขึ้นอยู่ไปเลยไหมน้องนี่รอมาเจ้าลูกไม่ยาวเนาะเปียวสีดีเย่เขียนซาโซ่ว่า เอ็มมาเล่าหลาเล่าเด๋อสบายไหมตัวเล่าแต่มาจะยาวลงมาเสียสันเลยแต่มีเรสเปซสุราชียาเลยจ้าล่ะเพื่อนๆส่งมาเราหน้าทางเข้าไปละเข้าไปเอ๊ะอะไรสุดเลยทำไปลีเอ็มมาเล่นเล่นมาหนีเนาะสกับพี่ไม่เห็นตียาวจ้าล่ะเข้าเก็บเพื่อนๆทำไปเนาะ
တရားဖုံးချသွားတဲ့အခါသူကသူရောကိုမျက်ခုံးတစ်ချက်ပင်ပြပြီးတော့ဘယ်ဟာလဲလာလဲဟဲ့ဒီကိုတသက်ပဲလာတာဟဲ့မင်းနဲ့မတွေ့တာကြလို့မင်းသမီးကြီးကဘာဖြစ်လို့လဲဘာမှမဟုတ်ပါဘူးကွာအိမ်ကကလေးထင်းကိုသူတို့ကဘာလို့မတည့်မှန်းမသိပါဘူးအဲ့ဒါဆုံးမနေရတာလीသူအပြောကိုသူတို့ကကောင်းတဆဆညိတ်ပြီးတော့ခက်ပြုံပြုံမဲနားထောင်ရင်းရနေခက်ဆဆလေးတန်းနဲ့သူ့ကိုပြောတယ်မင်းလဲဒီကလေးတွေကိုတော်တော်ချက်တာပဲနော်မင်းရဲ့အချိန်တွေကိုသူတို့အတွက်ပဲမြုံနှံလိုက်ပြီလားမို့ထိတ်ဟာမင်းရလဲကွာငါသူတို့လေးတွေရဲ့အဖေလीငါအချိန်တွေငါအချက်တွေအကုန်လုံးသူတို့စီမှာပဲပေါ့အေးရပါကလေးအဖေကြီးရဲ့မင်းဘယ်လိုလဲအမေအစ်စ်ထပ်မရှာတော့ဘူးလားသူရောအမေကြောင့်သူကအသာပြုံးမိတော့တယ်သူ့ဘဝထဲမှာစိတ်ဆန်းမရှိတော့ကြတဲ့ကအချက်ဆိုတာကအတိပယ်မဲ့သွားကြတာဖြစ်တယ်နောက်ထပ်အချက်ဆိုတာတော့ဘလို့မှမရှိနိုင်တော့တာအသေးချာပဲဖြစ်ပါတယ်ကလေးတွေအတွက်သူကမျက်တာအပြစ်ပေးခဲ့တဲ့အတွက်သူ့တာဝန်ကျေပါတယ်ဟေးအောင်ငိုင်သွားတယ်ဆိုတော့မင်းတွေ့နေပြီပေါ့ဟုတ်လားမဟုတ်ရပါဘူးသူရရမင်းငါအကြောင်းလဲသိရတာနဲ့အခုဆိုငါ family life ကအရင်ပြည့်စုံနေကွာငါဒီဘဝလေးကိုကျင့်တတ်တယ်အဲ့ဒါကြောင့်ငါအလုပ်တွေကိုအရင်အထက်ပို့ပြီးတော့ကြိုးစားတယ်ဒါပဲဟေ့လောကနေတတ်တယ်စိတ်ထားတတ်တယ်ဆိုရင်ကျင့်နေစရာကြီးပါပဲကွာမိုးထိတ်မိုးထိတ်လေးစားတယ်ကွာမင်းတကယ်ကိုပြောင်းလဲသွားတာမင်းရဲ့အတွေးခေါ်နေပုံထိုင်ပုံအားလုံးကလုံးဝမကျွဲဖြစ်သွားပြီမင်းသိတော်တယ်မိုးထိတ်သူရစကားအတွက်သူ့မှာပြုံးပြစရာအဖြေပဲရှိပါတယ်။သူရကတော့သူ့ရဲ့ပြောင်းလဲခြင်းဖြစ်စဉ်တွေအတွက်အရန်ကိုချီးကျူးနေပြီဖြစ်တယ်။သူဒီလိုဖြစ်လာဖို့ပေးဆက်ထားရတဲ့အရန်လေးကဘဝကြီးတစ်ခုစာကြီးတယ်ဆိုတာခံစားချက်မှပို့ပြီးတော့နားလည်နိုင်မှာဖြစ်ပါတယ်။အလုံးဝင်တာနှစ်ပတ်တင်းတင်းပြည့်တဲ့နေ့ရက်ထိအခြေအနေကထူးခြားကောင်းမွန်လာခြင်းမရှိခဲ့ပါ။ကလေးတွေကဘာလို့ဒီလောက်စိုးမန်းလဲမသိတော့ပါ။တာယာကတမျိုး၊ရောင်နီယာတစ်ဖုံမိုးလျရတသွဲနဲ့တကယ်ယူကျင်လာပါတယ်ကလေးထင်းလုံးမိတာကတကယ်မဟာအမားကြီးပဲဖြစ်တယ်စာစုမှာဒီကလေး၃ယောက်ရဲ့ဝက်ကိုရှည်လေခံနေရတာဖြစ်တယ်စာစုကိုနှိပ်စက်ဖို့ပလန်ချထားသလားအောင်မရအောင်လက်ဆင်ပြီးကျွမ်းကျင်တဲ့ကလေး၃ယောက်ပဲဆိုပါတော့စာစုကမိုးလင်းလေးကိုလန့်ချ်အတွက်ထမင်းခွန့်ကျွေးနေစမှာပဲရှောင်းလီကစာစုရဲ့လက်မောင်းကိုအတင်းဆွဲပြီးတော့သူ့ရဲ့ဂိမ်းခွေပြောင်းလို့လာပြီးတော့ရှာခိုင်းပါတယ်။အဲ့လိုဂျင်းတဲ့ချက်သေးရောက်နေလို့စာစိုးကဖြောင်းဖြောင်းဖြပြလေးတန်းနဲ့ဒါရဲ့ခဏလေးဆောက်မမမိုးလင်းကိုထမင်းကျွေးပြရနဲ့ဒါခွေကိုရှာပေးမယ်နော်။အာရဟုတ်ဗျာကလေးချင်းအမပဲဒါတို့ဖြစ်ချင်တာလှုပ်ချင်တာမှန်သမျှကိုဖြစ်ရမယ်ဆိုဒါအခုပဲလှုပ်ချင်တာရှာပေးဗျာအခုရှာပေး။အေးရှာပေးမယ်။ကဲကဲမိုးလင်းလေးခဏလေးနော်အဲ့လိုပြောလိုက်ပြီဆိုတာနဲ့မိုးလင်းလေးကတစ်စက္ကန့်ထလာပြန်နေ။စာဆိုရဲ့အင်ကြီးစာကိုဆွဲပြီးတော့စုကောက်ကောက်မျက်နှာနဲ့မရဘူးကလေးချင်းအမမိမမဝသေးရထမင်းမကြွေးဘူးလို့ဖေဖေနဲ့တိုင်ပြောမယ်။အဲ့လိုဆိုတဲ့ကလေးတွေကိုထိန်းကအကြောင်းရတာအရန်ကိုခက်ပါရင်မိုးလင်းဆိုတဲ့ကလေးမကလူဟာလက်တောက်လောက်စိုးလိုက်တာဆုံးလိုက်တာကတော့တကယ့်ကိုလက်လက်စင်မှသူလိုချင်တာရရင်ရမရရင်တော့ဖေဖေနဲ့တိုင်မယ်ဆိုတာကြီးပဲဖြစ်တယ်။မိုးလင်းနဲ့ရောင်နေကြမှာပြာများရပြီဆိုရင်ဈာဝင်လာသူကတော့ကြီးချိုပဲဖြစ်တယ်။ရောင်နီတတအဲ့လိုမစိုးပါဘူးလေ။မြမလေးကထမင်းစားလို့မှမပြီးသေးတာ။ဒါကခဏလေးသီးခံပေါ့။လာဘာအခွေလဲ။ဖွားချိုရှာပေးမယ်။အာဖွားချိုမသိပါဘူး။ကလေးထိမှပဲရှာတတ်တာ။ရောင်နီရဲ့မျက်နှာကပြိုတော့မဲ့မိုးနဲ့အုံမိုင်းလာတဲ့အခါစာဆူကပဲချော့ရပြန်တယ်။ရတယ်ကြီးချိုသမီးပဲရှာပေးလိုက်ပါမယ်။ရောင်နီဒါခဏလေးစောင့်နော်။ตาญ่าม่าเลยทําเป็นซ้าပြီးတော့တာနဲ့ตาအခွေကိုရှာပေးမယ်ပြီးရင်ตาနဲ့မမဂိမ်းအတူတူစောင့်မယ်โอเคလားဒီတော့မှအရှောင်းနေရဲ့မျက်နှာလေးကဝင်းပသွားပြီးတော့ချက်ချင်းပဲစာစုံနဲ့โอเคတော့တယ်โอเคတကယ်နော်အဲ့ဆိုทําเป็นမြန်ကျွေးตะมีလဲဒီ3ယောက်နဲ့ပင်ပန်းနေပြီထင်တယ်ជីချိုကစာစုံကိုစာနာစွာမီးတဲ့အခါမှာစာစုံကအပြုံးမပြတ်ပဲပြန်ဖြေလိုက်ပါတယ်ရပါတယ်ជីချိုရဲ့စာစုံကလေးတွေကိုချက်ပါတယ်သူတို့လေးတွေကတမင်တသက်ကြစ်ကြနေတဲ့သဘောပါ။တဖြည်းဖြည်းနဲ့တော့အစဉ်ပြေအောင်ညှိယူရမှာပေါ့ကြီးချို့ရဲ့။ဂျေဆုတင်ပါတယ်သမီးရဲ့။ကလေးတွေအပေါ်မှာအခုလိုစေတနာထားပေးတာကြီးချို့တကယ်ပဲဂျေဆုတင်ပါတယ်။ကလေးထိန်အမကမိတို့ကိုတကယ်ချစ်တာပေါ့။ကြီးချို့နဲ့စကားပြောနေတော့မှပဲမိုးလင်းလေးကစာဆူရဲ့မျက်နှာကိုစိုက်ကြည့်ပြီးတော့ထူးဆန်းစွာမေးတဲ့အခါစာဆူကမိုးလင်းလေးကိုပြုံးပြပြီးတော့သမားရှိကိုလက်တစ်ဖက်ကမ်းပေးလိုက်တယ်။ချစ်တာပေါ့ကွာမိုးလင်းလေးတို့နဲ့မမတငယ်ချင်းဖြစ်ချင်တာချစ်လို့တငယ်ချင်းဖြစ်ချင်တာလေမဟုတ်ဘူးလားဘလို့လဲမမကိုတငယ်ချင်းအဖြစ်လက်ခံမှာလား
สาสุเยจะกาจ้ามอลินลียาจะเชื่อเส้นสาเหนสาสุมอลินลีจีบีอ๋อเชื่อยังตั้งเงี้ยเจ้าสุรอโฮเดคาเกลิจิอามาเนจุเยกูยาโรตั้งเงี้ยเจ้ามาละเกลิจิอามาตัวชะดาบอกฮู้ละให้ชาวะเกลิมาลียาเลดลาโรมันมีเนโฮเดคาเอลียามาจุบุเรพงเชียวบะชะดาลาสุบีอ๋อลาเมนีเรมอลินลีเยปาพะวังลีดิโอสวยพี่ลายยานีตัวจารอมันเชฟูเคน่ะ ตัวไหนมาติงเงี้ยจะมาหอบหูมองเลยเลยตัวบาลูเชียมาเลยมามองเลยเลยดูในแบบติงเงี้ยจะพิจารณาปีอ๋อถ้าสูเลยกลิ้งเทียมมาเนี่ยมีเนี่ยติงเงี้ยจะพิจารณาไปอะไรเอพยอนเนี่ยดูสาสูแกเนี่ยเลโก้สวยเลยปีอ๋อเลสเวนอสเจเอค่ะสาสูยังพิจารณาเลยจะดูเลยตัวยาวเทียร์จะยาวเนี่ยรอพิจารณาไปพิจารณาเจเนี่ยยาวเนี่ยกี่แก่อ๋อ พาลูอ่ะมันเลยเส้นสายจันทวารีเองเส้นแค่กาละจะลามาพี่เกี่ยมากลิ้งตัวยาวลงเนี่ยแต่ห้าสัตว์จะเป็นยังไงมาสาสุเอกลิ้งเทียนยาดูเลยอ่ะที่เนี่ยมาพี่บ่อยเองกลิ้งตัวยาวเนี่ยสาสุอ่ะที่รู้เว้ยจะได้ลงชาเลยไรนี่ยาไปไหมที่กลิ้งตัวยาวเนี่ยมีเกี่ยงจังโอจะส่งจะสร้างจังมันตียาเรื่อยจ้ะสิเทมารอจะมีพี่มีเองกูโมที่เขาเนี่ยสาสุเลยเอาไว้ช่วยตัวเราไปส่งด้วยนี่ยามอยู่รอกูโมที่เขาจังเลยสาสุอ่ะป้ามาจีจีป้าป้
ကိုမိုးထိတ်ခံကိုနှမျောလာတော့အမှန်ပဲဖြစ်တယ်။စာဆိုသည့်တလောက်တော့ကိုမိုးထိတ်ခံကလူရည်လူမှုတယောက်ဖြစ်တယ်။ယောက်ျားပြီးသားတဲ့ရုပ်ရည်ရူပတ်ကမြန်မာရဲ့အရှမောင်းနဲ့တည်ကြည်တဲ့ဝတ်ပုံစားပုံကမပြောရင်တော့ကလေးအဖေဆိုတာဘယ်သူမှရှုံမှာမဟုတ်ပါ။စာဆိုရဲ့စိတ်ထဲမှာတော့ကလေးရည်ရဲ့အမေနဲ့ကိုမိုးထိတ်ခံကပြည့်စဲသွားလို့ဖြစ်မယ်လို့ထင်ထားခဲ့တယ်။ ကိုအတွင်းနဲ့ကိုနားလေသဘောပေါက်ပြီးတော့ဘာအုံးမှလည်းသိပြီးတော့ဆက်ဆက်စုစုမနိုင်ခဲ့တဲ့စာဆိုကကလေးတွေအပေါ်မှာတော့စာနာစိတ်ထားပြီးဂယုစိုက်ခဲ့ပါတယ်။မိခင်မြတ်တာငက်နေလို့အကုတ်မဲ့တယ်လို့ဗျံပတာဖြစ်နေတဲ့သူတို့လေးတွေကိုစာဆိုကတန်းနိုင်သမျှကျန်တာတီးခံခဲ့တာဖြစ်တဲ့အဲ့ဒီအတွက်အကျိုးတရားကတော့ကလေးတွေနဲ့လုံးဝကြီးအဆင်မပြေသေးပေမဲ့ကိုမိုးထိတ်ခေါင်စီကတော့ခြေစူးစက
Jesus yang temar. Jesus dan siapa lupa aku kau mau tengah. Cuma tahu yang kuah terus dia tengah beli apa. Terus ini ya, pernah jadi kong ini ada kamu jauh. Ema pernah jauh. Jadi jangan beli jadi suruh bosur apa. Ayo, pernah tahun jauh. Nenek ni kau ke yang nenek tu bawa apa? Terus cakap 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 dengan nenek cuma semua apa? Eh ya, jangan awal lalu dia yang show ni ya. Kalau dia pernah mesti lupa dah. Jitu awal ada jibi suruh. Kalau dia dah lalu, tak kau kau belum mampu lagi nak uli. Terus tanya aku, kenapa suruh cakap lah? Yang pernah mesti suruh aku jangan sampai lupa apa? Cakap macam ya, jangan aku kunci dia ni nene. Di luar aku selalu bawa lu, jangan request lupa apa? Ari sekarang sah suruh. Lekan ni belum mampu dah. Aku wan tak dah yang lain. Dasu tiba wa, sasu di mak mian wajah cedua bebo. Sangka kala samu wajio, dalam apa yang mabe sasu wa amian kebebo. Okay, si cawa kumotikang, cuma keliru kyu sai sangsha pame. Biro cuma aku lo lusa lo kuen bide adale, jisu cemae. Cawa le, cune cune apa yang lebo, mian laza mian adu asimpi no, piala. Okay, piala. Cuma yang laza o, tadi jadi cimian kumotikang o. Jesus cemarai, sahaja sekarang tuan, cemil tu objong terkuat objong biru. Mee di mana bayi mata, Jesus cemarai tengah ni bi kian sahaja. Kau keliru kau tu sana sahaja biru ni de. Mee aku a Jesus cemil apa? Mee Jesus cemil malu bahu. Keke, mee lu siapa tu lu bah? Kau mau tengah wah, sekarang biru ni ada lu, si tu boleh kau main. Biru keliru kau tengah cerita sura, tu sekarang ini mah pop biru ni de. Jalau jenah biasa nene yau jadi yau ga, kali ini gua tiga kali ye, kali ini nene baru udah dusi mini dale lu, sasa buwe dreami dua ring, kali dia le, terus mini pada biyo, terus sama mahajabang, turu turun lawan ring, sasua setiap berhiri aduh, gua pada gua jadi biyo, tanya gua ni taka, kali ini si gua cakap ke orang, tanya sasua mina nene, tanya gua ni taka biyo, kali ini ama, sekarang biyo ni ale jalan jah. Daya, awak tengok internet saya untuk amal lu sah ni ya? Tuhali, daya pergi siapa kau yang tahu pergi la? Ha, kelihatan mac.
Sasu did in his red bone, Shulo Piare Eka, Sasua, Padabole, Sobio, Tayao, Mr. Pialiding, Tayaga, Inye Jigeo, Kate Hane, Ho did in Nizi Bioma, Catadoli than it, Sasu Biobaring. Galiting a ma, Tudoni Zama, Galiting a ma, Tayao Chetezo, Tay and Taya Internet Sai Dome Gisao, Pepil Mapionino, Aku Taya Pepil Tobiome, Galiting a mane, Hubert Lantega. Wing out our way, may look your like Melly, Lule, Kuni Mala Galitima. Sasua, Tayazagao, Timazaiba, Bale, Internet Saint Domesole, Domebo, Bagisa do Pio Lea Male, Gomo Takawa, Palmaso, Alighted at Pimu Wabe, Arau Lay Mesuro, Tigamalia Ponsa, Tejo Mahoti Babu. Galitima, Pari Driniale, Kuni Mala, Ah, Kuni Bagua, no, to me people of your lame. Sasu Pian Pio down a sound mane, two pit low canoe when Dobby, Dobby or Quint down my ain. Canani or Pionchens or Pianta Labby or Pippia Dore La Dazu Glitima. Diaga, two sole dialo eighty delio gallery or Dobu Piane Eka, Sasu are two the chet sighty be or Dia. Palo internet sign Domelo, a mamma Pioge Ale. Ari Epsi Mel, Diama, Mamma Lipo Biname. Ah, Glitima Legua, Zagamia Lida. Lila, Piment, the Yama, what? La. Sasua, Daya Koya, Bala Gabby, Altago, Live Nets and Labio, Internet I know when I get are. Digundo Winsia, Internet Cafe, Pietaza, Luaro Shimbio, did his eight shivari, Daya, I know when I be, Goundao, send a loan of your eka, Sasua, Tetime, darling. Neva, set a loan made you ma, Daya, Tomaton, ah, Toma, Galite, my, come out the coolon, till I say ma. Tigali Ponza, the Kukuro Tunavi, Sasu Saint Martini Dole, Papiani Maulis, Resi de Kuale, Zizu Tarazao, Tree Hapiani Abjadi, Aguro Sasu Mana, Mambila Matiu, Dazao Sasua, Tumago, Three Bidalu, Piomi Dore. Goodbye to Kulon, Tiziam Lovao, Mama Loga, Diao Soundibo, Diabadabe, Internet Doma. Tayaga, Bama Sam of Yorobe, Tu Nabesio, Dubio, Internet Doni Doe, Sasuaro. Two big homes where we all went and I be, Diao, Matimata, a gay canny meeting. Set in Tiny Yaga, Bama Seneki Sarom Hoba, Tabi me, Diaponza Yaro, online to donate Tenny Bon Yabari. The English did don't be all the young Bione, the less or Yanni Diagaro, Pima Sasu Shinia, Midwala Al, two Ione do Pinia Piaji, Sasua, Tim Numan, Mikan Bamali Adret, Sit Yan Budobi or Matimatane, through Tenny or Petty Lido, Gaulia, a Pima Dribo down Sonia Piaji, Arau, Dia, Nini and Itamu Piaji. Drotinia, easily a centered on an emian neve, Camelai Bazo, Papiabau, Tao da Mapiame, Di Dino Tae, Saya, Samya Laro Mapiade, Dilo Galimata, Ludimata, Sagosaga, Saipiade, Goran Sere Yema, Sigazarago, Hoti Madoye, Mavi Piade, Eri address Sasua, Tatime, Song Piatego, Sabio, Dia Lego, Sakanaja Lege Eka, Dia, Doda Zine, Palo Dale, Galitima. Daya, a cookie saw the meat peel, dines and dine like. Eh, a maro, daya, a drum at dinner, da mawe. A ra ma da wime. Daya, set in emma, do ye doa. Bama yonzi yama shoes around. Daya namaleula. Makinsazo. Diggies out a peel to amabionino. Dime may show no woman's in a boozo and metawa. Daya, dota zis on it. Sasu, shampiani dole. Sasua, santa pulot no wame. D. Ega. A mere boom, moom yet to net as you have died out, Sasua, and no need to warm up to barring. Diane dua, Dinia Davila. A piamao, Lutin son bibila. A mau pio piamala. Show me so you walk. Tatin gala biondore Sasu, Diaga, the tet gay catalo di bio. The gay jong lo yalula. Galitin ama, a pio diam blue lomele. Matai mau, promise. Okili, Arasuina, Nilo Yavavi. Canalis out. Do no sabio, sang out lame. Biro moinga doaway neb yo melly. Jam up your maro, tekeno. Sasua, countess sabiala in eh. Daya yonzi dore hene. Tugisa do piabia no maro. Hobe lama, moinga doaway in a. Do a town of your babia barri. Do net the mea. A saro online for aniva. Do at the meter at that ye. Do net yisa piadaro. To bella where she dee. A piamaro to come a masonga deu. Visa urob your baby. The me too to get a dollar.
Sasuwa kauli etanggu, wanda ayat jemputan ini daya bonsaliu ke kayakeria. Jika mali eri diaogu, lama tu ini surat bawa bayarin. First level tematari daya gu, aku tercaya tua tabio. Jika sahut tuhpiu tua bio lainno, alam syukur maafjadeng. Di sini daya nawi ambio bulo, jatuh ke maafjadeng. Dane tua daya te, ada balau jilu le, jangan ni dong lah suri megungu, sebio milaideng. ดิสตันต์นี่เองแต่ไม่ใช่นั่นนี่จะต้องเล่าดูจีไหมโอ้มายก็อดถ้าสู้สาวสาวเนี่ยอยู่ในบ้านวะสาวสาวเสียงยาวมากแรงเลยมากกว่าสุราจังตัวมาอู้ชุดเต็มไปน้าหัวยังสมมาเวียร์เราไหมสุราตัวเบาๆเลยสาวสาวใจยังเนี่ยจะแรงเช่าลายยังเลยใจยังปกคงเลยอยู่แค่เพราะว่าพี่เบียร์แต่ตาเบาไปเลยจริงอันนี้ใจยังมามาอับเจ้ามาเบียร์จะมาตัวเนี่ยส่งไม่รู้เส้นสาธาระ ตัวเราแบบมาช่วยกูพี่นี่บ้างไหมใช่ไหมแต่ไม่อยากมาช่วยเดี๋ยวเราไม่ช่วยดีละตัวทำไมต้องบอกว่าอันนี้ตอนนี้ตัวไหนเมียพงเสียงยาวเมียเนี่ยเนี่ยเมียอาศัยแล้วนี่ยาวเว้ยไม่รู้เลยมั้ยไม่ละจะอะไรยังเนี่ยเมียสาวสาวโมจูเป็นอะไรเดี๋ยวละตัวเปียบอยู่ตีตัวสีบ้างไหมพยายามสาวสาวน่าจะมีมารียอดละจะยังเนี่ยออนไลน์เลเวลเพียงนี้เกาหลีอ่ะพงเสียงยาวเมียเนี่ยละ พงเสียงพงเสียงไอ้ลูกจูซี่เราจะได้รู้มิวหลังฮึ่มมาพี่นายอุ้งสาวสวยยังไงอ่ะตัวเอ็มจะมาเช็ดจีบีอ่ะสาวสวยจะนำเงินเราได้ตัวมาพี่ตัวเลยอ๋อบ้ามันห้าวว่าอู้ถ้าเธอตัวกลางวะสาวสวยไม่ติงอะไรเราจะเช็ดจีบีอ่ะก็เลยใช่มาบ้าลูกผมไม่อยากเลยอ๋อที่รู้แบบไม่อยากบ้ามาเอาสิชาวาใจยังเลยทำไมแม่ใจยาบ้าเวลูกมาเนี่ยใจแม่มาใจ มาเอาตั้งยังจะได้เอาหลุดพ่อท่านไหนมาเลยที่เรามาเว้ใจยามยานาลีอ่ะเจ้าเลยเว้นป้าลาบีอ่ะสาสูบยงพี่อาบีเขาเนี่ยพี่อะไรThank you กลิ่นเทียมะกลิ่นเทียมะแต่ไม่ด้วยจะแก่พ่อเก่ามาแต่ไม่ตัวเจ้าเนี่ยกลิ่นเทียมะอบพี่อาใจแม่มาวะตัวเก่าว่า forever kisses at Jimmy Togo嘛哈对咱俩嘛龙我对咱多为撇的，sasu双手里拿着个礼物来摘呀个，西山亚那边的，不要都西山个。 那么呀，彭先生们，这是真的呢。比如，阿刚话，love kisses dot jimmy dot gun，哎呀呀，我直接对咱们呢也特地为撇的。第六，三组的听一只音乐嘛，是个啥啦个？别的苦了么好吧？别老张罗，啥时候成了路？阿刚好张嘛，forever kisses，手表老他话的，说的，没人看啥时候把手表拉拉彭表的，彭先生们没撇的。 大家阿卓，三叔阿卓，不要自己上来提端，谁不比？找到来出马撇的，顾某提康阿卓，三叔先阿妹，阿撇顾先阿妈撇的，三叔旁边的拉拉表的讲话，三叔阿旁边的电话呗，他给来阿罗马撇的。嘿，看三叔，干么子？都阿等着看三叔啊，都我这边要按我多的很呢，都我张大经理的阿康，都阿只看来收得来的。嘿，看三叔。 搞不着吧？说，好，怎么一边闹嘛，顾某提讲，好办嘞，没有顾格里那不代表表姐来的线路，阿拉讲的姑姑啥样导演呢？是卡表妈来路，顾一边来不比话没？某提讲，看表表来嘛，对嘛，想到哪呢？好，该说不要，那看嘛问题呢？某提讲，你做买家的买忙差哪个了嘞？搞不嘛，把自家的口嘛么表呗，三幺嘛呗，A C C 表了啦，撇的，给把啥么嘞？再找嘛，看啥子？好，也玩嘞。这姑姑一生比人妈吧，也玩嘞。没嘞，阿姑妈老生那时候啥呢？比我，那姑姑天天做白嘛来没呢？好给，也玩嘞。都阿为有生比哦，啥都会要的哟，嘛来比罗嘛，都对着那我对面来找人。都没几张呀，阿姑都老对嘛好不？都把撇你嘞，没得啦，看啥子？谁？看啥子哇？阿兰的张阿妈来比比哦，都找那那的几年人。 莫提讲，谁没洗着那张？我跟那内部的车狗摸出来不要，看啥子？没那狗个里都要那样，明显一样咯。这张我这样一千年没你呀，这样没变的呀，没得啦，哎呀没啦。莫提讲，开始在里头呢，没来着嘛？看啥子啊？表不着，这面身上不要嘛？都没为没也刚看表不要。这样帮妈妈为狗摸提讲，狗摸提讲啊，把我听的落来。 但没呀，真的是看啥子？这姑姑真上大路没撇步数了，没来得帮帮忙吧？这妹妹，
ก็สิเทมาแต่ไม่ใช่สิ่งที่สาเรมาฮันทรูเปอร์เซ็นต์ไม่อยากพูดสุรากูตีเอ้บาลูเลสุเรจางโยเมนตีนายเมทเชลงาเมียนี่อะบาลูเลบาลูเมทเชลเลยเข็นซาโซซาตาวดีลาชาเรย์เขาตัวมาสียาสกังซาแต่ตัวพี่โรมาตัวเปลี่ยนสายไปจางยาลิมาพี่โอซาจูซาเรกลิมิวบาตัวสิ่งที่สาเรมาฮันทรูเปอร์เซ็นต์ไม่ใช่ไหนนะ ตัวมาเซนยังอยู่ในสุรสตรีกันนั่นเองมีอะไรจะบอกมิวว่าเวกูมูที่เขาจะชอบกิซามาไม่ใช่บ้างฮู้ดูห้องมาว่าเลยแต่ยังเลี้ยงมาได้แต่ไม่เลี้ยงบ้างตัวสวยเลยนะเว็บจะบอกเลยไหมเกลียริยาตัวบัวลูกแข็งอยู่ปีกันยังตัวบัวลีปอมเป้จะสีตัวมาโอ้อันนั้นสวยบุเบนาเพื่อใจแค่สาสวาโรที่จริงยังยังอีสิสิตามาโอ้ตัวตัวเกลียริยาตัวโก้อันนั้นยังจีทาราเลยเพื่อใจแต่เงยไปไหม ดูจีสันไปอ๋อเช่นเจ้ากาลูกก็ลูกไม่ต้องมาเป็นเหตุทุกอย่างมีทางสุดท้ายสิ่งน่าท้าพี่อ๋อลูกเป็นนี่ละกูว่าชิจูสยาบ้าไปเจ้าหน้ามาปีเดียวตัวมีสิมาลูกลูกนี่เลยเข็นสาสูกูตัวกิวนาตมีบ้าไปเข้าบ้าไปแต่มีโอเคอยู่สายไปว่าเข็นสาสูกูว่าตัวรู้นามาเช่นพี่ไม่ใช่หรอเสียบัวเลยอาจจะต้องพิจารณาบ่ที่เราอยู่มาเสียกันสาบีอ๋อตัวเช่นนั้นลูกตัวมาตีสูยเนี่ยเข็นสาสู กูสิเทมาแต่ไม่ใช่ริซาจานี่ล่ะลูกเทนี่เลยไม่เอากูยงจีบาร์เข็นซาโซกูเกลียริอาเลยอะคุโซไม่เอาเอเจเน่มาดูเราตัวเราไม่เอาเข็นตัวนี้จ้าบาร์บีกูโมเทคังว่าจะเขียวอภิการที่ยาวบาจะมากูโมเทคังเอเจนลิซาบาร์เลยใจอาลิโอซิมาปูบาร์เน่ตัวน้ามาจะมาอเมริชินี่ยาวบาตัวบ้ามาเป็นเชลล์บาวซิชาบาไม่เอาเจสุเดมาร์เข็นซาโซเก๋ๆเอ๊ะกูน้องเมลี่ซาจ้าอา โมเทก้าสายยันต่อเย่สกาบยอนียาราโก้ตัวมาเซนเอาตัวมาสู้ลูกสกาซาพิบิโอซาไลโต้ตัวเล่ฟิชันชีสโก้แฮมปาวาซานิโรมาเคนซาโซซิอาแตนเดคูทัวลาบาร์เองโกโมเทก้าโอจะมาจะคู่เราไม่ใช่มาเลยไม่ยามอะไรไม่ยามอะไรลูกไม่ได้ตัวมาโอตัวนี้เนี่ยกางคาบุมันเต็นอาเจ้ากางจะเช่นยังบิโอไม่ว่าใช่บาร์เองโฮโฮเล่โฮ เคนซาโซะสกัดจะคงเปลี่ยวบุตรตัวเล่าที่อันนี้เนาะตัวมาไม่เจเนสระป้าอาจารย์มีอะไรโมเทก้าเซมิชิโรซานะตัวมาเอาเปลี่ยวบุตรน้องสาวเลยจริงเฮ้เปลี่ยวจะเสียเปลี่ยวเลยไม่ว่าเปลี่ยวจะไหนเลยโอเคโฮโกโมเทก้าเซมิสูบานะเนาะจะมาตีจันลูไม่ได้วะโฮว่าใจอารู้ยังไม่อะประมาณนี้อะไรไม่กวนเจ้าตัวน้องตาจะคู่ลงปูนุ้ยเสียชาลุตัวเลย กะลิริเอเมย์เด็กเข็นซาโซเมย์เด็กไม่กวนจวบตัวอับเชิดคู่ลอยยานในแกบิดาเสียดิ้งกะลิริเอเมย์ไม่ใช่แกจะรอจ้าวาวีตัวไม่ใช่รอวาวอ๋อสอรี่เนาะตัวว่าปะคงอัตตาจมยาไหลเชนเน่สกาซาอุปยาไหลเด้งตัวบอกว่ามากะลิเอพีสุเรสกาลงตาเชนีจวงเวงแกบิโอกะลิเอเมย์สุรากาโรจะน่าหนีรถจะขาดออกมาแบบเดียวเพียงแค่บ้าง ไม่เห็นสุเรศแข่งกันเอาท้าเจ๊เขยไปอ๋อตัวเวกเลยดีเอจ้ะมามาแม่ยังใส่นี่กันละจ้าเกวินกูโมเทก้าจะมาไม่ได้เลยอะกูโมเทก้าเสียเป็นแมนซีตลอดเพื่อตัวเรียจ้ะจำมันมาเลยจะมาตีเจียวตัดตาจะชาตบอมิวรอมาเข้าเบาใช่ไหมเข็นซาโซจะไม่ได้เอาไม่ได้เลยฮะกูเสียไม่สู้เบาบ้ามาเลยไม่เพียบเบากูรู้สาบิตัวเองตัวจำไม่ได้ไม่โอ้กูเองปุ๊บไปไม่เข็นซาโซ เคนซาโซะกางจะเสียบยาไปซาเราเลสตาไลจอร์เองโมเทก้าจะได้เงินเชื่อเพียงนั้นมาตัวมาโอเอวเปลี่ยนปุ๊บไปเกเรจีซูบาเบกูโมเทก้าเอเนวิมาอุล่ะใช่ไหมมาเวนอว่าวน่าจะมาเวลาเราบอกเคนซาโซะใจอาลิโอเก็บเขียวเนาะโอเคซีชาวากูโมเทก้าเคนซาโซะน่าเสียบยาการมาทัวร์ลาเกโรเอง ตัวที่เนี่ยเคนซาโซเนี่ยด้วยส่งสกาบยอนเอสุราแต่ยากิซาจังเลยไปไปเอาเคนซาโซเย่เองเชนิโอเลติจันโลไลโบเกราเพื่อเด้งสุรอมาสู้บ้างเปลี่ยนดาวเองอุปนัยแข่งทาร์เอ็คแต่ดาวเอลีมาแต่เตยยันในชายเจเด้เคนซาโซะจูดาจูซาเร็มิงกลิติอาเพื่อตัวตีแมพจูบาร์เองเคนซาโซสุเร็มิงกลิยาชิจูซิอาเก้าเน็มิงกลิเอเพื่อตัวเต็มแมทาร์อาเพื่อไปเองฮะกลิติมาเอฟเฟอร์ยาเก้าไหนล่ะ แม่จูเน่ดังมาจูบุลูบีเลยเฮาล่ะที่จะกาแต่งอ่ะประตูสุรากูซาสัวที่จ้าตีเนบิโอเช่นสายบุเอเต็มยังไรเด้งซาสัวแค่เดินเดินยันนาชาเน่ตัวสู้จีเร่เฉยมาตัวซาสัวสิโอจะแลนเจนชาวแลนลาบีชีตลุลมยันนามอยู่เน่จะเลิกกับยันลาลาซาสัวเนี่ยเลิกกับไม่ไหลล่ะ
ne bagi sa shilo di la le. Ba? Bagi sa shilo le ho la. Sa so, ne balo chori biang doa le. Go a sa so zi o, a chong ki sa shima la me lu miu la. Pong shen ye, ne o e lo gong za miu me, nga a ti nao ta lai da he. Sa so shima ro, sa so sa so biya ne, sa so nao gwe ma ro, da ti da dan zi bwe shou ni me di lo chi do go, sa so de ge ten biyo, to biyo ken za ra wa. อาจีมาเกราเปียเจ๋งซาซัวฮะที่กองเนี่ยตรีตรงส่งไข่มาตายากิซาอัตวะบาชินไปมั้ยอเปียกโกชินมาเปียเจ๋งซาซัวฮะสกาอีซีเปียวลุยะอองตู้โออินเนโอเปนเพไลดอเองอันดิเลียซีไม่ตีนาจองซาซัวฮะกูโตเนโกพ่นไปยอวนลาเกเองตู้โออินชิพะเนชนะกูเป็ดเคมาไทซองเสียไปยะนามาร่อตู้โอสกาซาเปียวไลเจ๋งพงษ์ชิงนิงง่าโอตะมีเรมีเนี่ยอะผิวงาดิเนไปไลมั้ย นิงง่าโอไม่ไล่ดอกงาเนี่ยโอล้มว่าไม่ฉิบปูบ้ามันเหมือนเล่นทาเรอะเฉยมาจาลายาเรซาซูเยสกาจองตัวฉะชิงบ่าโอมาไม่ต้องเปลี่ยนไหนดีเวอะเซเนอะเป็ดแข่งยาดูโลจิ้งเสร็จนาจินไปยอแข่งยาแค่นี่บ่ยาบ่าเรอะอะราบ้าตะบอเลยงาไม่ยุ่งนายอูซาซูบ่าโลเลยเจซูปิ้วไปยอนะล้งดาโอรอมะญาบ่าเนฮางาโอตะนาบ่าอูซาซูยา ซาซัวพงษ์เฉยสักลงละลาเรโกน่าชาวบิยอโอ้จีเทียนบีเชียงคงมีเกเรกุกุกุเล่จะแกนเอาได้ยามีเดย์ซาซัวปงเปียวบิยอเจ้ากีรีลาลาลุนยาโอเบซาซัวโอ้จีเทียนบิยอตัวโอซีเดนารีมีดารีทาเกมีเดย์ซาซัวโอ้เอโลโลยาเจสุเรอตรีอาตัวโอปูบิยอมงดีสีเกเรเอเบียนซีเลนาวาเองซาซัวกูจำไม่มาเลยกูจะกุกุเปียนเปียวบ่าวกว่าเฮ้เปียวอะไรวะ เนี่ยคู่เปียวนี่สกายอ่ะเนี่ยออนไลน์ลาวาใจยังเลี้ยวเปียวบีด้วยล่ะใจยังเลี้ยวเอริสกายเนี่ยเปียมาดีว่าช่วงนี้ล่ะพงษ์เชียงยังไม่พงษ์เชียงยังยังน่ะฮะให้มาสาวนายละเอาไหมเปียช่วยตัวบีรอซาซูโอจะคู่เปียวบีสกายสิ่งนี้บ่ยาวอะไรซาซูว่าจะมีอะไรกันเลยอ่ะสิ่งก่อนตัวเนี่ยพงษ์เชียวงี้จีบีแค่จะเดียวพูดหาเพื่อใครเนี่ยงงอะไรตั้งสามสี่ลูกจะยาวเพียงเนี่ยเทียนจีนี่แกมีอ่ะ ฉันเดินทางเนี่ยจู่เรื่อยๆงาป้ามาเปลี่ยวลู่จะไปไหมนี่ยิ่งมาเลยพงษ์เชงงาเนี่ยโอ้ตั้งสูบเลยนี่ตายาวไม่ไรปะตัวเล็กแทบยอมมาเสียตัวไปเนี่ยหรอตัวเก่าเปล่าเราเลยอาพี่นายนี่เก่าเอ็ดเต้พูนไรดอกอ่ะตายาเนี่ยลงว่ามันเป็นแต่เนี่ยหรอเงาก็ที่ไปวะฮะนี่จะมาองซาโซนี่จะตายาวลู่ตีนี่อะไรเอ้ยตายาเลยอ่ะงาเอาลู่เล่าได้เองอ่ะงาเที่ยนี่เด็กก็เลยต้องยาวเทียอ่ะจีจงต้องมีไปฮะ เนี่ยจะเก็บอยู่อะไรล่ะเขาเด็กพงษ์เชงตายาเสียงจังดูจะยาวปะอันนี้จะลุลุพี่นี่ตู้บัวเลี้ยวไปลุอาจารย์จะยามอยู่ไหนมาแล้วเลยมาตัวเสียจริงตู้ยังเสียดินเสียมาอย่างนี้ป้ามาเขาเด็กกี่สาจตู้น่าเก็บยาสีตัวเมางามาลุลาวเนี่ยน่ามาเจงกูเจงสาวปะพงษ์เชงสาสุสการีจังตู้ว่าสับปะรดที่มาแค่ไหนนอนซ้อนเนี่ย ตัวเราหาลูกท่าออกไปสักคะแนนไม่ได้ทายอะไรไปหรอซาซูเนี่ยเจ้าใครหนีทางเนี่ยยังไม่ไปหรอตัวเราซาซูงาลู่ยงมาไม่เข้าปุ๊บใจยังเนี่ยงาเช็ดเนี่ยมาดุยจ้าเลยเข็นจ้าเลยไอ้ยังเนี่ยเช็ดตัวปงจ้าเนี่ยเพี้ยตัวเกเรสุรามแม่เนี่ยจำไว้ไหมที่เนี่ยที่งาลู่เอพี่มาไม่ดุยอะไรอยู่ซาซูเนี่ยเพี้ยไรส่วนงาเพี้ยไรมาวะงาเย็นเนี่ยมาเนี่ยไม่ใช่ซาซูจีโตเรียกกำมาลีจ้างาหาเพี้ยไปตัวเบ้เนี่ยงาโอ้ย
apian biar eh. Di sekarang udah ada saja, tetapi masih ada yang nicias masih ada. Sasa tu cekai dulu lo, si mila kan saja dia lebih lagi dah kau ni. Nampak ada kerjiti bah pungsi. Siapa bah? Tanah ngan ni umi ya umi. Ho luar teruk pila. Ho dali? Ha. Tasha ini nama ho do sasa. Di luar teruk pih yang luar macam ni. Shantan biar ni eh pungsi ya sekarang. Bah mesti ni bah mesti sasa sasa kena tuan ini. Dima, ni bahari biar ni ane. Sasa, ni sasa ni bi ni ane. Ni mah sen sasa deh orang macam siula. Ho luar tega. Ngaruh terjila lingan ni be, lom zoshi lama di luar, eh tungsi ha, ni senja jiwa, ada tungsi ayuh pergi yang mana, sejauh ni demi biu si mula sazu, eh luar sejauh ni kerja enang biu taro la, ha? Senja li, ngah lomah biu ye, eh luar, daya ye pergi mah hau, eh, di luar suruh hau tawe, sazu tahu balu mah cumi apa ni, hau tawo, teh hau tawo. Then Point could prove that he must realize these NHLV rules.
aku mahu sasa wa senjami tuare. Tansu, siang ni net monyao, sasa wa kamu tika ye, buat perhatiku, sekarang ni mimi tuare. Tumnya ajar ngah semua wenzau, dari thalai sasa ya, adik ngah biasa na, ngah ni de yau kau dek cecah sura siombi ba. Online masih sah pihca, tapi sana kisah ramah hou bau ha, ni ngah na lebi ba. Ni pihca lai do fongsi, aku cima ni net pada dek kaza je ngah ma bama masih. Aku ngau, ni kerja piya ma, caya orang awam setua ma bulu kerja piya me, ngah kerja piye, ngah aku betul kau belalu piye me, arah supaya no, ni kerja di bazi pungsi, sasa wa apa piye piye nau ma, tua apa lalu tarai aja, paman sama piye lain awe, kau ngai saya cawi apa piye tarai, aku cima sasa ye ne ma, tu ne pada piye kan saya raja, tu. Sasuwa mulanya xiao ni liu, Treasure Island bumi papiya ni zima. Jaya, mayang mulanya Sasu nau jauh lebih lo. Ani masih esu pama wentainga, hololo jilololo ni ye eka. Jaya ma biasa sih bi surat tepo pawai. Sasuwa bumi nacau ni ye engen negau, kena cakap bu, pihaknya ejen deku pola bi, bumi sao gu bi lagi. Ha, mama ejen deku yai, bumi u Sasu papiya lah biasa yai, dia. Korea gaya lo, nenek si biar tau meli, jadi attraction pobiar si me, lo le. Arasu aku balo malay. Mula ni ya, suka wali media eka. Sasa wa, mula ni ya bapa mali cepat go, saya pihok pihnya lain ya ni. Bingo saja meli, macam la. Ha, tung yang mah solo meja ha, kelihatan malay. Miku go belu solo malay. Eli kelihatan malay. Oh, tung yang solo ya malay. Show yang cuit. Jangan tu nasek zaman ni, naya soalnya cuma jangan dia juga soalnya tu ayam piang lo muzon lau siapa, lo le, cai lagi lo, cai deh, asal so me. Sasa wa sendiri tua yu si jajau, cina biro de cep yang ha, sebabu wa bingo buliu tua yu bi, kali ni awak siapa cai deh, deh jasa ayam kue cai no, show yang lo so bi ne nak kamu itu zaman, okay, air lo okay deh, taro balu ayam kue kain ale, kali ni malu bo. Xiang Lili ya le, Mang Liru a kala kue ni dong ma, mama mau lili ne Xiang Liru sabu tu, sandwich ne Milo i dalu bimeli, saja ulah. Keliru ye favorite sa tau ne ni alai jo, Xiang Liru mau le ma jinat tau biro, kau ni sesenye ne. Okay, dalu, keliru ima lu biye sandwich ka iyang kau na, mayonis ni mali no, ni malu keo, miru kala kue ne sao ni me. Hobi, jadi mana mana yau kala kue tano, mama sandwich dalu bime. Sasa wa meja taya lai dhane daya sasa wu piakane lanji yi. Tu pa vyojin le sura dhbo pao de sasa wa daya ne aji zin sou na ne lai ke sura dhbo ne miasa pipya bi kitsa ne uwe la gere eka daya le nauka ni biyo lai la gere. Di chen ya di chou le zi dwa ni ya zao ima galiri ne sasa wu jenge hap jade. Ke daya pa vyom lo le. Sasa wa yege jitare ga atin pian taare Sis mayoni bagai orang tobi yo, caya ulam milai je ekang, caya ga, hingga ne tapian sih diku cawi yo, tanggo ma, wentan lai barang. Sini dek kelihatan mai ye, tu demi agak blog blog tobi, mana ya tu ne demi cene ya ni, tu ayu dia je, forget me tobi yo, oh blog blog cah tobi, demi tu udah cah agak ne invite pian lo tobi, lawa sama lo gua ma, demi pala am le. Jaya ayah yang pun dah go sasa wa, cewa kelang ni ye ne, na chang biro, dana tuan mili, ambali, belain hukang belolo cha tuara suro, kansa mabo. Sasa wa, jaya go, tece ake ke biro jilai de eka, tuma kemya, cacau fi pia biro, jikwe ni bong bo wari, di idra sasa wa netik biya wa me, sasa wa, tai ni aga ni tala biro, infra kukang upen biro, te biya jenga, cewa joni ya ni, jaya bago le biro. Di bawang dahin soalnya, tuh ada yang opsi tu ada tu bawa. Arab biar awak mama ye, tapi lepas mama malu bini, tapi ubah lain kau tu lah. Belum masa tu belum yau, tapi lepas biar si asal kelihatan mama bersih ya, tapi baru awak mula biar bawang. Tu air lalu tu arah yang lalu ni daya, arah mama yang nali, aman ini biar mama soalnya, daya tu masa tu itu nau. Air lalu lama pihup lagi mama ye. Tu ada mewah tenun ni dah, oh belum mewah, belum mewah sih ya. Tapi bagaimana siapa yang mahu?
สาสัวฟงเฉยหูอาทิตย์อาทิตย์ยุ่งเลยใช่ไหมตายาวจะขันไปอ๋อจะตายยาสลามีเจ้าเนี่ยนี่เขาตายเฉยไม่ยังลงว่ากูยุ่งเลยไปนี่พวกอะไรลูกเยอะจะฟงเฉยมันจะเกี่ยวสุดตายาวออนไลน์เลยว่ามันเลวเต็มอ่ะก็เลยใช่ไหมตัวมีพาลูกตัวเลยสาสัวตายาเอสก้าเจ้าจุ่ยนี่ยาวเยอะจังไปอ๋อเทียบยาเนี่ยจะตายสลามีรีกูเป็นเนี่ยเฉยไปอินสตาแกรมก็มีเปย์เปย์นั่งมาเจ้าเจ้าเนี่ยสลามีไปเก็บยาเรียกูชูไปอ๋อสวยว่าจังไปเอ
ตัวเสกก็เลยเข้ามาในเนี่ยตัวสิกาบลูเลยตัวจูสิกาวตายอ๋อไล่มาจุดเดียวสูไล่พ่นจางไปอ๋อจุนี่จะได้ดูมิวอามาติเงี้ยจะได้ยังเลยตัวลูมิวเนี่ยจุดไปอ๋อแข่งกันยาไปจีท็อกเดย์มาจุดเอ็ดวายยงเสียไม่ใช่อยู่ตายอ๋อสกัดเสกก็มาโกโก้เล่ากันยานี่ราจีไปแต่ข้าจะลีส่วนเอเอสันดาวมาเล่นจาราชีเอเอสโตเซสโตโลเกชันดาริโอเล่นจาราลี ตัวเอลูมิวเข้าป่ามาแล้วไหมซาสัวป้ามองบอกมาลีเจ้าเหรอเจ้าจะเนสลามีเบียวเจมเบียวเขียนจดีอันเนสโซโกเทลไปป้ามองนารุคุเนทเจมเบียนเอามาซันเวชโกเบกันเอโอเทนิยงอันลูโลยังสกับยอราเจ้าจ้ะไอวะมีอาบิเมเลซาสัวซันเวชมีอาโลอาราเจ้าจ้ะที่เอ็มอากลีต้องยังลงว่าซาสัวลูปีเดซันเวชโซอาป้าจะอยากกูอาบิจาราเจ้าจ้ะซาสัวเลยปูซาสัวโลจารีตคูเบ จวนจวนจริงๆก็เอามือมองเราจะจับเสียใจที่นี่เลยก็เลยรีก็ซันวิชเราจะเปียดาอาจิการอ่ะแต่กว่านี้ใจอยากกูอาชีสิจันเราเว็บเสียใจใจเราเสียยังมันยังเสียใจมาแต่เจ้าซาสัวโมกุเป็นยาบีสกันแล้วเวลาจะเรย์เกว่าจารีเขาเนี่ยเช่นนี้เราเนี่ยล่ะมามาซันวิชเดียไม่ให้เราทำเลยตัวสายเอาขนาดนี้ไม่รู้อยู่เลยเท่าไหร่ไหม ซาสัวไม่รู้ผู้อยู่มาลาบีอ่ะคอยตรงกับเธอไม่รู้มูดีเธอไปอ่ะชีนี่เนี่ยเธอเลยชีเกชีเกเลยเธอเลยเสียใจอย่างเพียวในสมาร์ทใจอะไรอ่ะซาสัวไม่ทอบีเส้นนี้เลยตั้งจีเน่กูเชื่อมาป้ามันมาสานในมาเขาเลยเธอไม่เอ๋ตัวมีเด็กเอี้ยงแค่สานี่อ่ะตุ๊ดตัวเยอะสุดเลยตัวมีตัวเด็กเชิดจ้าวะตุ๊ดลูกเปลี่ยนไปไล่จูเราไม่เข้าป่าหัวไม่เอ๋ ซาสัวซาต้าพยายามรีกูเพื่อแกเนี่ยเทปีแต่เส้นเส้นที่ตัวเรศีมาแล้วใจยังจะไปรีวิวขับรถไปเตะเบบี้อ่ะพามาเส้นมันยังไปในใจยังยังตรงนี้สุราพี่มาส่งผู้ชายเลี้ยงเขาบุอะเราเอเชียนแค่สามยาลมยาวเลยตรงนี้พี่ก็ยาลงมาเลยโอ้ยนู้นเส้นมันละอืมเขาเดาเดาเอ๋ลิถ้าสุเลตัวเจ้าแค่สามอะไรเที่ยวกี่อะไรอ่ะ อินเทอร์เน็ตเชื่อไหมท่านไหนบ้างอินเทอร์เน็ตยังมาไม่แข็งซะบ่ที่ใช้ยาใจยาเย่สตูดันไลฟ์เลยจังดูสุราชิมิชิยาวที่เราเป็นเพื่อนเช่นเช่นเนสโซเมซาเมซาเตเมตัวนี้เป็นตัวเราใจยาอินเทอร์เน็ตต้องเป็นแข็งซะเลยvery easyบ้างมาเวเนมินิเนยามาลีดีมาลีดีเนตูคุโมตัวซาเมใจยาคุพิจารณาสตูดันไลฟ์เนาะโอเค ใจยาก็สาสูยังลงในผิวตาเนี่ยแค่จะจางเงี้ยจีบีเรามาลีเลนส์ว่าการที่ฉันยังไงเขาแก่ว่ามาใจยาเอส student life มาเส้นยาสีอะไรไม่ใช่สีอะไรบ้างที่จะการใจยาเรามาสาสูเลยจะยังแต่เป็นชาตัวไหนนอเรย์ที่อีเจ้าจะมาใจยาลิวในนี้จะช่วยกิ้วใส่ไปช่วยยาจะนาไปเพื่อเชิญสีอะไรลูกปีเนาะจ้า forever cares สอเรอเข้าไปใช่ผมเชื่อยังไม่รู้ตัวมาลงว่าไม่ตัววาเลยไหมล่ะ แต่สูบมุดตัวซาจาสูซาสัวใจยานเอ็ดูมองเบลกันวิ่งอ๋อเอ็นชิโอทลาเกะกันกลิรีเน่น่าเห็นใจเห็นเน่ฮิลาวาลาลงนี่เด็กกันใจยาสีอ่ะชีดันเน่เป้าทลาเร่ใจยาลีเอ็มยังส่งเพื่อนชายบุอธิยาส่งเน่เอ็มยังส่งกูตานียาโรซาสูเซนซาทลาจะกูชิบาร์เร่ โมเทก้าคลิรีเอคลิเทนเคนซาโซเน่ทุเรียอาจจะเป็นมาส่งเพื่อตัวรักกันหรอเคนซาโซเยอร์เรกเวสจะเอาเพื่อใจเคนซาโซว่าแต่ไม่ใช่เอจะเอาเพื่อใจในสโลตัวฮอดเข้าตรงอารมณ์เวเคนซาโซเอารูปยันใจมาซาต้าใส่ดูคุมาด้วยส่งสกับเพื่อแก่เพื่อใจเมงโก้เมงตีชาระอารมณ์ปุ่มวันเลี้ยงเพื่อใจในมาเคนซาโซโอเคโกโมเทก้าวันที่สกับเพื่อบุตรจะมาตีชาเชนอยู่เส้นซาระบะ จะมาเบียวเราเจ้าสุบิวบิโอส่งเอาหน้าทางไปบ้านเนาะจะมาเรียกเสลาดาบะ
ตัวฉันนอนในเนื้อปูตัวไปไหมเขานอนยังไรไปเองเขาจะสัวที่ที่ยังไงไหมตัวจะก้าวสับเบี้ยวไปเองใจอัดจะบอกเนาะกูโม่ที่เขาขี้ทุกคราวทวีสิจันเนี่ยแกนชิลูนี่ยามอยู่บ่แกนสาสุเอะจะก้าวจังตัวในเนื้อรู้จังจังเพียตัวเลยบ้าพี่ลูกขี้ชัวมาเลยโม่ที่ก้าวตัวมาไม่สับเบี้ยวไปหรอบ้าพี่ลูกเลยแกนสาสุบ้าลูกตัวบ่เลยโอเคอัดจะเจ้าเบี้ยวไปเนาะใจอัดเต้กวนี่ไปกูโม่ที่เขา ตัวใส่เจฟเฟรชเพื่อว่าเป็นพี่ผู้ช่วยแกนจิลุนยามิวมาพยองเล่าไปที่ไหนลูกจะมาเทมอะไรปะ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 ลูกใจอยากเตะกวนี่ลูกเข้าละตัวเล่าจะเล่าอะไรนี่วะเดี๋ยวที่ยันน้ำเล่นไหนไหมเล่าช่วยต่อเราเองทุกที่มีอ่ะเป็นลูกเตะกวนอะไรแต่มีอาชีพจะเอาท่าจะหนีไปละอาจจะยิ่งจะเอาท่าสั่งไปตัวนั่งลงด่าแค่นั้นยังไม่มาชิงเงินลาวาเราเองโหยังสิไม่รู้บ้างเนี่ยกูโม่ที่เขาจะมาติดใจเช่นเดียวกันไหม แต่ก็ยังสุราในเมื่อจะยังเล่าปะตู้ใช่ไหมอะไรจะสบายเพียตัวเองกูโม่ที่เขาอินเทอร์เน็ตมาเช็ดยังอันนี้จุยลาเร่กาวลีเน่อินเทอร์เน็ตเทมาเวชีซาเพียเจ้ตัวรู้จักไม่สนใจตีบ่าวจะวิเม่กาวลีอายุจะเยอะใจเอาบล็อกเลือดตัวเองโหสุรุราโรกูโม่ที่เขาเย่สิกิซาร์เอเจมาเขาคะแนนเพียแค่ระยะเอ็กซ์ฮาร์จาร์โรตู้เน็ตแข่งซาตัวอะไรแต่บ่าวอะไรกิซาร์เนี่ยเป็นตัวพี่โอกูโม่ที่เขาใจเอาไม่สูบานเนาะไม่ติดตัวเวนี่บีบ่า ตัวสุรายเฉลยเฉลยตัวเมย์พี่โอปู่พี่โอแข่งซาตัวอะไรเมย์จะรู้สั่นแล้วพี่เลยพี่ตัวว่าวีหลังว่าปลอกเราได้เจอสุกเลยอะใจอะยังเอาเสกงตัววาวีเขียนซาโซเย่จะได้เวชเชียนพี่โมริโกตัวน้าทางพี่ตัวเรียกเข้ามาหรอเชียนไปจะคู่เราโมลี่ตัววาวีแต่มีจีอัดจ้าตัวป้าพี่โอมาจะเอามาตีเราบ้างตัวจะคู่กูพี่โอปู่สกัดลงช่วยนิสเดมาเขียนซาโซว่าสกัดเสพพี่โอวาวี อะไรจังอะคุเจมาใจยาเสียดิโอลงว่าเฟรชพี่ไปหรออะไรกิซาริโอไม่ตัวอังลูขี้ช่วยอะไรจะเอาเข้าส่งพี่แม่ลูกจะมาเช่นไงตัวจีเนสเซนส์รอตัวเซนเนกันนะจะตายจะเอาในไหนบัวชีจีเอลีแต่มีอีกตัวกูจะเกี่ยงลิมีเอกว่าอะคุใจยาเป็นลูเลยอะคุว่าอีซีว่าจะมาเลยตัวตัวยังไงจะได้ยาวลุ่มอยู่พอพี่ไปนี่หรอตัวยังอยู่อะไรกิซาบอกมาฟีพี่มันในบ่าวจีซูจะมาเลยเขียนซาโซ โอ้แม่จะยาวอะคุลูสังชอบอยากยูไซบีอะจีซูจะมาเลยกว่าเขาไปเลยอะไรสูเลยแต่มีสิบยังเลยเพียงกูคิดว่าพวกซีจันไล่ป่าไหมอะไรคีมาไม่มาไล่แค่ไปบุกว่าเรากว่าสโลจันเนอโอ้จีจูไล่ป่ามาวะตัวคีตัวบุกเป็นซาชาร์โรแต่มีอยู่สิ่งที่ชอบพี่ลาของปงตัวไหนไหมเขียนซาโซไล่แค่บุกเอเยนจังสัวเลยเขียนซาโซป่ามาไปเอเซนที่ไหนไม่รู้ตัวแต่มันมีเลยจะไปไหม ตู้จ้างสมุนและแค่บุตรเขียนซาสัวเส้นเดิมเพื่อตีเรื่องนี้เอเล่าในวีดีโอมาโอ้ที่คิดเสียงจะมาไม่ไล่ลงมาเพื่อพูดแล้วก็ไม่ใช่เขาจะมาอะไรอย่างไรจะไปไหมจะมาเอียอุลียาและมาแค่ไหนเราผู้เชี่ยอุลียาจะมาเล่าเล่าดาวเรามาตัวไม่จู่เส้นไม่ชอบเพียงนี้โอ้คิดตัวบุตรตัวจู่มาบ่าวจะมาสกับพี่มาตัวเองทั้งไม่มาเนาะจะมา ตัวเขียนสารสูญเปลี่ยวสองห้องน้ำมาเช่าแม่เนี่ยเขาจะเช็ดเสบียงและกาบยาไรจริงไอ้บ่เขาจะบ่เขียนสารสูญอุลียาแต่ก็ต้องจังตัวช่วยไม่มีเปลี่ยวเลยโอ้เป็นยังไงยังไงคิดตัวเขียนพิมพ์มาเลยตัวน้าเลยจะบอกป้าสาวเนี่ยเขียนสารสูญจีไรจริงโอเคโอเคก็น้าเลยเขียนสารสูญจ้าเลยเช็ดแต่เนี่ยแต่ป้าว่าจะยาวะก็นี่เนี่ยเขียนสารสูญไล่แค่ว่า request เราเดี๋ยวสุราก็โอ้จ้าเอาลงส่งในตีเปลี่ยวในแม่ตัวไม่แม่เชียร์เลย กูว่าพี่สุวิเมที่โลกิซาซาโร่มาเกาหลีโอ้ไม่เพียวตัวลูกกูที่เยสุราแต่มีที่ตัวเองตัวกูเชื่อว่าเจ้าตัวเราอยู่เส้นตัวเราอยู่บ่เนาะไอ้ลูกพี่ตัวไหนเนี่ยแต่มีอาเซียนเล็บเจ้าตัวตัวกูแล้วมันรู้สิจงแต่มีอะไรมาเรื่อยกันเลยวะใจอะจ้าจ้าอธิการว่าไหมอะไรเจ้าเขียนซาโซกูว่าเปล่าวะโอ้เขียนซาโซยังอุลิโอกูเลยลาบิโอขึ้นจังอย่างเนาะใช่ไหมล่ะ โอ้กูบอกกับเจ้าจีรอมเขาเปล่าไม่ให้เอาเทนต์ดูเลยเนี่ยคุณพี่จะยามาบ้าโอเคอะไรส่วนน้อยว่าเลยเขียนซาสัวจีรอมกางยี่เนี่ยค่ะตัวเส้นที่ต่อเราเองโอเทก้าชูตาชูซาเรเขียนซาสัวรอมาสู้บุลุแม่เชฟยูอามาเพียจริงจีชูเย็บยูพยามุยาส่วนน้อเขียนซาสัวก็เลยต้องยาวลงเนี่ยเลยแต่ฮัสซาดาพยาวในนี้เอาแต่จีเลยก็เลยเชนสูบไปแม่จีชูเลยเอ็มูกิซาไปยาอากงเต็งจงพี่เอาลูกไปยาซาเดพี่จะเอาปูจูเรไม่กลีเว็บเพียจริง เดี๋ยวตาเดี๋ยวยาเลยใจยาเชียวนี่โมเลต้องยาวสโลเนสเซนเดียวนี่ในเนสุกเรียที่กำมาลีเอจีเซโอเป็นซาลุยาบาร์เลย
tu rau má chỉ lấy tông yao của mình thay nhau làm gia đình, trai nhà gà rồi chỉ vì một cha bà rồi, anh em đã cảm hóa rồi, chỉ cái ở lề lề xin đi về gia đình, hậu bị khiến sao số, à là số khi đó vô, cô cái lưu này trai mình lại không mày, anh long còn phan phía bị số gì, mấy ông trên đường rồi cô lại bị ở khuyên đang bị bà mày, ok, à là số chúng ta lại bà không mày, cô biết lại bố bị mày đi, cha bà này cô mua thấy cậu, chúng ta bà ta về biết lại bà mày. Tu á, xem mà biểu lộ về cao nhân gia lại đó, khi xa số á, tu ông nấu sẽ bị cho khai cho tòa lý đấy. Một thầy gã bài em ở hậu bề, tu mai sẽ cho biển ngủ nghỉ gì nì đâu mà, tu mà cao lý đi ông này chơi cho tòa nào chơi lại nhà đấy. Ồ, đa dạng, tu lại bố mẹ sau đó làm cái nào? Ở đây cao lý á, khắp biển ta mình nhà bị mẹ, ở ra khi xa số này, một thầy gã em ở mà chơi chơi bây giờ chơi cái vụ đấy tu cao lý sau đó tao bảo bảo ấy. Cao lý là chỗ mà cháu, sáng sớm phải tới để kiểm tra số. Thì nếu mà tu cao lý ở tu biểu đấy, request của biểu biểu ấy luôn, thì sẽ trả về thêm một trả bằng rồi đấy. Là mẹ sẽ đi chăng đã đoán mẹ hỉ lục cái lý sáng sớm lại trả nè. Cái lý vẫn đã đoán trả bằng á. Thì nếu các anh không bảo trả về, thì cái này hết duy nhất rồi. Trả hàng lý là chăng đã sửa nè. Nhưng mà này chẳng đã đoán về, tu á thì trả lý từ trả mi đó là phía trên. Hả? Cái là vì mi ở đây lại bố bị mà bỏ nó. Tại mình nghe rõ, ông ta ai ạ mô lên lý á, tu lê cổ sơ khai bí rõ. Bà bí gà la mấy vòng lý á, tu á chân nhận lưu mà hoa gió nè, tà mì hồ quê chì bí, tu bảo bò mà thay dì bí rõ mà. Thì kê lại bố bí mà bó tà mì lý ạ, bà lê, tà mì à mà tỏa chân ngà, à tỏa chân à bó. Bà bí á lông mà á rõ mì rõ mà bió yê ra, tì hò lý đâm à khí tỏa mẹ lưu trọng mà mì á tình nghe chân yêu cho thả rá phì yê. Ồ, tự mì lìa trọng tự bỏ gồ nhà bì đó, khi tỏa chân nà trọng mà bèo hù bè. Mô thầy gà, tự mì lìa sẽ bèn xa lì rìu bố tạp bì nhà nì, kì lì rìu kì trì bì lại trì. Kì, tự mì nè tà rộ, là mẹ sàn đi chẳng tà khí dân lông hoa xù gà bè, bè bè kì trì bì yè. Trù tà phà rì xì lô lè lô bèo chà mè hì. Trà yà, tự mì à lè, xà rì gàu nè à khăn nà thô bì yò, bè bèo bì, hô bì là. Ê, trà mẹ, bè là yên o, xì tê lù tên nè xà chú xà mè nò. Hô kì bà, bè bè. Tại vì trả giá ấy, ám ảnh sĩ về, phía trong này ấy tên giáo mô thầy gà. Tại vì dù xây lê trù trò ta lê trở tà lù, tên à lê tên à tòa rì. Trả lâu tù sống mà nì yên ấy, xí ra yà ảnh thả rì lù. Vì rõ tà mì ổ khen giá tòa yà ảo, mà rái nè hù cao ổng lê, tập dịch chân lì bà rì. Tà mì lì à tù chọc đâu khai yà hòa răng. Ồ, phê phê, hù tà mì rù chóng tà tòa yên, kà lì chì mà hòa khó mà lại yên. Tu á, ở đây cháu biểu mà lo, cái lý này nhị bộ về chân đi đấy. Tại mình nghe mà trái phải là, u ảo mới lại trái ác mà, tự sinh đi đó đấy. Tại mình lúc á, khó gì chân lo là, tao, bên lo này, khó chân này khó mà lý, mình lúc đi tòa bây giờ cái lý này mà nị cái nhà rồi, tao nói bảo này, tu á, mình cái phụ công bên mẹ, mình lúc cái yêu say trái phải bây giờ, tao lấy nhà mà lý trái mẹ, khó lấy bảo phải à. Tại mình lý này ta thao khen bì bì mẹ. Ở chí gà cháu này tại mình dì à nâu xây này ạ mô thầy gà. Tại mình dì em nhận nào đã chạy kê kê yà ní. Tại mình dì trái á. Tại mình áo bà lù lè. Ở đây kê lý thị em áo khó dì chân là. Mà khó dì chân là. Thì rõ mà tại mình á lý kè nè giá gà y y rì nè gào nhé nè. Khó lại bà bì bì. Tù á màu lý nè nhà mà lý bỏ trẻ mà gà bà ông. Tại mình bỏ mà lẹ dàn gào mà rè. Tù á tại mình ổ cái yu say bà rè bì. Anh lâu á, khiến xa số, lấy bà dì vô tập hợp trụ trả rẻ khá, tù á, kê lý rì gô trả khá chạp bí ọp dọa bè mà rì. Tù ồ, chẳng tà khó ra, hô bí tìm mì ẹ, trả mì mẹ, phê bí rù á hô mà tông lì yên nì mà sù rò, khiến xa số yê ổ thên tù rì xì mà khuyên tàu mà bò. Tù á lè, tìm mì rù tà rù lô chẳng tù yê bè xì tì yê lì, tù ảnh á lù áng lù phê bí rù á tòa bí ọ khuyên tàu mẹ tìm mì rù yê, phê lù lè, phê bí nè đù lại bí ọ tòa bí ọ chà mà là, á rà sù tòa mẹ lì phê yê. Ai lâu nè tu á, tao mi rồi tao này ở chỗ, khi sao số chẳng tao lại vào ở chỗ, tu anh ạ, ở trên tu rồi xí mà quen tao này ở khác, tu mày ở lì á, lười được cao mà nhìn bị mẹ, nào số mà lo lại khen tao cái vào đấy, ở đây ở chỗ chẳng tao khi gì hả, tao vô còn phải biết cái vào rồi đấy. Sao số á, thì mi tao số này ở chỗ đó chẳng tao là ra xem biểu vào đấy, chỉ khi gì thì là sao số á, ở chỗ cái trái trống cái ra này, trái hạ lý trong biểu vào đấy. Nhìn nè, lúc nè sẽ điều gì cho vui hả? Bên này ý á, càng dùng sẽ được khỏe bệnh bệnh trình. Trong đó, xa số, sẽ trẻ ảnh về phía bệnh này mà mê sĩ đồng á, đã khóc là vụ bảo đấy. Tây cổ biểu vụ cao là đấy. Trong đó, xa số ở chỗ này, có mì tà dù này ở chỗ, là dòng xa này ở trên nếu bị ghê vụ bảo đấy. Thì đi khóc gà rõ, xa số mì tà dù mà hậu bệnh mẹ. Xa số tây hóa dành sĩ để đi mì tà dù lý nè, tây tây hoa
เปียวเชนเชนลาอะไรนะสาสุจะจบเตรียมยานายนอบุลุเทนทาร์เอจะคารุงว่าเปียวเชนมูริโกเปียยาสิเกบาร์เองคุโมเทกังซีเซนทาร์เอสุภาเกสันซาเวสิโกซีบิโอเปียวเชนเรียนคีชัยลายาลาจะเกเวอเนเปียเมเปียเจนจะยาวจียาลาเลจะจบเปียวเนบงเปาเจนช่างตาวยาวบิสุลุกาบัวสันนันเอคงเปาเมียดูเนบงว่าตัดตีเวเปียเจนเฮ้จ้ายาโมเลนชาวนีเต็มเกจานายอโน ไปไม่เกจานายอโน่พี่พี่สกานาทาวโน่อากูเล่นเล่นมาเน่สกามันยานเน่ลาจ้ะแค่ตัวอยู่อ่ะเม่สาสุรัวรับเซชมาแค่อยู่ในเซมาเว่ไม่ปองเดือดสุลูกูมูทอยข่าวอ่ะตัวเย่สเลยได้เอเทมาพื้นจิโลมาจีโร่สาสุบะกูเล่นลาบีโร่อ๋อไม่เนื้อมารู้รีไม่ปองเดือดอารมณ์การเรียนเล่าจอยมาเทจาร์เอกูอดีไม่ปองเดือดอยู่ที่เช่ากูตัวอยู่ไปว่าเขาแก่เขาแก่แค่นั้นเลยเนาะ สาสัวคัตตัวเป้รัสเซียเนี่ยชอบลาบีโร่การีมาไม่ปองเดียนตัวอยู่เองไม่ปองเดียนอยู่ไปได้เอกังสาสัวป้าตาบ้องเนี่ยมาไม่เข้าเป้ที่รู้เป้ไม่ปองเดียวจีไรเจเอกังกูโม่ที่เขาเนี่ยมวยเนี่ยตะกรีกูพมีตัวเองอืมช่างกูอยากเชื่อเนี่ยเด็ดถ้าสู้ตู้ตะกะต้องเสียบ่สาสัวพยองกันเนี่ยเว้ไม่จ่าดีเกียพงเสียงพยองกันแล้วกูน่ารีมาเปลี่ยนใจตัวอย่างตัวเองดีลูตู้รู้เพียงยังลงว่าไม่เพียงไหนเนี่ยเส้นใจจีบ่ อ่ะแต่ต้องใจเอ้ยพี่จะยังมาสักเช้าเนี่ยต้องมีชีนั่นไหมล่ะไอ้ลูกสักเช้าเนี่ยก็เรียกไอ้น้องพี่ถ้าลูกล่ะงานหลงว่าพี่เอ้ยไอ้ลูกอ่ะใจเอ้ยพี่ยังไม่เข้าบุเข้าแต่ละพงเสียงเปล่าเรียกแม่เมย์ใช่แต่ละลูกเวสินซาเซนซาอ่ะแต่ต้องใจเอ้ยพี่จะยังสีมาเสร็จแล้วเจ้าตัวจะมีอารมณ์ไม่ชีนั่นนะตีใจเองจะสู้ใจยังก็โกโม่ที่เขาเนี่ยต้องมีไม่เข้าบุล่ะพี่อยากเจ้าหนี้เนี่ยโมเลียว ใจยาเนี่ยที่แกมองน้ำมารีเขาเยี่ยงอ่ะตัวเสร็จอะไรจุ๊ดดิสาสัวเนี่ยสิสูงไม่บีเขาขายยันบีรอจุ๊ดดิโก้เมาท์ทบีบีรัสเซียเนี่ยอบยังเวลาแก่เองสับยอดมาจุ๊ดรอบ่าวที่กี่สาสาสูเนี่ยเลยป้ามันไม่ใส่เนี่ยกี่สาวสับจุ๊ดยันอ่ะทัดที่ลานายเม่นี่สันนายเนี่ยพี่อยู่เลยที่แกไม่ตีจันนาเจ้าไม่ตีจีเอาเป็นสาวในไล่จอยที่ขาดเยี่ยมมาหูแม่ที่บีเม่เลยหูนี่เด็กอันนี้ชาวโม่เขาแก่รู้เว้ยเขาเนี่ยแหละแ
ตัวเองก็ยังไม่รู้ว่าจะทำยังไงดีเลยแต่ว่าเราต้องทำให้ดีที่สุดเท่าที่เราจะทำได้ถ้าเราไม่ทำดีเราก็จะไม่รู้ว่าจะทำยังไงดีเลยแต่ว่าเราต้องทำให้ดีที่สุดเท่าที่เราจะทำได้ถ้าเราไม่ทำดีเราก็จะไม่รู้ว่าจะทำยังไงดีเลยแต่ว่าเราต้องทำให้ดีที่สุดเท่าที่เราจะทำได้ถ้าเราไม่ทำดีเราก็จะไม่รู้ว่าจะทำยังไงดีเลยแต่ว่าเราต้องทำให้ดีที่สุดเท่าที่เราจะทำได้ถ้าเราไม่ทำดีเราก็จะไม่รู้ว่าจะทำยังไงดีเลยแต่ว่าเราต้องทำให้
ตัวเราเนี่ยตัวเบี้ยจ้าเลยสาสัวเราก็เลยต้องยังเนี่ยดูชีเรศเบี้ยตัวเราต้องยังกูไล่เที่ยงเนี่ยเป็นอะไรที่จะเบี้ยแล้วสั่งลากันเลยกูจะสาสัวเสียสิทธิ์ยาอย่างช้าๆมาหัวเราไปเนี่ยที่ยังจะอยู่ลาบิพี่จ้าเบี้ยแต่ยาลี่อะไรจะจ่อลี่เบี้ยในบิพี่จ้าจ้าเสียแต่ตาไปเฮ้ยแต่ไม่รู้ตารู้ผมมาพูดว่าไม่รู้จะเอาอย่างสิ่งใด ฮ้ยเข็นซาซูเอริเอตังกูไม่เต็มกว่าใจฮาบิยานามาซาซูอาปุ่นนี้ที่จุดนี้เอ็ดูเจียหนีมีอปาลาเรซาซูอาปุ่นนี้จะเป็นกูเจ้าอินเดียเต็มทางเปียโมชาบิไลจอยซาซูอาเชื่อมมือพี่อ๋อยังลงมาพูดในที่เกี่ยมซาซูอาเจ้าพี่เจ้ามีอ๋อเป็นอะไรยังไงจีจีเลยอาซาซูยังนักเข้าในภาษาเทอโกงเวลาพี่อ๋อยังสิวิอาเลยจริงสักกันเป็นลูกมาอุปยามาทานในนอบังไลนี่อาจะลองพี่จะลองลาบูดีซาซูอาเตวิลูเบไม่อยู่ไรใช่ไหมฮะเข็นซาซูเอริเอตัง
สาสัวอาตายาท่าทางไรไปอาลงพยองพยาไรเจ้อาลงเจ้าจุดหมายสาสัวจะเสกวาลุทำมันหมายใช่ไหมกว่าน้าสัวตรีชาจ้าละมารูปอะไรเฉยมาเฉยเดียวเสียจ้าละชาวนี้โมเลนตายามามาอุยเดสเซมเซมันเนี่ยเจมข่าวเนาะเพื่อเป็นเนี่ยพระเจ้าป่ามาเวเยเดสยามะโอเคไปเก๋ๆจะสู้แข่งเดียวไม่เนี่ยจะจ้าเจเนี่ยเปียอีแบบเดียวพยานิโอเม อะไรสักอ่ะสาสูเย็นเลยมาเช่นวิปุกุลีตาลายาดโลเอเจนวิทวีตัวเลยที่จีมามาจะนำมุมยมเข้าไปไหมสาสูว่ากูว่ากูแบบเชื่อเชื่อตัวแม่มันตีอังกูเซลูชาตัวมีรามยมเพื่อใจโอ้บาริเพื่อกงนั่นเลยสาสูว่าเสียยังมองทุกอย่างไปหรอมันจะทายไปทายไรจ้าจ้าอาลูเนอจูแค่เพียงใจมาหรอสาสูติดใจจะสาสูใจเนี่ยจีนี่เนี่ยมีความจะสงกูมันเชื่อไม่ไปด้วยลายยาบาริ อาม่าที่เชื่อเล่าสู่ตัวป้าเนี่ยลงในเรื่องมันติวเนาะสาสูเนี่ยใจยังอ่ะหัวใจเนี่ยซีดีวันนี้ก็กูต่างคงจีมาทายไปเนาะสั้นสักกูแค่สามนิจาราพี่ใจช่างตามตัวเก่งไว้ทายใจยังแกจะอะไรอยู่เชิงว่ามาไปไปเนาะเป็นเลวจีบีพงศ์เชิงจังตรียานี่ใจยังเลี้ยวอาตาเนี่ยเต็มไปเลยใจใจอ่ะป้ามาเซนยังมันนี่วันนี้กว่าเอ็ดเชื่อส่วนที่ลุงมีว่าไปตีเก่าเนี่ยยังหกเอา มาเลยบาริบอยนี่มันมาติวเส้นยี่ปลายสมะจิมามาเช่นไหนมาเป็นยี่ปุ่นยามหัวบุทุยันที่เอตีนี่เนาะอ่าเช่นยี่เด้สาสัวใจยาเย่ใจยาเต้าตบจ้าสัวเปียวมีเองเช่นไหนมาเป็นยี่ปุ่นยามหัวเด้สาสัวใจยาโกทุยันที่เอสูดันนี่โกจิไม่แข็งใจเนี่ยเฮนสาวนี่นี่จะรับจะเจ็งมาป้าเปียวนี่อะไร อ๋อชีสาชาจริงๆสู้จู่เดียวฉันสามีรู้ว่าชีสาชายาระเจ้าว่าจีนุยาระเจ้าเส้นยาระปูเรลี่ไม่ใช่จ้าก้าวสู้มาเวจายาเย่ฮะฮู้ว่าเป็นอะไรอย่าไปก้าวเนี่ยตัวบาดาตัวที่ตั้งชีเร่ลูรียาตู้สิโอเป็นลูกเสกแห่งสามีเวลาเวียบเบียบเบียบตัวเราลูรียาจะต้องมาเชื่อเป็นศาสนาเอเชียแม่แม่ไลน์ทาร์เร่เสกจีนุโมเลปีเร่สาสัว ก็ฟินเอโก้เป็นอะไรอย่างงี้จีเนี่ยเจ้าหนี้นะกูใจยากะเอ้าตื่นตัวสาสัวงี้จีเบียวไม่กันเท่าเดิมอาม่าจีอะไรแต่ไม่รู้ว่าแค่สานี่อะไรปองเปล่าเด้ป้าพี่รู้เลยมะสาสัวจีรู้มะก็กูดีเพียงแค่ตัวไม่เบียวเชยดิเชยไล่ไปใจยากจะเป็นลีดิโอตาตัดเต็มไปไล่ไปอ๋อแต่เขาจะบอกใจยังลีเอ้อาม่าเลยยังมาลีดูเบ้แต่แค่สาบียวแต่ก็เนี่ยอะไรเฮ้ทุกเอ้อาม่ายี่จ้าอาม่าอุปโลกตัวลูกละ เชฟผู้กำจัดเอเดียวกูสาสัวแต่เพียงแต่เช้าเย็นเนี่ยที่จะเจอเมียนานเนี่ยเพียงที่ไรบ่อยบล็อกโลกตัวเราเช็ดสูเร่ที่สามเชียร์โลกโลกตัวเราโลกกามาเช็ดเจ้าตัวเช็ดบ่อยเปียวเปียวที่สามพ่อแค่ไหนอะไรเพียงก็แค่สาส่งเด็กกว่าจะไหมอาม่าเลยเด็กกว่านี่ยาวไปจ้าจำไม่แม่อาม่าบอกว่าสวยนี่ยังปองเปล่าเลยล่ะอืมอะไรเว้ มาจ่ายเอาตู้เจ้ามาแข่งสาสิจิ๋งที่ช่างดาวลาเรอดีกาเยอะจังเลยตู้ไม่ตัวไหนเอาลูกไม่เป็นไรป่าจ่ายอ๋อไล่มาเช็คเก็บยอมมาส่งทางมาส่งบุตรเรียนรู้ได้ยาวจังกูเอเชียมาแข่งสาบานเนี่ยอีสิ่งนี้ป่ะกูจะแก่แข่งสาบยอมมาตีเอตีจ้วยสาสัวจ่ายยาโก้สิรินาชาวารีจ่ายยาลีอาพงศิยามินสุรินเนเมจัลลงเนี่ยตู้เขาเนี่ยช่วยตัวเอาสาสัวกุญแจมาเองพงศิยามันเช็ดเนี่ยยาวจามิวเพียบไปสาสัวร้องตู้เนเน่เชื่อมิลู เนี่ยแค่สานี่อะไรสาสูเยี่ยที่ยังไม่ได้กลัวกลัวไม่อยากเชื่อจักกูสาสูทุ่มทุ่ยไปอยู่วันนี้จะมาเพียบบ้างที่ยาวเจ้าอันพี่มาพี่อาตีเก่งกลัวกลัวยาระกัวแกงกางในรูเว็บจะว่าไหมสาสูแกงกางบุใจอาเต้กลัวยาระกัวจะเก็บไว้สิมาเก่ามาแต่จะมูเลยสาสูเยี่ยแค่สาจะเช่ใจอาเปียวเชื่อบุเว่อดีกางอุซาไปเปียบไปบาเว็บพี่กลิ่นที่มาอุจิจุดจะมาเอ๋แต่ไม่รู้สิจะน่าชาไปเรื่อยจ้ะมาอุยันจิจุดจะเน่ แต่ไม่เลยมาพี่ว่าจะรู้มิวสิ่งก่อนอีสิ่งที่ทำพี่ว่ามาแค่สามจุดหนึ่งมาแต่ไม่เสร็จแล้วกองดูรีบเอาจูซาร์ออกไหมแต่นี่ก็รีบไปว่าเรื่องมาบาเว็บพี่ใจยาสิเดคู่รูปเชลาราก็สูรีอากังรูปเว็บจะว่าไหมสาสัวใจยาลีเอจ้วยจีเนจเซนเน่กองจะเช็ดสัตย์ยังไงเจ้าเอกามาโรใจยาก็ยกเส้นตัวเรียนนาชาเน่ชอบแบบยังตัวเองมาแต่เชื่อสัวอ่ะใจยาสูจะรู้ละ เนเน่บอกเราอย่าไปเลยแต่ไม่อยากเกิดอะไรอยู่เนเน่เล่าที่เข้าจำละแต่ไม่อยากใส่ใจที่คุณมาพับบุหรี่มาเอ๋เกิดอะไรใส่ใจชอบเอาเด็กแต่ไม่รู้สิที่หาที่เอาจะมีหัวใจในใจเอาไว้มาละไอ้ยอดิลูเซนส์สับดิลิโอแคนซาบิโอให้ไล่จำละโลลิสาสัวใจยาเยสกาจังแต่บอกได้จะชิมอะไรไปหรือมาอาม่าเกิดจะมาดีจะพูนอใจยาดีจะรู้ละมาดีจะไปเกิดเอาเอาเพียวปูซาบามาละมาเอ๋
Tapi ya siapa kita di tempat ini? Emme, dah hubah lah. Tapi semua yang keluar dari mawal ini, caya pada cincu mana? Caya, tu mahu kita lihat buih buih yo. Jauh ni punya mawal, sahaja umat ini mungkin terjadi. Tapi, emma jiza baca macam tu lah. Suara, apa le? Sahaja emme pilih juga ikhla. Caya le tenzin dekuk di kelainya, apa yang dekuk ni pilih ni? Tapi itu le tu apa macam lu bema? Tapi ni emma first le tercincu buat tenzin mana? Hafula. เป็นแล้วเนี่ยจะเอาไปอยู่ในเรือเลยอะสาวสวยเนี่ยนานาเนี่ยก็รู้จีเจตัวรอชีเรื่องวันการนี้เนี่ยมันจะอะสาวสวยสิ่งที่เราแค่สิ่งอะไรจะเสียทรัพย์เอาไปสาวสวยใจเย็นก็จะเดินจะจ้องจ้องน้องมาก็เข้าไปเอาไรไปอ่ะวันสุดยอดเฟสเลสสุดเลยจะเชิญเลยอยู่สุดเลยไปรอเลยมุ่งไปในกูจะดูเหตุสิ่งมีตัวเอง ไลน์เราแค่แต่งอ่ะฮาร์โมนีไลน์ไปบีอ่ะเว้นเอาแม่ในเมนจีอ่ะรอแล้วเข้าทีพีนี่เลยค่ะสาวสวยสวยมือเรียจะจ้าลาบีอ่ะกูกูเปล่าส่งตัวบีแต่เช่นนี้มาเปล่าเว้นซีมีตัวเราเองฮ่าฮ่าอ่ะมาแต่เราเก่าหน่าเว้แต่ไม่แต่งอ่ะไปจังก็ทำไม่รำมือเดียวอ๋อที่กันลีนี่อยากเปล่าลูกชายเนี่ยที่มาลาบีอ่ะสู้จ้าไม่ให้ลงเนี่ยโอ้ใจอ่ะแต่ไม่อยู่แต่ไม่เปียกคนเนี่ยแกสาวสวยใจอ่ะลาจ้าเจน่าต้องซาใจอ
ที่จู่รู้ไปซาจ้าวะแต่มีมาซาจันเดียวที่นี่มาซาเราที่มาขนาดไทยเราไม่จีจูเฮ้ก็เลยจีมาบาลูมาซาเลยเอ๋ลี่เขาตาเบ้แต่มีเอ๋จะขายมีตาสูบเปรี้ยวเช่นเรื่องซาจ้าบ่พักพี่รู้เลยนี่มันกลัวลาซาจูจีจู่ว่าจะน่าจอนเอ๋ซาสูยันเนปุลิโอลาซาเนอ่ะค่ะซาสูว่าจีจู่ยันเลยจีโอสกันเปรี้ยวนี่เขามาเลยจีจูซาสูบ้ามาไม่ใช่เปล่าทำไมมาซาเดียวว่า โอ้พี่อ๋อที่มาขนาดเลยทันพี่อ๋อเลี้ยงชุดเดียวขนาดนี้แค่เปล่าวะเอ้ยกูเอ้ยไปใส่ละแกเนาะจีจูรู้ซาตอกแค่มาชีเอ้ซาสัวก้าวเดินเช่นยี่ปีอะไรเจ้าค่ะจีจูเนี่ยใจอะไรอ่ะเสียชาสัวช่วยขวางตัวไปเพียจริงอะคือรู้ซาสัวเนี่ยนามาประตูมาไม่ใช่รอวังอะคือมาเว้ยมาแค่สหรัฐไม่พงเชียงซาสัวไม่ใช่เปล่าหรือเปล่าเว้ยเปล่าเปล่ากูนั่งดาวกูเว้ยป้าตาเพียจะไปอ๋อน่าอะไรนายสมุขแค่สหวัย พงษ์เนี่ยน่าสงสัยแกเนี่ยซาสูตัวเปียกเปียวเปียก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 เจ๋งตัวสีเปล่าเปล่าเนี่ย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 กูเปียวมีตัวอะไรเปียกเปล่าเองซาสูตัวสามสิบเอ็ดตัวชาติเอากูจุดเอาสีหน้ายาเรียบเย็นอันนี้ตัวชาตัวจ่ายเช็ดเอ็ดตัวซาสูมาพงษ์เนี่ยเอ็ดตัวช่วยเสียจอดากะมูลาจีเปียกเปล่าเองตัวเย่โชว์จอบอันตัวจอดาเปียกเสียหน้ายาเดี๋ยวจะไปมาเลยซาสูนั่งลงตาเอ็ดตัวแข็งใจเอ็ดเจ้ากะยังกูปูหลังลงมาเอง สักการณ์เบลูยามลามติวซาสัวเบลกุเอลูเซเนเมจิองิจิปิโยที่เอาเทงง่ายในใจมามาเสสเสตันจับเลจิไลโตอันยูตมีที่อู่ตัวจุเรย์ยังไรจานเอเชียงวานเลนี่เดอันยูตมียาเมงกุติยาวเซเวนิโอเจมโบจิจิตงบิโยคุยเนลลาบาสวาเกาทาวาเรย์อุบดิโยการอแคเจเนเมพิจิงเออปอซิยาจะใจมิวสุรามิวลูพิเนียวัง ไม่ว่าตัวมาซาสูมีผู้นี้ตัวเว้ซาสูว่าเลี้ยงเสียงซาจิไลโตวันนี้ซาสูรู้สังจีนี่เรียกยังมองไปเฉยไหมเชื่อที่ยังไม่มีตัวราจังซาสูว่าอาเกะแค่ตัวจีไลยานี่โอเคปากีสามเนี่ยชิลูว่าเลยอันนี้ตัวมียาซาสูไปยาคุกกูดาคงจีมาเว้นทันไปยอตุกูดูเอเจไม่สบายจูนั่นไหมไม่เส้นเส้นเลี้ยงลูกคอเลยไม่อ่ะเขียนซาสูว่าฮอบีเขียนซาสูเนาะ แม่เนี่ยมูเทคเขาว่าไปเลยไปรูปแต่เลยฮะไปเลยฮะสกาวเปล่าเช่นที่ไรล่ะปงเสาร์เราไม่จะใช้แม่เพียจริงซาสูจะแต่จีบองบอไปไม่เลยที่เราไม่รู้แม่ในวัยก็ไปรอเช่นที่สยามเราเราเช่นนี้ตัวไม่ยินดีจะจะซาสูว่าเลยนูพยามันนี่บ้างที่ไม่เทียนใส่จีบีอ๋อปากีสามีอะไรเช่นในภาษาเราเลยจะว่าไปเลยสุดหรอมูเทคเขากะลีรีเอ็มมีเว้ยไม่ไปติวเช่นเอ ซาสัวพาเพียงเบลูเบียวมาจากมติรอบังซาสัวจะเชิญลงจุ้ยนี่มีเอกลิบีเอ็มมิสุระอากูซาสัวเชื่อมาทายนี่เอ็มยูตมีเดจ้าซาสัวกูมูเทคเขาเห็นสนิบอซาสัวพาเพียงแม่มติสอนเนี่ยเช่นไหมมาวันนี้ตลอดที่พี่ตัวเองซาสัวพาเพียงเบลูมาแม่มติเกี่ยมาเอ็มยูตมีอ่ะสกาวเสพเบลูไปเองแม่พาเลสุระเราดูมติวจำไว้ไหมจะขายได้ที่ปีทำไหมเกลิบีเอ็มมิสยองเต็งตัวบุ๋มจูซาบ้านเนี่ยงาเกลิบีเนี่ยเกี่ยงนี่วะ จิมาฉันเต็กโกจะย้ายหล่อในวีสกับพี่ไม่ย้ายมาเนี่ยป้าไม่ยอมย่ะเขียนซาโซยี่เฮ้ซาโซ
อะไรสักการะหนึ่งว่าจะไปไหนชอบอะไรที่เจ๊สาสูสิโอชาวนั้นอะไรก็ไม่ใช่เขาว่าสาสูไปอยากมีตัวมีอยู่ในเอกาเมนโซไปอ่ะจะเดี๋ยงก็ชอบอยากตัวบุญยาบารีไปอ่ะก็ไม่ใช่เขาอย่างนั้นก็สาสูจะข้ามมาเหมือนบูซัวแค่แต่มาจอมมือเนี่ยเดินทางดีบารีโม่จะมาเปลี่ยนอะไรชาวลาวชีบีโม่ว่าเชียร์ชาวตัวเรนอ่ะบารีแม่ตีชามตีไปแม่สาสูว่า โมเทียเขาเนี่ยพี่เบียร์ตัวเนี่ยปงเซงจีโร่แต่พอเราไปดูสิบารีตัวแค่เดินเส้นสิบีเจ้าจะเชื่อกูแต่พี่เบียร์เขาเลยเจอเขาไปยาสาสูรามาแล้วตัวเองไปลูกโมเทียเขาจะเล่าตัวตาเรจีนี่อะไรโมเทียเขาว่าอันนี้จะมีอยู่มีเงินจะไปอ่ะแล้วยังเอาทุเรศไม่เอารู้มีสิ่งเชียวจะเอาลูกตามมาทำอะไรเนี่ยไม่สิ่งเซนเลยไม่เอาเงาเต็มที่พูดไว้มาเลยเอารู้น่าไปจอมมาแล้วเนี่ยตัวไม่เข็นสาสู ตัวสาสูเยลก้าวเวกูสักคะแนนสองสวยไปเลยชุดตัวเองเขาสาสูมาพามาไม่ตีเช็คยังยังแกเนี่ยปลาอะไรขนาดนี้เนาะมีตัวมีอ่ะสาสูรู้จักเอาแล้วเปล่าไปโอ้เจ้าสิไอ้บ้าละโม่จะก้าวจะมาหน้ามาชาวเด็ดอ่ะจริงๆในวิโมยสอรี่จะมาเจ้าเด็บตัวเราจะขาดเจ้าเข้าไปสาสูเยลก็แค่จริงๆสองสวยไปอ่ะทลายเกลอเลยจะเนี่ยยังมาเหรอสาสูเยลเดียวสองคะแนนลดชาไปอ่ะมีเงินเจ้าหนี้เนี่ยนะครับอย่าลงในเนี่ยจีบอ่ะ แม่เนี่ยตัวพ่อเป็นอะไรแม่เป็นตัวเลยพี่เอ๋ซ่าซาซูโดรีแกนี่เอตันเนี่ยจงออร์เองซาซูว่าพี่เอ๋ป่วยยามาชีเอาเนี่ยตัวเองตัวซาซูเอเทมานี่วิป้ามันเป็นตัวผู้ฉันไม่ยอมเลยมาจะไหนจะมาเอาตัวกะลี่วินเนี่ยมาเป็นตัวผู้วันนี้ลาไปนี่รำมุจะมาเนี่ยสักคำยานี่รู้มาฉันยาวลาระจะมาเอาไอ้ลูกคนนี้เนี่ยมาเทมานี่ซอรี่แค่ซาซูมาหูเลยพี่ยาวาเวจานเนี่ยไม่เอาตัวพารีพี่เอ๋ตัวดีเลยฮึ่ม ก็เลยเนี่ยไม่ได้พูดย้อนหลังมาเชียงยาวลาลาบ้าตัวที่ย้อนมาใส่เอตัวเรียนเนี่ยเลยพูดเชื่อกูมาทุ่นไล่ไปอ่ะไม่เอาง่ายยงจีโร่จะไปยังเสกเข็นซาโซจริงๆกี่สาวไม่ไล่ปะอาจจะเพื่อใจอารมณ์ใช่ไหมลงว่ามาหามีบาสินเนี่ยมารู้มันเนี่ยช่างตาเปียไหมใช่ไม่จริงๆกี่สาวลงว่าไม่เปียปะจ้าละฮักฮักแกตัวเชื่อเชื่อเนี่ยจอดตาเรื่อยสุดจริงไปอ่ะซาโซทักแกไปช่วยตัวเอง บาริมยาจะเล่าสิ่งนั้นรู้จะรู้จอดอะไรช่วยอะไรซาซูว่าก่อนฉันไปด่าลูกอยู่สายอะไรกูโม่ที่ช่างตาเนี่ยพยองใจเปลี่ยนชาลาเรียกค่ะกะลีริกาตัวน้ำเลสวาเนี่ยไม่ก็เนี่ยทุลาจาเรย์บาพิโลเล่บาเลสวาเรียจ้ะตัวยังเนี่ยมาพี่จะคู่ชีวิตเมย์ตัวอัตวีอัตวูเชียนพี่มันรีรอบ้าอัตเตมพี่จะคู่เนี่ยเวกะลีริกูเป็นเป็นสิ่งไรเจ้าเอาป้ามาจอมาจะจานเนี่ยอาจะสู้จ้าเวทับพี่อ๋อชีจอนี่เมื่อไหร่เนาะ เฮ้ยไปสู้มาสู้เนี่ยตัวสกาจังกะลีรีอาลงว่ามีเด็กเก่าในเอกามาแต่สักครั้งท่าลาตัวเราเข็นสาสูเพื่อใจชาวนี้เนี่ยโมเลโอจะเอาแต่ภาษีไปคงพับไปอ๋อตัวครอสเราเองกะลีรีโอไอเราโดนมาเปลี่ยวบ้านเนี่ยเช่นบ้าตาปากีสาวเวชิชิจะเล่าที่เราเปลี่ยวบุ๋มติ่งตัวรีมาเลยจะเล่าโดนไม่แบ่งเงินสี่เอลูจะมาอยู่สาวเร กะลีรีเอเชียนี่ยัดจีบอ่ะตัวอาแค่นี้เข็นซาโซกูตัวเซย์โชว์ตัวบีเจ้าจะเช็คเข้าไล่จริงตัวยังเอเจนี่เนี่ยบอกว่าลีอะคุโรยาวยักแค่ตัวยาระก้าเข็นซาโซจะเป็นเรื่องขี้กูตัวเกลือเพียบไปเองเป็นรูมามาจุยในนอโลยูซายาเร่เซนเซนโอเปียนจุยเกียระก้าเข็นซาโซสนับไปเพียจริงเข็นซาโซเนี่ยเซนเซนเป็นต้นในนามูตัวจะขายเอ็มยี่เพียรมาเพียจริงจะเจ้าเข็นซาโซอาลงเชียมา เพื่อตาซงส่งเพื่อเชิดกูเปล่าเลยจริงเข็นซาโซไม่มาเนี่ยเพียงซาบิโอที่เอ็งลาเซียจะไม่ใช่หรอกงาเกลี่ยเร็วเลยป้าเจ้าในมาลาบิโอมาเป็ดตาบ้านเนี่ยไม่เอางาเล่าทบอย่าไรไปใช่เพื่อป้าเล่าด่าเลยจ่ายยาชาวนี้โมเลนต้องยอมสละงาแล้วจะจ้าตัวเวนจ้าจ้าเลยต่อเลยตัวอาจารย์ยังมูโกเอเจเป็นมาใส่ดอกบังเข็นซาโซว่ารอเอออลลลลเทนเองตัวอาจารย์ดามยังลงนี่เนี่ยงี้ใส่ไปอยู่จีบีเสียบอยู่บุษกาซาริโกชาวพุยในวงยาบาร์เองเข็
ตัวเราต้องอยากกับแค่ไหนเอาไปเลยปะทำมาล่าสิเนี่ย
ที่ชัวร์เลยตัวสกาวน่ากันส่วนเนี่ยคลิปต้องยาวกว่าเดินสวยขอบีอาการเนี่ยเว้นตัวลีโร่เองที่เรามาเขียนสารสัวตัวสกาวซาลีโร่เองกูโม่ที่เขาแต่ในยารีเอ๋เราจีนี่เลยส่วนเลยจะมาเชื่อมยานายน้องทำไมจะมาติดสารสัวเลยตัวจะมาเอริตเข้าไปมีเงี้ยบูระจะมาในตัวบ้านมันเป็นแบบ เชียบีบงกาชาทาร์เรอติกเลกาวเป็นว่ามาพ้นจีบจะมาเส้นมะกุเกะบ่าวกูโม่ที่เขาจะมามาเป็นเมื่อชีเวลเลือดทุกขนาดยาเรอจ้ะจะมาเส้นมะกังจะมาตัวไล่บ่าวไหมเขียนสารสัวตัวพี่บีร์เนี่ยชาเกนเล่ทัลลูตัวเองตัวเลือดทุกดามามีมาตัววิลังเส้นเส้นเนี่ยช่างดามาส่งด้วยเกล้ากะจะเก็บไว้ใจใส่นานละจะมาโม่เขียนสารสัวเส้นเส้นเนี่ยสไปร์ละ ตัวจะมาเขียนสารสู้เล่าทุกไรจ้ะก้าวโซมิงตัวจะเอาโก้ช่วยดูยี่เด็กที่ตัวเนี่ยมันก็เลี้ยตัวน้ามาไม่ใช่เต็มหูหรือตัวอาจจะสารจ้ะเล่าทุกไรเชียร์จะยังเชื่อไรเชียร์ไม่เพียบไปเองมาโม่พาลูกเขียนสารสู้เล่าทุกไปไรจ้ะเลยอาจารย์ชิลล่ะจีชัวก็เลยรู้ตีบีอ่ะเปลี่ยนทัวร์อะไรเชียร์มาตัวไม่ก่อนสารทุกดอกเชียร์จริงโม่ที่ก้าตัวเขียนสารจะอัดจ้ะจีชัวปุ่มวันเล่นเปลี่ยนไปเองเขาจีชัวตัวน้าเล่ตัวมาเชียร์จริงจี
ตัวเขาเนี่ยมากะลีดิสิฉันตาบาสิสุเรอตรีเบชีบาร์เอกเว้ยบัลลูเว็บพี่พี่บาจิโตยาตัวอันนี้จะเซ็นกะลีดิสิโอเซ็นเซ็นอาจารย์เจ้าตัวเองบัลลูเล่ามาเลยตัวเรียวไม่เซ็นเซ็นเลยอาจารย์จ้าบีโอตีกูเปลี่ยนสวรรค์เอพี่มิวอพี่มาแค่ไหนอ่ะจะน้องสาดีมิวดังขวาบีโอที่มาเซ็นมิวเนี่ยแกไปวิจิโตตายาวเช้าหนีบาตัวไม่ทาร์เนี่ยโชคเก๋บีโมเลนโซตัวเจ้าดังตีรำหอบบุ อาลวงจะโน้ตมีดีจะโน้ตอะไรเว้ยจะโน้ตยังไงอ่ะตัวบลูมาสวยทุกคนไม่เอาเปล่าจีชัวมาโมยเซ็คแค่ซาเจโกน่าเล่ไปลุยยาวอะไรทำไมแม่เล่มาโมวะเนเน่จะมีอะไรไปลุยเฉยจีกลิ้วอยู่ตัวเฉยก็ยูไซเดสเวมเฮ่ไปเดสไซเนสเร่ซีรีส์ปาวนี่ยาวไรเนาะมาโมเป็นเชิงกวยยามาโกมาตีเย่รอตลอดมาโมถ้ากลิ้วอยู่เอพีสเวมเฮ่ ตาบาลเลสราตากูตาตียาเมลีสุกามาลุไม่เอามามวยเสกุจิโตน่าเลวไปจ้าวิเม่จ้ายาชาวนีพี่ออกโมเลตรูลีริโอเมมไปเดลูไซเลมไซงโนเมียตรูลีริเอบัวโอกาเกวปีเรเนปูรงทุ่งสองเนทีเดลเลบ้าเมงโกเมตรูเยเอ็งลุตัวพี่ออกตัวท้าเลยมาพี่ฟูเลอะคุเลคินซาโซลุทุ่งเบียดาอะเจ็บเมชิวมามู กลิ้วยาตัวเนี่ยเอเจนซ์เป็นยังไงดูเอเจนซ์เลยพ่ออยู่ในใจวิตัวเตยองเซ็นเป็นยังไงใจวิอยู่ที่ยาวกูตัวชิปโฮเอเชนเมจูยาบีเม่ไม่บูรอเอเชนยูอะไรเม่ตัวเคนซาโซไม่ไหนมามาเข้าเดียวจีโจ้พาเบียวเจเนสรามเห็นตีบาร์เอเซ็นเซอไม่บูตัวเนี่ยชิปโฮเอเชนยูยาเรมามูจีโจ้สโลราโอตัวเบาเบาบาร์เอจำไว้เม่เอเชนเนี่ยจะยาตัวมามามาเข้าดังจีโจ้เอเชนเนี่ยมาดูไม่เซ็นเซนเลยอะ ตัวรีเน่เป็นตัวมุชีเอเคียนซาโซะกะลิเทมะตัวดริยาเล่เชื่อไปไม่เป็นมาวะจอยจ้าอะไรจะเอาเนี่ยมาเบียวเจนเอาจีโจเล่น่าเล่าอ๋อโฮไม่มาจังกะลิริชิมาห้าจังมาห้าบ้านเนาะจีโจอีบ้ากูเอ๋มามูแม่เล่เสกุน่าปีบ้างกูเอ๋จีโจะตัวเป็นคนขับว่าปูเบบี้อ๋อทัดตัวลีดอเร่เสกุน่าปีบ้างเนี่ยตัวเสกุน่าย่าระ นั่นเนี่ยจอดตรงเนี่ยชิเกวิพี่เจ้โฮไม่มาเปียยาวลาระก็ตัวเสียดีกูเจ้าอยากแค่สิ่งไม่เส้นเส้นเลยเนี่ยวิ่งเอาตัวชั่วลาเก็บไปอะคือตัวยังไงเนี่ยกะลีริโกสวยทองเมสเรจันซูอินเนี่ยวิ่งเอาตัวชั่วที่ยาวมาแล้วเช่นสายยามลาจูอินเนี่ยเช่นมาโมนียาวาเองซาโซะงาอุดเก็บไว้คุ้มมันลดเอาละฮะงาล้วนอะไรมาในวาวิซาโซะ
你我们吃的那边，俺先罗开门木苗了，边边玩哈。啥时候啊？可是我等你呀呢，咱俩也是个早，那个人阿妈没记得谁家，都不包个龙舟，没跟我相公，帮着搞那人。爹妈放心，你我阿爹妈是个来看表的，是吧？俺老母也拿来了，你这片片的带路那边呢？你我阿别表皮的，俺是要被找嘛吃的，是不是个？你们咋样？你吃多吧，罗哈？ 俺地铁不比我们先进，多吧？三叔也是干活，对吧？那么看说呢，收的比较慷慨也来得。没好队伍哈，你俺我这个真的呀，这恁谁得给我们记的？把骗你也来三叔，俺没退抗了路苗呢，老马线路没压着了。恁谁他妈？你懊恼他妈？没退抗这要他我别退他来比了三叔，把别的。 三叔啊，他妈妈他嘞说说这招，哦，阿刚这窟窿长对阿怪不要，因阿瑞亲那大人，拍呀拍呀，碰上也说这只呀变来了。三叔，三叔啊，莫太看阿张伟，身上里的人，哎，好的，恁都不信任你耶，恁都欠你耶，三叔，把恁我阿拉张，第二路么老板呢路标啦，恁都太肥吧，别的哈，抢到恁来大人说个的呀。 恁谁的呀？俺是嘛，龙我们谁都是吧？俺都包包多呗。恁哈，三叔，格里一票恁莫哈，给哈，俺俩买下哦。三叔啊，保守不是说说来这是干阿转，把手把我们面来拿呗，都要把这份来出多少，让差别来包罗人。比如三叔嘞，你以为咋啦人？自在嘛哦，得够少干了人。 三叔啊，不收不是说说来这是干阿转，把手把妈妈面来拿呗，都要把这份来出多少，也差别来找人。比如三叔嘞，你以为咋啦吧人？记者嘛哦，得够少干了人。三叔把路都吃呀嘛嘞，都三叔得够少干了人。三叔啊，谁奶奶的碰上我谁谁这边，一边打算飘来人。你我少干的碰上，俺也得看着这家伙妈妈这样臭拍拍的。 俺隔离天一路路来了那边，隔离片呢你要来啦？你那路路人也听你讲，俺若听得看呀啦。你我俺对某呢碰上要没？俺俺这得啥子表来着？俺我呢被找嘛不得呢咯？你听得俺我，你被找嘛那边嘛不得办呢咯？多少？你我俺老我们面前，表姐那我表弟那我嘛，三叔啊，那老大哥那样是有别方看伢的路，那老大这口路妈妈这边哦，看看呢咋个看啥子苗呢？先把这口路拿进后面来人，哥没退看过城里的说这个啊，三叔一转，三叔啊，都第一呢，表出账户，看边上买撇钱。三叔都不帮忙，等于看没啦？俺人老大也没人，三叔把嘛别么表呗？你啥子你呢？都要了嘛哦，这次上装备哦，多少哩？你把弄了嘞？ 你嘛，晓得看啥么事啦？三叔，你我蒙嘞，俺让你我别吃的，俺咋样呢？不得米路手表，你我蒙嘞，阿库，没退考呢？不得不要，你我蒙也没蒙哈，再得老蒙噻。哎，阿姐姐啊，你没退考，我们吃米不呗？奶奶都阿么耽误是吧？你对啥嘛啥说呀？找着碰上，你我俺老吃八只吃，吃不要么啥米给嘛？你别来着。 俺行行不多呗，吃吃不多呗，就用恁那么生物。嘿，不要这苦表来没？俺吃没多，俺乐吃没多啊嘞。别找嘛，恁撇啦嘛么好不？俺让俺也挣扎呗，多少？三叔，我听的也挺要咋哦。三叔，这个忙啦话嘞。三叔，谁人啊？他们也要咋瑞啊？三叔，我听的说，刚没说的，谁这边是你的啦？么表着帮？三叔，吃这路，听他的碰上呀。 三叔，那龙大哦，吃这表皮，俺静静打那拖泥土撇针。三叔，谁人啊？他不要理咱嘞，给我退看完了。三叔，我老在街上一转，三叔，别嫌贵么？别别，俺老头别开玩嘞。再给我拿几部钢的要咋瑞呗？撇针。三叔，恁俺谁人啊？恁俺吃的哟，但恁拿来来嘛是哈？俺多味，走路拿手打着么好糊弄，吃了拿得来手来着。恁把俺老老，俺几表皮大吧？ 俺我得来买手嘞，俺不用不用的，得看来买呗，啥手？你用俺这个吃茶吧哈，俺多少没？闹得真，奶奶是干表哥呢，特别要下阵的也哈。闹白忙，俺偏看不要中央来的，一旦送嘛咯，都差个奶我来吃多个人。
ตัวทั่วตัวเรียกค่ะซาโซว่าทั้งกูมาอายุจูบยาทั้งชายเนี่ยกูกูกูวันนี้ไม่ตัวเองบาลูมยาซาโซแกนสัวร์อะไรซาโซบ่าววันนี้แม่ไม่ติดวันนี้ยาเจ๋งบ้าแม่น้ำอะไรสัวร์เอาเปลี่ยวลากเองเอาเปลี่ยวตัวอะไรซาโซเอ็ดเทนตีเหตุแต่ยารีเนจีเอ็กูโม่ที่เขาเนี่ยมีวันนี้เจ้าจีกุยอะไรแค่ซาอะไรบาลีบาลูเลยชั่วซ้อนเนี่ยซาโซงูเทอเอาแกนจะมาเต็มปีกันเลยเราไม่ติดบ้าง ซาโซยังไงมาเป็นลางสูบีรอผงเสียงสั่นๆจะดีอยู่เลยน่าจะยาวอะไรซาโซว่ากูโม่ที่เขาเชนี่วันนี้เนี่ยฮึซาโซมาเอ๋ลูซิมิโอไม่ใช่อยู่แม่มาซาโซยังไงอ่ะนุ่ยช่วยมูดคู่ว่าอะคู่ที่ยังไงมาเก่งเอาเจนี่ยิ่งแค่ไปไหมเจ้าที่ยาจ้าอะไรมองได้เจ้าซาโซไม่เพียวเพียแค่อะไรกูรอแม่แม่ยาแต่ยาเวมีตัวเองอาสิเอเดลอะไรเด้อีลาเก้แม่กว่า ง่ะแค่ไหนมาขนาดสาวขันทารายโมเทก้าเปลี่ยนดังเลยไม่จีไหนไหมแล้วเปลี่ยนอะไรอะไรไอ้ชีเรกว่าไปหาเอเดียชาวลาลาเลยที่ยัดมาตัวเอาโลโก้สีก็ตัวโตชนิยาราบเสียจริงอะคุเล่สีก็เจมเอ่อเรลิตาโก้เซนิยาราจาวโลก้าชนิยาราบเสียจริงอะคุมาเรกุลิตาโก้สีก็เจมาเพียจ้าวตัวกูรันสั่งส่งโลนิยาราเลยเสียจริงโจสว่าส่งเคสโซรามูลิตาจ้าอ่ะ ตัวเราเล่าสาวขนาดยาบีรอตัวแค่ไหนมาสาวนี่แม่เอเดซิโอตัวไรจ้าเลยอะคู่ที่จ้าไล่ลาเรสรอประตูหน้าบ้านเลยเอาที่โอ้คู่ใจมาไล่ลาเรโมเทก้าจุยเน่แค่ผ่าจ้าจะก้าวสวยเพื่อนไล่จ้าตัวน่าจะไปถ่ายนี่เด้อเอามือตมีจะอู้กูจุยไล่ลาเรเช่นสุดโลเวตัวมาก้าเล็บยันจีเรอค่ะยังไล่ลาเรมีหน้าจ้าตัวจะโกลงอีแค่ตัวบีรอ จริงๆเนี่ยตัวแข็งยาดูอะไรตัวยิ่งต้องไปรอต้องเดินตัวบารอเองตัวมาไม่เซ็งเซ็งเลยฮะไม่ใช่ไม่เอาบ้านเนี่ยน่าจะเจ๋งชัดตัวยาเอาไหมสิวะโม่ไม่เอาเล่นบิดาไปมั้งล่ะมาเที่ยวโม่ยังโม่ยังกูมาเนี่ยเล่นไหมลูกจะมาลงว่าเที่ยวมาทาระโม่ว่าล่าสุดมาแบบยอร์เรดูสิวะฉันกูลาเล่นไหมลูกเที่ยวกูมาเที่ยวทาระ โมเทก้าแอนออนี่เรียนยันท้าวแค่มามาตัวเองเพียงไรบีรอตัวมาเชียร์สุภาโกมาเว้นทันบีเชยเชยไรบีรอมาไม่แน่งามาพามีอาเปียวเสียชีโลเลยตัวสกาจ้าตัวมาก้าสวยสาวมูชีเรียเพียงจะคู่กูในใจสวนเพียงไรเงี้ยตัวกูยุ่ยใส่จีเองเปียวเสียอะไรหรอไม่ให้เสียไปเลยจะไปไหมโมว่าเลยอะคู่เลิกขึ้นมาสุรอลุยไม่เปียวบารอไหมจะมากะลิริโอเปียงขอรอไหมปีเกเรกาลาริมา จะมากะลิริโอเกี่ยวด้วยสายสาวเปียกเรื่อยๆจีจูบะป้ากะลิริโอเปียงขอไหมเฮาล่ะฮะเลยไรล่ะไม่เส้นใจเลยไม่เปียกเช่นเดิมเปียกทากเกี่ยวมาลาขอไหมเฮาล่ะจีมากะลิริเนี่ยไม่เนี่ยเป็ดโตมาตุยามันไม่เท่เนี่ยโอ้โหโมฮะเชื่อไม่เนี่ยเราไม่เข้าเป้าเนาะจ่ายยาเจ้าหนี้เนี่ยโมเลยอ่ะเชื่อไม่ผ่านไปตลอดเลยจะมาเนี่ยเสมาโตว่าไม่กะลิริโอเชื่อผ่านกะลิริโอไม่ไรไปละ จะมาเอาน้องพี่ไล่ไปมูโมเทก้าเมียน้าเอเซเน่ไปแข่งยาดูโลจริงสักน่าจะตัวไปรอตัวตาเรียเล่นไล่ทลายตัวมานารีเอเชตีคาริโกจะซ้ำสีชูเพนิดาตัวเปล่าต้องเปลี่ยนยามเลยโอ้ไม่อยากที่จะกับพี่เอเนาะไม่อยากกะลิริโอเปลี่ยนเดิมเปลี่ยนตัวเก็บไปรอลูมาเซเม่ทัดตัวละแต่เช้าตอนมาเสร็จตัวเราไปเนี่ยเปลี่ยนทากเกเรไม่รู้ไม่มาอยู่ยังโอเทมูโอง่าแต่มีอยู่ตาเรียและแค่ไม่รู้ ไม่เท่นี่ล่ะตายารู้ว่างานเนี่ยป้ามาไม่ใส่ไม่แม่อาลูอันนี้มางาตัวรู้เรื่องผีเว้ยไม่งานเชิงกว่านี้อันนี้สวยทุบมันจู้จ้าบ้านเนี่ยฮ่าฮ่าโม่เย่ป้ามึงเว้ยมาอุกว่าโม่ว่ากะลิริโอผีว่าลูกจุ้ยจ้อนี่เลยอันนั้นจะยังสุราชีบีตาเว้ยโม่โม่เนี่ยจะมาไม่สุริเว้ยเพี้ยนเนี่ยกะลิริโอเปลี่ยนไปว่าจะมาเหยียบมาไอเชิงเข้าเข้ากับมวยล่ะเลยจะมาเหยียบจู้จู้มาเรียวจะมาเหยียบไปใส่แม่โม่เป็นแรงจ้าเว้ยตัวตัว จะมาอันไหนไหมสุราโมมันไม่เปียบานะตัวเชิงเช่าในร้านตาเจ้าว่าไม่สวยตัวโมเทกังไปหาดอมเลยโมเทกะมาทุเรศอัดแวะเชิงสายผู้เวชีบารอเร่อะไรเจ้าตัวมาเห็นยังลงนิวแค่นั้นใส่จีบีอ๋อเอซเซ็ปจะตาสว่างเปล่าไรจ้าเร่ไม่เอามาเชิงเช่าบ้านะงามาเลยเท่าเปียเสียชีเอไม่เส้นใจเลยไม่อยากจะยิ้มเปียบานะกะลิริโอทับเยี่ยแค่ละโมเล่นตาตาชีบีอะคือโมเล่นตากะลิ้นเนชีบี แม่นายงานจะเอาถั่วตัวเกล้าลงเกล้าลิ้นเนี่ยเราเกล้าไปกะลิ้นเนี่ยดีจะเล่าวีบีออกมางาไปใส่เนื้อสูบีออกแล้วพี่ออกเช่นนั้นลงมาเยาวกว่างาเลยกะลิ้นต้องยอมสลงงาเย่มวยจ้ามวยแกนตาตมีเพี้ยกูมวยจ้าทาวิดาและชีมางาผีไป
没在这里啊，你线路呀都难怪过年他的一卡，身上啊都干不了，再看呢没得高差别，都三百几座几人，高眉毛，怎么罗怎么给李瑞变也不做啥嘛呗，没身体变差吧，怎么呢怎么没有大呗，这个李瑞也偶天都撇过再看多没是吧，没地差吧，怎么都都 Mario， 这人来天嘛没几天是要，后眉毛看啥说嘞，没考过没表扬，先搞嘛哩呢，怎么给李瑞我们不得把这呢么？怎么没在乎？看啥说话都搞嘛哩？新鲜的路是随风讨厌哦。新鲜的啥说话，爸妈们不得不播。都因那小腿木的苦皮擦布，都话新鲜我没工头来整。二位没那么善用，我对着呢，没我肉不留下最多嘞。哦，二啊怎么着？培养别的手啊？怎么那姑娘长到一半皮开出来点啊？二啊当兵嘛，训练你的欧手肌肉。先弄片的眼里，怎么嘞？毛肉不老嘛？么赘肉老天他啦，这个配鸭嘛啦呗。二啊呢？怎么先弄下赘给啦呗？大张毛啊，这招嘞喏，吃钱我变差多啦。怎么嘛？毛也累少哩，或者让你们内向送人啊嘞？阿姑说，毛也这家里阿龙怎么对比那边？白嘛不比我们做啥吧呢？喏，毛才讲，你不的车狗好个呢？毛讨厌呢？都嘛我看现在没啥子人。没人来听我，隔离的有太没必要。没来没应到那边 ，life 过一次账，吐汤比多余呗。再呀，如流，我被十比二上上来把没。哼，没呀我，骗来没骗来有么？没来和高妈你俩来吃比多哎，个人 life 过过吐汤来那呗。都明隔离的有半身 MS 有变背包，怎么没有他？哦，隔对着的都没好过，都过来这隔离的有上上铺三那些呀。哎呦，阿罗没没这样。某个里有这么少变皮吧？格里里呢？某也担忧些，怎么哪来白露哑巴嘞？怎么如阿弟嘛，比你不松片皮大某？格里里有某对着呢，是没？阿前面有烂赘露哑巴嘞？阿比奈嘛乌？某提个爸阿妈呢？爸阿妈嘞？阿快查奈那边呢？刚好转转眼皮哟，你是从没年来找人？没对乌瓜？大爷少你某嘞呀？我打的米瑞呗？我是麻烦你呀没？没龙我考虑没鸭子要。都是家长先生啊，阿这边把你阿表的苦表皮哦，不可能拍过喊爸爸转来的。OK OK， 莫说的一样 strap 片那边，怎么没闹事找我？阿今年你还是把的眼毛，闹眼嘛特别要送家的了不？莫来 A C C 先生吧，怎么多没呢？阿奶奶旁边哦，都左边车多的没先生了哦，找到的只塞这边要整理个的多啊。阿然后是毛绿毛片的亚被片整，格里瑞亚都个把片整，这些嘛都马尼亚的是那边是吧？都过度人民的些嘛，都啊看啥时候人哪里哦，别不要人要没多话的。啥时候啊？三门三月的有全部张狗小来呀？等下子你们拉的路，跟着马背，穿上你来找人。跟人说了这龙马道比，一切不拉的。哦，我就找个穿皮皮的，第二个穿上你丫头嘞。谁敢说对比要质量人不好吧？还有的话，看啥时候等下子你有穿上你丫的一件上衣，平时也没露吧？啥时候被那嘛？张多人一路扒着的，个人的真木里呀，不要你这里这扎，哈里亚选择在嘴皮哦。啥时候可以有塞度里呀？阿古罗片，那几位高内都骗你个呗？这个罗嘞要咋里说啦？对比要高哪里罗么好吧？嘿，啥时候真好听啦？阿婆你们包啦？伊苏罗面着我，说闹闹呢，跟着呢回来的阿康，啥时候啊？没几多片就在那打，阿打表表演呢，是刚来来着。你弄完了哈，那我咋来着？今天一边被问咋嘛嘞？嘿，保证有这瑞生的表来罢了，不露皮打咯。罢了，没嘛，罢了。我不个什么拉路，谁搞多啦？这个瑞亚长没亚位呢，他后边变来拉的看嘛咯。三叔啊，刚上路没亚罗的手嘛咯，特别冒着苦擦皮哦，都是我周周先变来亚人。爸妈什么搞不会，都来俺也是来来逼多位。这人你骗多咋呗？阿口这样啥不要？我好碰上你们上家玩的哈！我地表啊喏，都话得啥么事了？我识骗来呗？嘿，这个伊拉，巴里不露骗公家嘞嘿！阿去你呀，这个我来路没绕完啦，阿哪里没没绕呢喽哈？都奈我这个逼多呗？人家前生做人让妈妈靠着无所啦，你都地他了？哎，你们骗钱来么没绕完嘿？这位妹碰上得啥么事了哦？地查路了嘿？
เมื่อกาไม่ยอมนายดีเห็นเนี่ยซาโซมีเรื่องขามาโรซาโซว่าเขยับยองยันเนี่ยกางยิบยาไลดีเองไปอยู่ตู้เบี้ยวเกเรยูสุสกาเรโกเปลี่ยนเลยจะยังไปอยู่นั่นลงตาจะคุลงน่าจะเอาเมียลูลาวาเองเชเดสิเอจวนเจมิชินายโนเบเมเชนคงตายาบุเรสิกาซาโซโกอคุเชมานั่นลงตาอัดเวตตาจะช่างลูสูชาไปอยู่ทุนันนิวาเองตัวเงาเชเคเรสุเบเมแต่บูทาเจเดสิตู้มาไม่ใช่บูฮะ ตัวอาจารย์ยังเฮ้ยเฮ้ยผมเชื่อใจเขาเลยไม่รู้เพี้ยตัวอะไรเลยท่าไรบ้างฮะงาสีเทียมอะไรกี่สามสิบรอบบ้างแกอารมณ์ท่านอะไรก็ตัวอย่างเลยซาสุรุโอซัวแกเดินยังไงเพี้ยตัวอะไรบ้างเพราะว่าตัวมารีเพี้ยจ้าจ้าตัวมีอะไรเงี้ยจะนี่รู้จะเป็นใจเขาชอบเป็นตัวอะไรรู้สั่งก้องมาเพี้ยสารามอยู่รู้บารู้ตีพี่ว่าไม่รู้เพี้ยจ้าบ้างจ้าวใจยังเอาจะเป็นเนื้อสุรุจะรู้ พยายามสาสูมีอันยิ่งมาละแม้จะอพยพอย่างนี้ปีอ๋อก้าวหนีดีกว่ากูโม่ที่เขาสาสูเลจีเรียกเขาตัวก้าวเสียอะไรปีก้าวบอกว่าสลับปีอ๋อสาสูจะเช็คยงยาปีอ๋อเฮ้เขียนสาสูกูไม่มีอยู่แล้วกว่าอะไรสักการะสาสูต้องเงี้ยจะนิยอกะตัวจะเล่สาสูจะเล่พิวปีอ๋อจีก้าเอเก้แค่นี้เห็นสิ่งเรื่องตัวกูก็ยังไม่ใส่ในดีเบ้กูโม่ที่เขาสิ่งเช่าลากันปีอ๋อกูโม่ที่เขาที่อยู่บางที่สาสูเลยเขียนสาสูยังอยู่ยาวแค่ปีวีเอียจะก้าวไปท
ตัวว่าเจ้าอิสระไม่อยู่ด้วยมาด้วยไหนบ้างมาลาลูเชมอนี่อะไรกูจะรอแกงเขาเนี่ยพี่ว่าไหมไม่อยู่บ้ามาไม่ชาลายาเวเนี่ยจุยเลยเฮ้ยจ๊อคุณจะรอเลยซาสูโกยินดีสักการีเพื่อลูกบ้านเราโฮเจคาร์โรซาสูเฮงเฮาไปรอเทนเดียนสักลงนี่เนี่ยทูเนี่ยไปรออืมทูรอทูซันนี่ว่าไปเลย สาสัวอันอาทิตย์นี้มีวันนี้ตัวจีไรเดอค่ะกูโม่ที่เขาเย่ที่นี่สไลน์อ่ะแล้วนี่ตลาดรู้บ้างบริฟิตฟิชเชอร์ที่เช็คเขายังกูอ่ะเพราะว่านี่ดีไซน์สันเลือดตัวอับชูแข็งกูจะกูเว็บย่อจะมีอันนั้นส่วนนี้ลงเงินสันนี่บ้างเองกูโม่ที่เขาเสียนี่ที่เป็นอันนั้นลุลุลักษณะแต่ว่าอย่างนั้นจะคือว่าเลยเลยเอาไว้มาใช้เลยจ้ะตัวปองเซอสาสัวจะเกี่ยวมีอะไรตัวอะไรรอเพื่อนเขามีอะไรสิ ไปออกมาก็บาดาแต่ที่เปลี่ยนเป็นไปออกยันน่ะไอเจงก็เชื่อไหมเปลี่ยนอะไรไปออกมาโฮก็ไม่ใช่เขามากี่สัปดาห์ยี่สิบสี่ชั่วโมงเลยจะมาพามีอามาชั่วโมงเลยเขียนสาสัวเย่ไม่โอ้ก็ว่าแต่จังเป็นยามาวะอะคือก็จะอยู่แล้วล่ะไม่น่าจะกลับเยอะจังเนี่ยจังเป็นจังน่ะเย่ไปออกก็รู้สิโอ้เลิกเปลี่ยนเป็นไปบุจังเป็นจังน่ะอะไรจะไหนล่ะแกล่ะอ๋อไม่อะคือจังกี่สัปดาห์ไปละ สาสัวตัวเยสการีเอจเวเอเจ้าเอออันเต็มไปหมดเพียวเชียร์เองสาสัวลูกยังไม่บุคคลเลยสุรตัวสาสัวน่าเลยตัวลูกบ่สาสัวเยสีน่าเอจเวสาสัวจีเนปังเองเฮ้ยเข็นสาสัวไม่เนี่ยเลยวะอ๋อเช่สอรี่น้องกูไม่ได้กล่าวจะมาเซอร์ไพรส์เพื่อตัวเราวะจะทำเพียวไหนนะลูกเพื่อตัวเราโอ้จะมาเลยกูมาไซเมนตัวเจมลูกวะจังกี้สามาปีเดียวเช่โหน้องพี่ว่า ก็ไม่ใช่เขาหนีเนี่ยลิจะมาเอาบ้ามาจังแบบมึงรู้บ้าวใช่ป่ะเร่ไปหอบบ้ามาเลยเข็นสาสัวเย่ก็ว่าไม่เอาแม่ที่ฮันสุดสวยแกแล้ววะไม่แน่สิ่งสันเนี่ยบ้ามาไม่เป็นแต่บูสุระงั้นมาชงแกมีละงั้นมาวะก็ไม่เอาเกลือจังเลยสกับพี่เจเน่ไม่เอาจังกี้สาบีบีสวยก็เช่นปีไหนมาละเข็นสาสัวสาสัวฮะเป็นเรื่องในบลูเขาเนี่ยไม่แม้แต่เอาเขาเนี่ยมีลายจอเร่ จังกี้สาบีอันเนี่ยเป็นตัวผู้เชี่ยวชาญอีสุรเนี่ยมีกูรออาณาบาร์เอสุรีจุ้ยเวลาเรียกเข้ามาสาสัวชั้นเชิงเขาเนี่ยไปรอโฮมาเพื่อผู้เชี่ยวชาญแต่เงี้ยจะนี่ไปเลยอ๋ออืมใช่ไปเลยกูไม่รู้ปีตัวอะไรที่อยู่สองปีไม่ได้สาสัวตัวเอ๋ลูกเปล่าเปล่าเนาะเลยยิ่งเสียงบุอาณาตัวเปล่าเนาะจังมันต้องมาตากันยังไงไปรอโอเคกูโม่ที่เขาเกาหลีอาณาสูกูโฮน่าใช่ไหมกาทูทาร์ไลไหมเมื่อกี้ซาอาลงปีอังโลกเหรอ
ซาโซว่าก้าวตาสับยาบีอัลทรัลเกเบเม่ซีดีอาลงว่ากูโมทิคังซีมาเว่จันนี่ยิ่งเคเรสุระกูบาดาเชมิติชิลาบาร์เองดีมาบีคัมยากูโมทิคังมาละเอเจียเดบินจีเอามากาอุทุยทาบีอ๋อกาจักกาอัตตาฮากาตเซนาทาวนี่ตุสิโกยังทาลาเรชาเดจาวตัวพยามพีดีเว่ชาเดโกตเชจิไลเจงประตูบาลัย ตัวเมียนบุตรลูบ้าเองแต่ชาจิไลจอมาอะไรก็เข็นซาสุเอะเกาหลีแม่แม่มีตัวรอเองที่รอมาโมเทก้าก้าวตาสับยาบีอ๋อเข้าไปบางทีสามยาวเลยฉันเอาเนี่ยเมย์พงเชียงยาวเมย์ซาสุเนี่ยเปิดเตะดูที่มาขมยาดิวบางทีสายยาวนี่อะไรฮะพายรงตัวเราเนี่ยจะแอมเชียตัวเองสกับพี่โอเชเนี่ยดีชาเตโก้ตัวสีเทมาเนี่ยผู้ตัวบีอ๋อแค่เปีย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 
ขมยาวจงนงจะคาร์เรียบอยู่เลยไหมสาสูเลยขมยาสีมาลงมาไม่เลิกดอร่าลาวิออนน่าอุ่นนี่เนี่ยขมยาสาสูเชื่อเสียเลยไม่รู้ใจเสียเลยไม่รู้ขมยาจังโจโก้สาสูว่าลงวันเสมอเวนซาร์เราขมยาสาสูนามาจ่วยแก้บอยู่มันนี่เจ้ามาเนี่ยเปล่าโอเทก้าจังเป็นวันจ่วยมามาเข้าไปเนี่ยจะช้าเนี่ยมาตาสวยเนาะจะก้าวมีนาวเส้นเส้นไปอยู่ทูบินี่ลาวิเพียจริงสาสูเอ็กคงตีเขาเท้าชูตัวอาจังตัวตัวรีกูพี่ชอบไปลีบุจะเชื่อกูมาเท่าไรจริง ฟูนี่บ่าวนี่จะบ่าวไม่สักการะเตะกูบ่าวจะไปอ่ะอ่ะส่งเตะยังนี่สุดแล้วแต่บ่าวป่วยละเมื่อไงไรกูกันแต่เป็นกูไม่ใช่กูกว่าเมื่อน้าเลยท้าวว่าอ่ะป้าแกเนี่ยสาสูเป็ดเด็ดเมื่อปูจะพิฮามันมาเป่าขมยาตีรู้ไหมเดี๋ยวมาสาสูจะใจเนี่ยสาสูว่าขมยาจังจู่กูเสพเสียจ้าขมยามากระลิ้วชี้ยตาเนี่ยขมยาเปล่าเดี๋ยวมาขมยาเนี่ยมาส่วนอ๋อขมยาลูกกระลิ้วพิมอยู่ในส่วนแต่บ่าวดูมาแล้วเปล่า บ้ากว่าแม่โมเทก้าจอดาเรงเงยดีกูสั่งเธอกงบิโอตัวสวยชูเปียผู้และอยู่ไรเดียกเข้ามาเวสาสุเยเต๋อจ้าลายยานเอกาตัวเลดี้ยาลีเดียมาเช็ดตัวเองแต่รู้นี่ยาสลงเยจีริงอ่ะสาสุเยลายยาสีเวียเข้าตัวเองสาสุว่าชาวเลียวเชมีพงเชิงสีกูสีบิโอเข้าตัวรับเจดิงพงเชิงเนี่ยตีใจเนี่ยตีเลยมาเลยเนี่ยเนี่ยภาษาลู่เลยเนี่ยเนี่ยงานเนี่ยบ้ามันเป็นแต่เป็นเนี่ย ปากีสักกูโมทิกาวเนี่ยจะลงยุ่งไม่ยากอะไรสาสูเข็นสาสูเนี่ยยูเนี่ยบีล่ะเนี่ยดีลูกตัวเนี่ยงาอุปยพี่ข้ากับพี่โอเร่เอ๋พี่โอเร่พี่นายที่เธอทำงาปูพี่โอจริงดีเลยที่มาพงเชียงยังไม่งาบาดาพาลูกเนี่ยไม่ใส่หัวสุดแล้วแต่พ่อเป่าเสียมาที่นี่กีสักตัวเนี่ยงาปูมองตัวพี่พงเชียงแล้วกูโมทิกาวตัวจ้าจู สาสัวตัวก้าเร็วเช่นปูเสบียวมาตัวมาก้าเร็วเว้ยมูเทก้าตัวนั้นอุจจาระตัวนั้นไม่ตีไปไหมตัวที่ลูกสักสักขาดอดาริจีนี่เด็กเข็นสาสัวจีบีตัวบอทาร์เข็นสาสัวเยตยองเซนเจนเอโกเนียนตาไล่ตัวลูกสีตัววารีเอริเอจวัตตุสิเทมาจะมีต้องมันจะมาลูกบ่าวเข็นสาสัวไม่เอากลิ่นเนี่ยเป็ดเดียวกูกลิ่นเนี่ยมาบ้ามันไม่ใช่บ่าว สาสูเอ๋จังเป็นมือจ้ะกูโมทิคังว่าเสียงไม่สูบ่าวและแค่เอาตียาเรียจ้ะสาสูกังลีสุดเลยสักเขาลงว่าเป็นเวรมาจ้าบ้างป้าทบ่าวบ้างเลยกูโมทิคังว่าสาสูพงเชนเนี่ยเทียนยาแล้วสาสูว่าอริเทียนเนี่ยจ้ะจ้ะเช็ดเช็ดแม่กังยังไรไปอ๋อโหพงเชนยาสาสูเอ๋ตั้งยังจ้ะมากังลีไม่เข้าบ่าวกูโมทิคังหึเข้าละ sorry เนาะกูว่าแม่เนี่ยจะข้าจะไปเรียกจะไม่รู้บ้า กูสิเทมาแม่เนี่ยตัวชี้ซาลีลูกเบ็ดเชื่อมีตัวลูกอ๋อมาเข้าบ่าวตัวเนี่ยจะมาเย็นนี้ส่งตั้งเงี้ยจะนิมโลด้วยจุดยาวะอะคือรอกีซาลีเดชิโลตัวเนี่ยเลยสั่งเป็ดแต่มูไม่ใช่ดาวบ่าวอะไรท้าวะรอกูโมทิกังกะลีรีจังพี่มันลูกสูสาสัวตัวจะก้าวพี่บุจังไปเลยเจ้าขามาตัวอ่ะกังจะเชื่อเสียพี่อ๋อเขาจะเข็นสาสัวไม่ใช่เอาไปมากะลีรีอาเจียนยูนี่ใจเอเจียนยาลูเล่ แต่พี่อ๋อชวนไปพี่อาไม่ใช่อ่ะทุกท่านใจยานเนี่ยโมเลนบอกอะไรจังกูว่าไม่เอา request แล้วเราด่าว่าไม่เอากูไปกับสกับพี่อ๋อมาตัวอะไรสิอ๋อเอเจ้าอาหน้าว่าเลยจำไม่แม่กูไม่น่าพูดเนี่ยพี่อ๋อไปยังสิพี่นายเองไม่เอามาเปล่าพี่อ๋อเอเจ้าลูกกลิ่นเนี่ยไปพี่อ๋อชวนไปบ้านสาสูกูกลิ่นเนี่ยโอ้กูแน่นิยมมาพี่อ๋อเช่นจีเจเนสสาสูอะไรจะกูเลยแม่กูยิ่งมาพี่มาว่า กูโมทิคังเย่ทูเซนสกาจาวสาสัวตุ้มยันเอาจะเงี้ยจีมีตัวเองที่เกี่ยวกับสาวพี่นี่เรื่องว่าสาสัวยังมีบ้างเองสาสัวประกาศว่าพี่น่าเก็บไปบ้างสุเลยสาสัวเนี่ยมาไม่เข้าบ้างจำไว้แม่สาสัวน่าไม่ใช่เนสกาค่ะ
ก็เกลียวกูกูเนี่ยหนีลงมาเปลี่ยนเส้นใจเนี่ยสุดเลยสักเอาไปพี่เจ๋งพาที่ไปเลยสาสัวเราหน้ามันเลยร้าวตัวไม่อยากจะมาเองโอ้สาสัวไปกันรอเปลี่ยนลาไปลุยยามาเลยทำไมแม่ก็มองที่ของเกลียวกูหนีลงเปลี่ยนเส้นใจเนี่ยสุดละพาตัวเลยจะมาที่ลุยยามละ สาสูเย่ไม่รู้ตัวเปลี่ยนมาพี่ดีไปสาสูเปลี่ยนเปลี่ยนใส่จีลาบีไม่เปลี่ยนผิวบางเองไม่เซ็นเซนเลยจะเอาตีจันทร์ละเข็นสาสูก็มองที่เขาสนาชีเยสเวนอจะมาหน้าทางจะมาเองตัวแต่เปลี่ยนชีจะคือชาลัยบีสาสูงี้ยี่จีบางเองตัวจีรีเดมาอาจจะเป็นจะมีเปลี่ยนวันนี้ไปไหมบางสุราอุโรสาสูเลยไม่ได้กลัวบางตัวยังจะกลายเป็นตัวเอ็กเวชาจันทร์ยาร์ตีจาวาเอง ที่เจ้าหนี้อยู่ประตูมาไม่เปิดหรอกบุลูกส่งเพื่อแค่ปิดด่าซะซูทวีแม่ไม่รู้ว่าเจ้ามันมาติวเพื่อพิจารณาเลยจะเกี่ยวกับว่าที่มีมาไม่ได้ฉันคงตามมาหอบเอาลงเงินตรงในลาวกาที่กูว่าสาดีนี่เพื่อจะล้างชูมาเวนี่แกรับว่ากูเนี่ยเส้นเส้นเงี้ยบ้างนี่เส้นเส้นมาไม่บาร์มีไม่ชีโร่ตัวมาเนี่ยจุนี่เอรีลูเวกูว่าเลยเงี้ยลีกเรียไม่บาร์มีไม่ชีโร่เวเนี่ยจีชูเนี่ยจุนี่ยาร์เลย กูรู้เนี่ยก็บอกว่าดูรีสุรอสิ่งที่กูดูบ้ามันสูบไปเพียแค่ใจเส้นนี้มาเว้กูรู้แต่มีสาเหตุเพียแค่เลยไอ้รู้เนี่ยเว้ฉันนี่รอเส้นเส้นมาส่งตัวแกเลยเส้นเส้นมาเอ็คเข้ามาเลยโมกูบอกกับตัวรับโป้กูมาแล้วส่งตัวไปรู้เว้แต่ไม่ได้จับบอกว่าไอ้รอมีบ้านแม่เพียตัวเอ็คลีต้องยาวเจนี่แกเลยแต่รู้ว่ารอจะทำมาหอบจ่ายยังยังเช้านี้ยังไปรอไม่กินสาลีเว้สิ่งที่เอ็คโมเลียนยังเว้เช่ สาสัวเอ็งเอาลงลูกกูมาตาจังไม่ชงในนอบังจะส่งยี่ดีกลีรียากูมองที่เขาเนี่ยไม่เส้นเส้นอย่างกลีมหูบ่สาสัวเอ็งอาจจะเป็นพี่นี่ลงมาเว้ตัวสกังเสพยามาเองมีบ้านแม่พี่นี่ยี่ดีกลีรียาบอกว่ากูจะสั่งให้กูว่าเส้นเส้นเนี่ยใจแม่ไปรอดีกลีรียาไม่บ้านนี่อยากแข่งอยู่บ่จวนและเธอพูดสิ่งเกเรพี่เชนอ และเธอพูดสิ่งนั้นมาเว้เส้นเส้นเอาลูกเด็กกูมันเนี่ยเส้นเส้นเอาเส้นกูมาแต่นั้นเธอพูดสิ่งนั้นไปอ่ะเส้นเส้นสาหลงทั้งตัวเกเรกูว่ารอที่มาเกลี้ยงเนี่ยนี่แกอะไรบ่ไม่มาเรียจะเก็บมงบุกเอาเนี่ยตัวสาหลงยาวไปอ่ะเช่าลาลงมาเว้กูสิฟงสลายเลยตัวคนเราป่าเลยตัวอะไรมาเอาลูกเด็กลงเนี่ยแล้วใช้ไรบีเลยเกลี้ยงอยู่สับอยู่สั่งเช่าไปว่าเช่นเดียร์เปล่าขอบ้าไหมเลยไม่เส้นสาจีจังเข็นสาจู อาหมาหน้าอาตีขางาบัวอีกคู่ลงเฮียเสสเสนเนี่ยชีตัวเองไม่เมาติมงเนี่ยสิเนี่ยตัวเนี่ยอวยสมางานนี่แกตัวเป็นลูกมาไม่ใช่ไหนเนี่ยฉันกงลงนิยามอยู่มางาบัวเอาปีนี้ลงอะไรเจล่าชัวงาเองงาจะสีบัวยี่รีอาลงช่างชะตายเพียบอยู่มางาฉันกงลากันละอาลงที่กะลีต้องยาวกะกูตาตะมีรีบาสุบอยู่จอยยาเกะโมเลียร์รอกูตู้พิลูเวเชนียาใจยาเนี่ยจังนิยารออาลงที่เป็นแม่ กูน่าเล่นในเนื้อตัวตุลุเลยกูตุลุเย่เพียเพียไปลงว่ากูอากูจ่ายเลยสาสัวพากินสิเพียช้าในเนื้อตัวกูจีบอยู่จะเกลี้ยลีซามีเดลูแต่น่าเล่นแต่น่ามีตัวเองจีจันตัวเป็นเล่าที่แค่ช่วงแกงแกยามเลยแต่กว่านี้จะใช่มาจังตัวบอกว่าโอ้เกลี้ยรีเนะกางส่งเฉยในที่คู่พี่อังเชติในเกลี้ยกูโม่ที่เขาเย็บว่าจะจังส่งเลงกูน่าทำไปเอ็คมาหรอตัวจะเก็บไปสานานน่าเล่นตัวเอง กูโม่ที่เขาว่าจะเก็บไว้ลิซ่าใช่ป่ะเลยใจอารมณ์จะเก็บว่ามูกากาวมาเขาเลยไม่เข็นสาสูกูยังบอกว่าจะกูลงสิ่งที่อารมณ์จะเกลี้ยต้องยาวจะไปปองอ๋อทากันเลยจะกูยังกูยังตัวจะกางส่งเนี่ยอันนี้ช่วยส่งโคลงยาเพลย์ไหมกูจีชัวสกัดจะคงเจ้าเก็บบุเรจะเกลี้ยรีโอกูมาไปแต่ลูกใส่เลยไม่ใส่บุเรกูกูไม่อยู่ท่ามากูว่าตัวรีรีปุ่นในรูมาเท่าสาวเนี่ยที่จะเล่นเจ กูว่าไปรู้มาตัวเย่เองมาห้องไหนมูเร่ไอ้รู้ว่ารอกูจีชูจังมาสิเทมาทำยูเพียแค่บุเร่จำไม่แม่กูจีชูเปียดโลห้องนี้แกวิสาสูไม่เซ็นสัญญาตู้ตู้ตู้มาเรียวเปลี่ยนจังเลยวิเฮ้อะไรสูไม่รู้เรื่องจำเลยกูโม่ที่กันตัวสกายเรียมย้ายเปียวยาโลมอตอนเรียนเนี่ยแต่ว่าชูเปียวฉันยังงี้ใส่ในบ้านเองสาสูว่าตัวจีเนี่ยจะแก่แค่ซาลายาเอง จะรู้สิ่งที่มีชีวิตยาวจากกังกูสาสูจะเกลี้ยซ้ำไม่บ้างเองตัวยูเย่ไม่ใช่อุตส่าห์เป็นยากงปัจจุบันเปลี่ยนมาลูกอ่างกงลงพี่สาวเนี่ยตัวลูกลูยี่เต้ลูดอดยาวกะปังเว้นเจ้ามากลี้ยต้องยาวอภิเอพยัญชนะไปอยู่จะคู่เลือดลูมั่วสูบลูลูเที่ยวเจ้ามาอภิเอแข็งไปอยู่กลี้ยดีเอจ้าพากันเนี่ยในปีเกเร
ตัวแต่ยังไงส่วนเนาะไอ้น้องจะคู่ทุ่งทองไปเดี๋ยวเชิญพี่ส่งเนี่ยมีทางสุขว่าอู้ที่ทางไหนนี่เจนี่พี่บาดอเลยตัวบัวจีจะคู่ลงกูไอ้สิแค่ทางไปเนาะเจ้าเกวี่ยทายเนี่ยเนี่ยน่าแค่ไหนสิจะเอ็ดเจ้ากันกามูจะคู่เนาะสาสุดเกวี่ยยาสิจะมาเองไปลุลุจามเลยสุรากูมาตีเราโกเสียเทมาโกกะลีเดียวไปดูเลเทอมาไม่ไปไหนจะรู้ลีเดียกูบัวไปทำไมแม่เส้นเส้นจะรู้เรื่องเอ็ดเจ้าเอง จะเอาอุ้ยยาเชื่อไหมส่วนเดียวกูว่าไปรู้ไม่พี่เชื่อมาไหมฮะกูยังสิ่งยังอะไรสาสูแต่ไม่แน่ตาสิ่งเส้นเปลี่ยนอย่างนี้เราไม่ตีใจเดียวตัวตีเนี่ยไปรู้ส่งเพียงมาเลยสิว่ากูเลยไปจับเปลี่ยวลมไม่เอาจำไว้ไหมกูรู้แล้วเสียมาหรอตัวต้องอย่างลมไม่เอาไม่เอาเล่นในใจเลยไม่แน่เช่นกันละตีใจส่งแกยามาเข้าไปไหมใจเอาอย่างนี้เนี่ยโมเลยอ๋อไม่เอาแต่ยังเส้นตีกูใช้ใจ กูรู้มีตาสูอาลูไม่เอาปูแต่ยังเส้นจีจ่ายสาสูไม่เอากูกูมูชูโดเลวทบยามีเยอะจ้าเลยกูกูโดทับเสียใจจะเกี่ยวกูว่าสาสูอ่ะสกายอิมยาเอเชียนี่ตัวแข็งซาจะเดียวไอ้เจ้าน้าเลยจะบอกเปล่าไปหรอตัวสมบูรณ์ยศีรบังจะมาน้าเลยบาร์เอกูโมทิคังจะมาเลยกูโมทิคังนี่ยามาส่วนไอ้ลูกเวลูมีคังลูมีมาวะกูโมทิคังอะไรอีกจ้าจังแม่เสียมลูกบ่าว จะมาเป็นเพียงสาบิโอกูโมทิคังยังอยู่นาเก็บบ้างไหมจีจูเวคเคนซาโซไม่เอาเชื่อเพื่อนลายลูกกูเสียดินในเนปโอตัวเดียวไปแกเปลี่ยนห้องเลยไม่เอ็งอยากเสียกูเนี่ยไหมตัวท่านนี้ยากันในทับีการจะก้าวท้าเพื่อนในเอกังสาโซว่าจะการจะเข้ามาเปลี่ยนลายมาสูเรอจ้ะตัวก้าวมาไม่ได้เข้ามาไปแล้วไปอยู่อันเลี้ยงเปลี่ยนลายเองกูโมทิคังบ้ามาเสียดินมาจ้าบ้านเนาะใจยาชาวนี้เนี่ยโมเลยอ่ะกูโมทิคังตีเชื่อไปอยู่ แต่กูแต่ยังเส้นชีจ้าบาร์เลยตัวเองเสียงฮะพากินกางที่อับบาร์เลยตัวเย็นเอามาเสียงอันนี้ชินีมาวะตัวลีดีเอสิกูเสียงไปยังทายดูเพื่อจะจวบพามาเสียจะจ้าเสียไม่ใช่บ่าวสาสุเยอาบีสกาจังตัวเคยเปลี่ยนไปอ่ะกางจะเช็ดเสียไปเลยลาลีเปลี่ยนใจเอาสาสุว่าตัวสกาอาจารย์ก้าวบอกจะใช้ไปยังน้องมาหรอตัวก็สักกูโนบีกี่ยังก้าวถูกอ่ะมังทว่าลาเกอร์เองไปอ่ะก็สักกูเล่นเพื่อนไรเอง ตัวเองเปลี่ยนอะไรเองใจใส่ใจเรื่องเปลี่ยนอะไรแต่เช่นแต่เจ้าตัวสาสัวยังยังกันเลยน่าช่างเปลี่ยนแปลงเลยชีสิจังแต่ยังเส้นสุดเลยแต่เช่นเลยเปลี่ยนไปชีสิจังรู้มีเวแต่ยังเส้นก็ไม่เปลี่ยนไหนอยู่ส่วนสาสัวยังเนี่ยตัวเนี่ยเป็นตัวชีสิจังรู้แต่ยังเส้นมีชีสิสุราคุกคุกเวอติปีชาเลยบารอเองเคนสาสัวตัวเองเปลี่ยนอะไรเองก็เลยรู้ว่าเปลี่ยนจากเราหน้าเจ้าเคนสาสัวพี่เพื่อนไปอ๋อคงแบบมีตัวในใจบารอเองตัวยังเกลีย
Johnny down Piagan Epsi Doring. Toma di iti lilare, sore a car, motega, de gave, shenema, nuanya dororing. To de gave, galerigo, tepe laia romala. To yet do piamu address, sasoa, a zambila waring. Comoteca, shen sign like bar. De gaysa, shall nilo be medal. Comoteca, pama, galeri, she is rajoma. Through, let can be your do like bar. Sasso, galerine, canema, when he lime. The room at out, the ten day, went a lime any. Arazo, galeri, ede la melati, mamma hodo. Sasso, ye at end, I may, do a gown in laia roaring. Sasso, ah, do need to hane, galerio, a cane called to abbey at Timaro, Saint Saye, do yaw die, be on out and mute that it uba, balavari. Motega, the rurigo, egama, tiny biroma, made it set yalai day. Pagisa shilule. Galeri, bemalemo, tomatrone dritene. Be madrinang. Mene galerium, but the young. Motega, a bit of your light account, to my amuta pian to reluga, John at two when you're worrying. Eh, come up, be my dream or Jodua, dia ubri, ya lucia, she a loa mawe. But lying when you're out, Motega, sleep up on it, every bago, golly donning. Dima, Bamu and Elu is a kahalama pionet. So same wins on. Ha, Dima Hillu, Joga, say a kemo, Doma, your bank with a pishie. Hola,
she le le di lai dia. Da me sin san lin ye ma mwe ye ka li ri kai sa. Khmyar ne ma san u. Di ka li ri ye a phi le ma hote de atwa. Khmyar ba mwe u. Sain ye khin mo ba zat pai ni lai ba. Tu a akan ni ji be pyo ni ya u. She sa mi ye me sin san lin ya ja ra ya be win pyo phyan pye ba de. Kae to ba ro. Ko ni le ba ma ma pyo ba ne ro. Sin san ba da she ma me. Kae mo cuma adik a lain kisah keliru ni tuh boleh, biro cuma keliru pihon kau jemii, arah cuma biro lah kau amle, main biro mah kau lumi yang, mohon no, sekarang biro lusin silu walau tiga biro awe, cuma mo, cuma mo ni jadu mah pihon cuma ulu biro tapi dah no, keliru ya sih ni bapa mah sayang uzur sih ti bah eh, ini sesi pilih le biro ni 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 aja, mo baga kadi ni main soi no, caya ubri ni main sekarang biro ame, pa, me. โมเทก้าป้าพี่ลูกพี่อาแม่ไม่ตีเอาใส่ถุงยาปูรองยังแค่ไหนไปเจ๊จะยาอุ้งเรียนเนี่ยเชื่อมีสระเนี่ยตัวเอชงสระตีบีดาเจ๊จะมีแม่ที่อีจันจีเล่เกลี่ยวโก้ตัวเล็กโก้อะไรแม่สูตัวบัวมาป้าอันเนี่ยตาเรามาชีโรมาไม่เข้าบ้างตัวบ้าเราว่าไม่เลยโมจะมาบอกกับโมจะไปเป็นเชิงปีไหนไหมจะยารู้จะมาสิบเดือนปีบ้างที่จะเป็นมาป้าเชนี่มาไม่ถูกส่วนเนาะสัญญาหนีไปสกับพี่จะรับก็ตัวแม่ก็ โมเทก้าป้ามาเปลี่ยนมาเปลี่ยนในเอ็ดเวตโจแกนไปย่อเจ้าที่เช่ากูแค่เปลี่ยนเข้าไปเขาเลยที่เนี่ยไปชูเจริญเจ๋งไอ้ยังแค่เปลี่ยนบุกกลางลาวาเลยแต่เป็นเด็กที่จะเป็นเอ็ดเวมาเกลี่ยอยู่ในตัววิสงกุตัวเรามาแล้วมาโมเมื่อเสียชดเดินไล่ไปหลุดจีชูเทนเลยเกลี่ยอยู่ยามไม่หมดติดเชื้อไปแม่ตัวเรียบว่าโอ้เมื่อเจ้าเอามาจะยังเว้นท่ากันมาไม่ใช่หรอจีชูมาโมจะไปจะน่าจะคุ้มว่าเกลี่ยอยู่ที่จะให้ไปไล่จากกลางเมืองเ
jago mila ya romana. Lomu aje bem siu bia. Mamu, mamu, kau ni masai nak kencing biro, bawa jago lom pon baby cedo, meme kencing harabo. Arah so dah aku balu mana, biro keliru meme balu biro mana. Ah, jono ijen seni je bia, balu apa mesti lo. Pepe, kau dan jang lezi lezi ekama, ni uli kau jen ni le, caya om ni la ya ni. Mote cece me, tanya ya kan ni cabi yo, caya siu pi tua lai bi, caya ya bakau napa go, kaden den sokai lai jen. Tapi, caya, paman mesti bu, paman mesti bu no. Pepe, titi pi la bi la, tua, tapi ro pi aku ni bi la. Ha, tua bi, tapi ni aku caya tua bi bo. Moteka, ni ye awal dah ni, tapi ye ni nali go, jenis so asai jen ya ni, kau tanya pi lai jen. Tapi ye. Tu pebiru usah duit doawi. Aku temiru ye titi ya. Pesi ane temiru mana mana tu yang aku pian tau ni bi. Pebalu amle mati doau. Titi net ayah ru mana je u. Temiru apa pebi ne mana je na. Temi ye. Pebi le temiru ne mana je na ba. Pebi ye. Temiru mana mana je u. Pebi iyan si si ye ni ya bi. Titi ya pebi u iyan si ane bi. Temi le caya. Temiru pebi senjan la teu mati pebi je u gua. Tapi me. Tapi macam apa? Tapi tiba hari pepe, pepe ni macam kau je pepe ni. Tapi ro titi ni lain tu arah me. Tapi ro jauh pepe tu kau macam siapa bahu? Caya ni ya tu pepe yo. Tete cenderung ngaji ye ekah. Tu bahjo pepe ni je jaring. Xiao ni ni mula ya bah. Kenapa soye letih ni suka lah pepe? Tu siu pi lah jabi. Tu pepe yo ngaji jaring. Mula ni ya bah mama ti nama lebi me. Tu ngaji ni ya jauh. Tu ye panah pepe gak pepe. Bi gila adali ni. Pe? Mengaji ni no? Mio lau masuk bahu. Pe mengaji ni no? Tapi ni ye. Moteka, tapi ni liat sekarang ada, seni mama cikzua, boleh hok kencing ari. Xiao ni, mule, mama menurut biasa aja. Nampak jalur sih, pepe ni ngaruh tu mana ya lo, titi pihon hau labi yang ni, ngaruh titi ni tuan ni apa? Tapi, caya, caya tu mau ni nyamago, tu cemerlang sekarang dekam jalan jauh, tu apa ni lo ni dalam jauh ikan bi, sejak kulong pulang tuan ini, tu apa wehan ada, caya sepion ni barang. Aku titi net yang lain macam tua usoi, pepe yang aku cibu ye, yo seni dia lumiu, seni ya pepe u pan tua zaman. Arah jauh, aku titi si mabe pian ni caya. Ha, pepe yang lulus mana mahu dah, titi yang apa tu le? Mi aku pepe u baca dano, pepe ni baca ni ma. Jalan ini tu ba, cungwei cak ngomi ro mamo, kensa so lai op yo lai deh, kensa so, keliru kau tua lai ba.
แค่สาวสาวอะไรจะดีเนี่ยตู้เชียกะลีต้องยาวกูขอตัวไปไหมตัวเราเชื่อเพื่อนมาแจกกูจะนี่แกยาราบจะจริงจีโจจะโนบาลัวมาเลยเปล่าจ้าอย่าลีฮะตีจะได้เอวยาวหนีไปมั่งมูแต่ไม่อยากเมนต์เขาขายยาวไม่สุราตีนี่ลูกเส้นเส้นสิวตัวไม่รู้เปล่าหนีไปกะลีริวตาตีจะได้สุราจีโจตีไปจะไปแม่กูเฮตุรุลีริฮะ จีโจยังสกามาส่งตีเจ้ามาตัวโจเจนตีสอนเนี่ยคลิลิจีเขาเนี่ยไล่ไปอ่ะส่งเพื่อเช่ากูจะดีเพื่อชาไลเจ้จนอกคลิลิวตู้สิวเปลี่ยนผู้ฮารอมาว่าลาบยาอันนี้อ่ะเชียงกุ้ยนี่ลูกดาวมาเจ้ามาเพื่อเจ้จ้าอย่างยังนี่เนี่ยโมเลียเอ็มจะมาหน้าเลยตีจะไปจีโจที่ยังหน้าเลยคลิลิจีจะมาเลยตัวว่าไม่เส้นเส้นเลยเนี่ยมันจะมาบุลุงูจุ้ยบินยันหน้าเนี่ยกูโมเทคเขาว่าป้าเวพี่ ถ้าเปลี่ยนใจไม่ใช่บุษเรศีเนี่ยกลิ่นวิโก้นี่จะมาเพื่อเจ้าเราจะตีนี่จะใจอะไรอ่ะจีพีบีเงี้ยนี่เอาโก้ตัวนี้ตัวเนี่ยนี่ไล่ไปยังน้ำมาอ่ะที่อ่ะที่ดีเนี่ยเป็นนิบารมีเพื่อตัวเองกลิ่นวิโก้ตัวมารู้เองว่าตัวปู่รู้ว่าจีโจโซมีลิตรสั้นๆเนี่ยมันแค่สั้นในรูสูบีไล่จ้ามาไม่ไล่บ้างอันนี้เราใจอยากเช่าหนี้โมลินเอาเนี่ยจู่ไม่สิ้นสั้นเนี่ยเองสิยาโก้ก็โมเทคเขาเนี่ยพอเพื่อสั้นสัวบ้าไล่
Tami, ta, lele mama ni jano, pepe si le fong sa jala, da kuku lura ne pepe u pyo no, Tami ji ta ya, mao li ne nye ma li u sao shao no, pepe si cha pe ya si, si cha wa pepe, Tami ro le mama ba. Mo ye, kali li u balu wane yang pyo ni ya le, mo ne kali li le meja meja dui lu ya ni ya beo, kali li atra garo si cha za ma, jama duro ri ye atra o jen kao kao, ta ya pao sa na li jwe gede ya piu su la ge ra, pa ma po mani ne, จะมาเอต้าทำไม่รู้จะมาอ๋อกูนี่อ๋อไม่มาหนี้อันนี้สาวชาวมาสาวสาวอ่ะกะลีวีเนี่ยกูโม่ที่เขาจ้าน้าเอาใจลูกเนี่ยโจกะลีอุ่มยิ่งยาไปอ๋อป้ามาไม่แพ้ที่ไปไหนเนี่ยจ้าเจ้าแข่งสาวไปสาวสาวจ้าที่กะลีวีเนี่ยมาคุยเจน่ากูโม่ที่เขาสู้อคุเจม้าฉันเนี่ยมาเป็นลูกมีเจ้าหนี้ไปเลยสุราโกจินสาวไปลูกยาไปเก๋ๆกะลีเลยเนี่ยแม่เอาเปียกเอาไปสุรอารมณ์เสียอีตัวยาไปจนเราเลยลูกสาวเลยสิ่งเดียว เขาด่าบ่เขาด่าบ่กะลีเลยเปียกเอาไปสุรอคนนี้มาเข้าเลยอารมณ์ชอบดราม่าบ่ด่ายารู้เอ็บไปเลยจ้าตัวรีรีขมยาบ่มาใช่ยารามีพี่ตัวเองคนเราไปว่าเนาะตัวรีรีโอคนนี้มาฆ่าเย่ตาตาไม่รีโลที่อยู่ใส่เปียกเศร้าเศร้าไปว่าจ้ากูนี่มาเข้าว่าเส้นเส้นว่าจะแกลิลินนั่นกูจะน้องจังสุราว่าโมเทียงว่าจังสุไรจ้าว่าจังสุจะมาลูบ่าวจะน้องรู้ว่าจะแกลิลี่เอ็งเอาเทียนตัวเสียดีว่าตัวรีเอ็งซาซาอายาอาลงจะน้องรู้ว่าจะวันอย
Tayali, Shawni, Mole, Mile, Pitorome, Lenemane, Nihikerano. Tayaye, Shawni, Mole, Yaga, Tropi and Yanago, Nayidi, Witty, could rebuke Niti, take any bonyare, Gomo take our, to say to Mantin be your Totwaga, Gaboma, Totani, Sansoa, Taya, Shawni, Mole, or Gauli, a tapo be your no saliting. Mali, Yamali, Laymano, Mamma Meno, near the Dianima. Mamale, Tawino Sasua, a gonlo, no sabi, tadore a car. Sasuia let a fergo, Lanswe canayaraza, lady lady a car, tie up any day. Tia, Yamali, Papilole. A mao jesu de mare, Tiaro ema, Tiaro machido be me, a ma aries when Tobi bano, Pepeo give you sabiba, Tiarule, Madamaza la mava. Pioli, Tisalio, a ma in out is when Palaiba. Oh, Pepe, Pepe Matibas in eno. Tasso mamma do we know? Sasso Tolavi or Gabo went in a car. They is already so sonny yet go more take out to yare. Piantaya, Shavila. Hoget go more take out. Sasso, counted to Sabyabi, Gamma be your Tola gaining. Lent a shall loma do up as a gamma with your way. Gao that I own side be your mounty barring. Kinsasso. Now yet, mammy, ain't lazing and lava. Tamamma ho, men names ole yabare. Guru ima maintain be met, sailing lady machine be met, men lazing and lalu yabare. Do ye, eris the guards out, Sasu ajinema, when ne dawaring? Sasu di ito doin do, tito net do labio, ain't loaded gulo be by me. Galeri ima machio, gumo take out a low dying, tito de out here, tita ni lame. Tama, polo be yaba, loaka be womaluba, gumo take out. Or, go solo ra, holy, shabare, Sasu nale bare.
กูโม่ที่เขาแทบไม่ตายไปแม้ซาโซเลยกลิ้วยังแต่ยังเสียงชี้แกเราวะเจสุบาซาโซกูบอกว่าจะคู่ลงมากลิ้วยังจะมีเงินทักแกเราวะจำไว้แม่เลยเช่นเดียวกูมาไปเนี่ยไปใส่มือด้วยไปเช่นเปลี่ยนลายเปลี่ยนปีจ้าเราไปจำมาเลยกูโม่ที่เขาอย่างนั้นเลยลีซ่าเลยปีอ๋อที่เลี้ยชี้จูบาร์เลยแต่ยารู้ยังเปียเปียเจ็บปีอ๋อกลิ้วยังจะมีหน้ามึงเงียบกับเว็บปีอ๋อจะเกี่ยวเสียงเก่ามา ปีอ๋อกูแต่สาวพ่อตัวเองชุดตัวใหญ่ตัวเต่ากูตาแต่ไม่รู้จริงๆน่ะสาวสาวไหนเนี่ยสิเด็กกูจะมาจะเกลี้ยงซาร์วะกูโม่ที่เขาฉันจะเอาเงินจีบาร์เลยแต่ยารู้ว่าเลยกูโม่ที่เขาไม่ได้ตระหนี่จะมาวะสาวสวยสกาจังตัวแต่พอจ้าสวะให้แบบเดียวมีเลยจริงๆกูมาตระหนี่ทำมีเลยกูโม่ที่เขาอ่ะยังชอบอยู่จีกังมาละไม่เอาเลยกูว่าจีจูจะมาเลยสาวสาวกูอ่ะก็ไม่ไปเลยจ้าบ้าไม่จะคู่กูสามละ มันนี่ก็เรียกทัวร์ลาสุรอไม่ไปสานีมาบ่ใช่ไหมกี่สามสิบบ่กูดีนะใส่ใจมาเวลาไม่รีกูเลยไปสานีบีสาสุเลยพามาเสร็จมาเปล่ารอบ้างใส่ใจมาตัวเนี่ยจะดูทันเพื่อตัววันเองที่รู้เนี่ยสาสุว่าเลยใจเล็กขนาดตัวจะรู้ลูกเปล่าบีรอสาสุสาเต้าดีมาบีเอกามาใจยาบีเอสาลิโอเพื่อจะรู้แค่ตัวเบย์ใจเล็กกูตัวบีรอเพื่อจะจริงอะมา เชื่อสุราไม่รู้สูบไปไหมไม่เต็มไม่ยามเองเนาะเขาทำอะไรอามาเจเนมาเชื่อว่าไม่นายแต่ไม่รู้เพื่อพี่อามาเล็กกว่าไปซึ่งไม่สู้แน่นอนอามาเพื่อพี่อาจจะต้องหาบุกเอามาเองแต่ไม่รู้จะเพื่อพี่พี่นี่แหละรู้พี่พี่อามาในเรื่องแต่ย้อนเสียงชีเอสโอเองเพื่อพี่คิวใส่ไปบ้างมาแต่ไม่ได้ตัวไม่ได้ไปสุราไม่เจ้าเนาะเสียงพี่ไปด้วยแต่ไม่ดีเลยไม่ให้ป้าไปสูบพี่เอาไปไหนบุแต่ไม่ได้เกิดจู้จานี่ไปอามา อามาเลยไฟเจ้เสด็จพ่ออามาเอาอาโกไปยาสีเนาะแต่ไม่รู้ว่าอามาเนี่ยเป็นพี่เป็นตัวพ่อดูละตายยาเจ้าหนีโมเลยสาพไปตัวเองเอามาสาสัวเจ้ายังรีบเจ้ามีตัวเองเอเชื่อสุราไม่ไม่พูดให้ปกุรีสูบไปแม่สาสัวไม่หนีเกล้าจ้าบีพักพิโลสาสัวไม่ตัวอะไรสวยมูจินี่เรียกมีวันนี้หนุ่ยเชื่อมูอาโกวันนี้เขาแข่งสาตัวมีเรื่องอะไรมา นายไปรอยันนี่แกเนี่ยโอ้มาแข่งสาจะเอาไอซีแค่ทาร์เรตนาตาลีเดบ้ากระบะมีมาชินี่เลยสุราและจุยตีลาเรอเขาเกณฑ์จีพิจารณีเลยเจ้าลีอาฉันยังอ่านไอสตาร์พิบิโอโลโลกูทัวร์ตัวรามพิบารีเฮ้มาสาวดีเปลี่ยนไปซะมาเปลี่ยวจางอาไปเนี่ยมาเปลี่ยนใช่เดี๋ยวฮะเอ้เฮ้ดีเลยไม่เอามาใหญ่เนี่ยนานี่เดี๋ยวกว่าเฮ้จีมาจะไปหาจีมา เฮ้อจีมาจะไปหาอาจีมาโทรศัพท์เขาเนี่ยเฮ้อแล้วก็เนี่ยภาษาอะไรเนี่ยเนี่ยภาษาอังกฤษภาษาอะไรอ๋อเนี่ยอ่านยังเอาใช้ยาสั้นๆตีซะที่เรามีสูญญ์ปล่อยลอยแต่เนี่ยจ่ายยาเจ้าหนี้โมเลโนเย่แม้แต่แค่ตีแต่ตาลีพี่ไปจีกลีต้องยาวกะต้องเนี่ยจ่อยเนี่ยจีมาภาษาลมยาจะเล่าดังยังเส้นตัวอะไรจีเกี่ยวเสียเปียเสียเช่นแบบลีพี่จีอาจีมาจ่ายยาสั้นๆเลยย้อนรอดเส้นจ่ายยาเราไม่จ้างดูซาเล่ป้าจะเล่ามาไ
ဒီနေ့ကျွန်တော်တို့ရဲ့ပေါ့ကတ်ကိုတင်ပြပေးမှာဖြစ်ပါတယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့ပေါ့ကတ်ကိုတင်ပြပေးမှာဖြစ်ပါတယ်။ဖုန်းပြောရတာနဲ့ပါတီတက်ချင်တဲ့ပူဇာရတာနဲ့တကယ်ကိုငှက်ချက်လေးဖြစ်တဲ့အငယ်ဆုံးမိုးလင်းရတော့တကယ်ကိုမနိုင်စိမ့်ပါ။အချင်းနှစ်ယောက်နဲ့မိုးလင်းတာနဲ့ခံသက်ပြီးတော့ခုနှစ်အင်းသားရှေ့အင်းသားပြပြဲစင်ငိုးတော့တာဖြစ်တဲ့ အရှင်ကလေမယားနှစ်ယောက်ထဲနေထိုင်တဲ့ဒီတုံတို့တိုက်ခန်းလေးကတိတ်စိတ်လုံးလို့တရေချောင်းမှာတောင်ကြောက်ရတယ်။အခုများတော့တပတ်အတွင်းမှာတအိမ်လုံးကြွတ်တွင်းလို့ရှုပ်ပွားနေပြီးတော့နယံနီရလည်းကလေးပကြီးလက်ရာတွေအပုံလိုက်ပါပဲ။တကယ်ကိုဒီသုံးလေးနှစ်အတွင်းမှာသူ့ရဲ့တူရီတူမတွေကဘာဖြစ်လို့တလောက်ဆိုးွားသွားတာလဲဆိုတာမေးစိမ့်စမ်းလင်းတကယ်ကိုမစင်စားတတ်တော့ပါ။ ချေးပြုတ်ရေးတာတန်ရှေးတာတာဝန်ယူထားတဲ့အမိနာကလည်းနောက်ကနေလိုက်မသိနိုင်တော့ပါ။၃ယောက်ပေါင်းလောင်းကျော်ပြီးတော့တဏီတဏီတောင်းချမ်းတာလိုက်ထင်းရင်နဲ့အသက်ထွက်သွားနိုင်နေ။ဟဲ့တော့ကြဆန်း၃ယောက်နင်တို့ဘေးပတ်ဝန်းကျင်ကိုအားနာကြအောင်ဘာဖြစ်နေရလဲ။တာယာသမီးကအကြီးလေးအငယ်တွေကိုညာမပေါ့တလောက်စုံညာပွက်လို့ရိုက်နေတဲ့ဥစ္စာနည်းနည်းအားနာအောင်လေလေးလေးကခေါင်းကိုက်နေရတီတီလေးတစ်ချက်ကလ
Paisa ya Titi, mi mau ingat saja nih. Mau ingat saja nih, hola. Okay Mili, Titi ni nak tapi ane tuh apa bimai. Titi, dah tu na sandwich nih orange juice. Tapi ya, tuh apa bimau nih premium 2+1.
ก็เลยต้องยอมกันตัวเราซาจะน่ากูจะยอมจะมีพี่นี่เลยค่ะซีซันปูรูดังงูเจนตัวบ่ายต้องยอมต้องมีพี่นี่เลยแต่ใส่เนื้อมาไม่ยานเลยเนี่ยเบรคฟาสต์น่ากูซีซันอ่ะมันน่ากูเข้าไปอยู่ซีซันยามาเลยใส่ปะปองเนี่ยทับอยู่ไม่ไรจริงนี่จะมาเอาเนื้อต้องยอมหัวเอามาเอาเบรคฟาสต์ปะลูซาจะเลยที่ใจแม่ลีเพื่อนเดี๋ยวจะมีรู้ยากเลยอ่ะซาจะน่าไม่ทับไปตาแต่ไม่รู้มันโอเคทับอยู่อารมณ์ซีซันทับไปตา มองเลี้ยงโซ่มันจะใจโน้ตคว้าฟีเจอร์ตลอดว่าไม่ช่วยนี่จ้าเว้ยเซ็งเซ็งอ่ะผู้กันเลยบูดเช็คกูมองเท่าไรจริงแต่เว้ยแม่จะฟีฟีเนี่ยรอเปลี่ยนตัวมาบ่ช่วยโจ้ตาพี่ตาสุรอจะรอเปลี่ยนบุรุษแค่ไม่สุราตีนี่บ้างเองแกจ้าอย่างเช้านี้มันจะเปลี่ยนจ้ามาเว้ยจริงๆแต่ไม่แน่ตาซาจะน่ารู้ไปไหมเนาะจริงๆเราไม่เห็นอะไรเลยสักเลยน่าเหตุจ้ามาจริงๆอารมณ์ซีเซ็งไปไหมก็เลยนี่ยาวก็ได้ไม่จีบไปไหมแล้วจ
看别你要嘛呗。沈阳，沈阳说的买最多人，过年后嘞，一人阿那娃人，这个是过年啊，老外过阿那么好吧？比如，提东亚过嘞，都话老外怕么老吧？都嘛面那叫来穿那边亚人些真。沈阳，过年路真嘞 ，family life 过别难不？而且要住阿妈些帮人。过年，谁没阿多位嘛？过年巴啥嘞？啥嘞？谁身边阿位是真个？谁？没被买那边么啦？过完嘞，谁我们被买是真？格里里啊，库玛不话啥么？格里里呗喏，深夜对他哟，深度娘来听妈妈几遍事情，我说过哪里吧哎，查明没深夜，突然呢啊，格里里一转不必要 close 片的耶，家人深夜被买必要楼梯哪里没？格罗尼亚也 generation 一转嘞，格罗生的片路不能太阳嘛喏深，没你有没？深深啊，不然啥人娘那边刚你嘞，闹那边撇真，过年把狗子要嘞，买你人，哼哼。这个没有说的妈妈有被他的给你有生产不露地来吗呢生产三楼穿大臂后妈过年的嘴比较来拆开背面生产某那个里里过我们也阿美的地亚吧呢大家好过年有阿楼分表面你妈比有地变了比较个里里过下方的分给他这些这个呢为生产啊看不到的嘟嘟毛里在吗这个片面的亚比较这亲戚嘛这哭哭学车不而哭个这个就比较生产送片的亚吧呢都不玩了呀都这样的大大米这样格里里吃多了一卡嘛都啊心里比较得贵比真给人都这格里里呢说比你也不玩了有的业绩得吃多了一卡嘛先贵算看上啊人我没吹搞他们上路要玩呗今天啊怎么过来来算调查呢 special 呗嘿嘿我没吹搞那吧他们多少要嘛这路一卖不你吧呢嗯今天晚上吃啥来？看啥书？嘿，今天不是都随便闲闲，不要该来做耶。三十里内三楼高内，这当个比较耶。一到高了，我拍龙洞眼里，不卖不啦。就半年内，那高毛第六岁比较，这个这早的有吃他比的，不露嘞。郭某提讲啥钱多没啦？这楼内看啥书讲，都大表比较，都么考啥样？他们晚上来给人看啥书也很吃了样啊。这中午天冷，爸爸吃他那早，这早里内三楼高买。不露嘞，啥路高呀啦？高嘛嘞，最初这嘛嘞看啥数？嘿嘿，啥话嘞？公墓铁高嘞，最初啊，啥路高嘞是咯？起码先表皮，完大皮。哥哥，阿龙啥皮皮是咯？现在变差嘞，那个毛地里有啥来包？最初明明啥咯？那个毛地啊，最初最初炸嘞嘞，啥数炸不嘞？啥数不敢多死了没？看啥数啊？这早上差不多不敢你有，别什么多些爱干嘛？这就难度啊，爱干嘛？那个毛地产啥样呢？这个表别咋的？妈母，格里嘞你也蛮少的，没那老大哦，你也蛮少丢啦。呀，好的妈母，没嘞东西送哪边？哥把我一转，苗生说了嘞，是欧妈妈母耶。没么嘞，先生一转，格里一转手表，把我又苗难查啦。没那老大一转，留了这看啥这狗咯？没别的呢，大妈吃这吃多的药多，别那么细的呢。啊，记住啊，那边啊，真老婆嘛，爸妈没留着呢，阿龙别说嘛嘞。呵呵，对咱路了，毛毛爷，记住啊，没有眼里的天上那个的多啊。毛毛爷不话嘛，吃熟了，老的正变送的嘛嘞，大爷。毛毛啥时候我们吃过了？啊，记住啊，那边啊，爸妈记住了没嘞？毛毛，这么讲嘞。啥时候没等有人事啊？只求对差对你嘞，老万年不没做啥呢？毛毛，啥时候你也对吃不够呢？没帮忙嘞，弄哪看呢？只求谁家落落对你嘞？啥时候你也没也把米批判吃多呗？没对差身上比较，老得靠特别要吃起来吧哦。
อ่ะเช่นกันถ้าจะกันกังสีบุน่าจะจะเป็นมุ่ยพ่อหลามาวะเปียวถ้าบ่ได้กังเนี่ยถ้าบ่ว่าโอเปียวเลยถ้าเอ็งแข็งใจจะอยู่น้าเลยไหนนะสาสุดยาวไปใช่ไหมเหม็นตัวเช่นเดนเนี่ยแต่ย้อนเสียงเราชีวิตตาเวตาเย่แต่ย้อนเสียงเช่นเอ็งเช่นสุราเอ็งเป็นเล่ามาไม่รู้บ่าวพี่หลามาวะเนี่ยใจยังยาวอะไรกูเอ้ ที่ชูเยสการีจังตัวเขาเนี่ยมาสาสูเยจังรอดูมีตัวมีเพื่อใจทำไมไม่เพื่อนไหนมาอุ้งสูเรอดูยาเลยตู้สีเทมาชินีบารีตู้เขาเนี่ยมาตู้สาสูเชลามาเชฟูลาอดูยาเช่าเฮียแค่นี้เองอะไรที่มาเวน้าเรามาเป็นเจริญทันีเดอเดินจังบาลีสูบีสักเนี่ยเขาทลายบีสีเทมาที่เอากูพี่เมียตัวเรียกเขาวงเนี่ยมาเจียบีอ๋อน้าพี่เดอเดินทลายเรียกเขาเลยจังนี่สาสูดูยังไง จีจูสาสูบาพี่จ๋าเลยพี่จะได้มีดีจวนนี่ลูกสาสูว่ามีดีเลยนะอะไรจะไล่ไปอยู่เปลี่ยวจ๋าละจีจูยาดูข่าวเว้ยสาสูไม่ไม่พาพี่ต่อเลยโหฉันเอาเนเน่เนเน่เมียต่อยออกมาสาสูว่ามันไม่ใช่เปล่าจีจูเลยมาเปลี่ยวบ้านเนี่ยสาสูว่าจะมีดีจ๋าเลยนะชอบพี่ต่อละวะเนเน่รีเจียวไหมพี่อาจารย์ไม่ใช่เจ้าตัวเก้าคะแนนพูดชีพย่อคะแนนของตัวเองสาสูตัดที่เล็บไม่มีมันจะโกงเชิงของตัวเอง ตัวสาสูยังเช่าโก้แค่สักจะเช่าไปย่อขายได้เอ็งค่ะนี่เลยมันจะโก้น่าจะเน่งที่ชูฉันเอาทุนชูเอาเนี่ยไปดีเลยชูไปบ้านละนั่นเลยปูเมนอสาสูเช่าก็ยังนานนิดละสาสูเช่าก็น่ารักลูกอ๋อเฮ้ยใช่ใช่ว่าเอ็งมันน่ารักอืมจอดีอะบอกว่าที่ชูเย่สาสูว่ามีดีเล่นเลยไหมสวะที่ชูว่าได้ยังมาคู่รอบยาสาสูไม่ละก็ทงไปไปเพื่อนนี่ละฮึฮึฮึมันมันมันเช่าเจ้าบ่าว แกอาสูเลยสิแกหนอตัวมาพี่ไหมเป็นกูเองเปลี่ยนผู้ไปไหมใช่ใช่ว่าเรื่องกูโม่ที่เขาเนี่ยสาสูเองไม่เปลี่ยนผู้เป็นพี่บ่าวีสาสูบ้ามาพี่บ่าวตัวเสียไม่ชาดีเลยมูยานเนี่ยสาสูใส่จีเรียกเขาสาสูว่าเมียหลงนี่อยู่จีเลยไรจังจะมาเชิญเขาในอาโก้เชื่อว่าไม่ตีเจียงกูโม่ที่เขาจะมาให้ยุติมัวจะมาอัดแวะในแผ่นสูบไปไหมเชื่อจะจะเงียบเพียงนี้มาโอเคเลยอาสูกูเปลี่ยนผู้ไปไหมขนาดเลยกูเองจีเลยแล้วไหม แต่สิปุ่นี่อะแต่ฉันรู้เรื่องมามุ่ยตัวจีจูจะก้าวจ้าวที่จะก้าวสาสูมีจ้าตัวมาล่าสุดเลยสิจ้าวเชื่อเชื่อเนี่ยเว้ยแค่เนี่ยอุปยุ่งเวลาเกเรตัวเขียนสาสูเชื่อเนี่ยเชื่อเนี่ยบีนะฮัลโหลพี่เบลล่ามีรูปพี่เบลสิอุปยันลาจ้าวิตีล่ะอะคุณเลฟเนี่ยจะลาบีจ้าเว้ยเนาะพี่เบลฮะแต่ไม่ได้ยังมูเล่ตาลียังนี่พี่เบลสิอยู่ไหนเขาเดอพี่เบลลาระพี่เบลลาระที่ที่เปล่าเลยลิ ตัวอารมณ์เองเนี่ยเว้นสิพี่ยังเอามาหรอเส้นเส้นตัวจะก้าวสาบยาวไปโมใจอารมณ์ที่เขาจะตกลงจะเอาไว้อยู่ไหนลูกล่ะบลูไม่ได้จ้าเลยเส้นเส้นยาคุณจะเอาไว้อยู่ไหนนะบ่อะไรสูเสียชาตัววะวิเส้นเส้นจู่จู่มาเรียเส้นเส้นอดรู้เวชไหนจ้าละโมรอตัวรู้ว่าตัวรู้อภิรุชไหนจ้าวิตัวรู้จะมาในบลูมาไม่เปลี่ยวโมเปลี่ยวจะมาตัวรู้เรื่องก่อนช่วงมันเล่าไหนโมจะมาเกลี้ยอยู่ในสังขารเปลี่ยวจีไรจ้ะใจยาชาวนิมูเลีย มูสิมาในวิทยาศาสตร์สูบยาจะมาเอาตั้งแบบจ้าเอจะมาเลยดิกลิริวจะมาเนี่ยดูท่าจะมาเอจำไว้แม่เทนตโลพี่มันลาลาริชีเอโมอาจารย์โมพี่ไหนเนี่ยส่วนกลิริวโมเบจำไว้อยู่เศร้าๆไปวะกลิซี่กูจะมาหาไปจำไว้อยู่มาวะเขียนสาสูเนี่ยโมรู้ว่าตัวลิริวเศร้าๆไปไหนมาเลยแต่ลองเศร้าๆไหนมาเลยสิ่งเซ่เมนูเบก้ากลิซี่บ้ามาเท่าเสียมาลูตัวลิริวกูว่ากูเหยียดตาแต่ไม่รู้จะจ้าวะเนาะ จีจูตัวเรียวสังชอบไปบ้านเนาะสิ่งสำคัญจีจูพี่ออกมาสมาชิกเองจำมันมาเลยโหพี่ออกสาสูสาสูเลยกูน่าเลยไปบ้านตัวน่าเลยไปบ้านเนาะโหใช่ใช่ว่าเรื่องไม่สิ่งสำคัญสาสูบ้ามาพี่ออกนี่บ่จำมันบ่มาลูกบ้าวฮัลโหลจำมันบ่มาลูกบ้าวเข้าละไปเข้าบ้านมาเลยสาสูเย่สาสูว่าน่าเลยมูชิเว่ยแม่จะมาเราจำมันมาเวลีสาสูจะมาเหยียดจูจูมาเลยเดียวนั่นเลยที่แข่งไปบ้านเนาะ โหจำมันมึงรู้เปล่าวูสาสูไม่ใช่เจ้าหน้าเลยว่าเองใจรู้เลยจะมาเช็บอะไรสิ่งจ้ะไม่ใช่ชาวะไม่แน่กันเลยมันส่งเงินเรียสาสูเนี่ยตัวตีเช็บอยู่ตีกูตีย้อนเส้นชีจาวะเองอ๋อโอเคแต่พ่อบอกไปแกเขาไปจะสู้ใช้ชาวะยังไงเนาะสิ่งจ้ะเลยมันจะโอ้ละเลยว่าไหมแกชาวนี้ใจอะโมเลยที่ดีเมนูรู้ไรบ้างเนาะที่มารอมาสู้จ้าเนาะใช้ชาวะดีๆแต่ไม่รู้เองมา แต่ไม่รู้ตารู้เพื่อนสิ่งที่เก็บยานาเนาะสิ่งสำคัญตัวเนาะตัวรู้มีตาสูว่าที่เก็บเพื่อนเชื่อใจที่ปีนี้บ้างเองตาบอกเพื่อนว่าตารู้รีลูกยานาบุตารู้รีทุสยานาดีเลย
Pepelu, ada yang nama biar biar mereka pergi ya. Aku pergi ada miru biar lah dia, ada miru sih cendang lupa biar mereka. Kebiar, pergi balu biar mereka. Mali, ada miru pergi ya cedul lupa biar lah ya, mali, ada miru ya memi lupa biar lah. Ha, caya, ada mi. Jikalau pergi ya, ada miru ada apa wow, kelipis sudah kampungnya ya dini ya. Ada miru deh cedah pergi mana, deh cedah cedul sudah si mabeli. Mau pergi aja ni ada midi ya, biro pergi aja ni mau dah yang jenis ni solo kelirih tiba ni, aduk kau apa? Dah yang sekarang, sasua tu, ni nama cari awak siapa awal ni? Sasua siapa yo? Ini ni pi cuit awal ni, ada midi ya, tu nak jauh jauh tobi kelirih ni tanjai tu jenis tempi ni, pergi, di di kau mami awal solo pergi, kita cuit awal no, mana aku mimin lagi biro, ini sekarang tu biro lo, he? Tua biar mana, ah, pergi yang lain tidur nama, tua masa, mau mui, di dekat orang cuci sebelah, tua. Di luar ni tu le, sasu yang nak kau ni di lain kiri, sasu, kau si su tua la, she, baru le, kau wa sasu cene luar ni, ah, kau muncul kau le, paman le mesti u, sasu kau cene lai, tapi orang seno si bai, kau bawa mac cek kau pun kau cara, jawab bi, ti bai. ก็มูที่เขาว่าเนี่ยนี่แค่นี้เองจ้ะก็กูรายเอซีแค่ทารีรู้สึกว่าซาโซตีบาร์เองก็มูที่เขาเนี่ยนี่แม่เจสซี่เนี่ยเนี่ยเจ้าซาโซจำบูทาวาร์เองซาโซเย่ก็พยายามเสนอสกาลีเองจ้ะตัวเชมพูไม่ใช่กูพยายามชวนทาวาร์เองคือสุดทุกว่ามาอารมณ์เสียงดีทาวีทุกว่ามาเอซีแค่ทารีเนี่ยนี่แค่นี้เองจ้ะนัตมิลียาเนี่ยจ้าอีเซนเป็นเพียงไปรอมเองไอ้นัตมิลียาจะทารอมาฮอบ้าปริตาจีเลตินีลาบาร์บีเอซีแค่ทารีเนี่ยนี่แค่นี้เองส่งเด็กก
ဒီနေ့ကျွန်တော်တို့ရဲ့ channel ကိုနားဆင်ကြရတာဖြစ်ပါရင်ရှင်။နောက်ရက်ဒီမှာလည်းကျွန်တော်ရဲ့ channel ကနေအခုလိုမျိုးခန်းစားမှုရတာမျိုးစုံကိုပေးဆွဲမယ်ဇာတ်လမ်းကောင်းများစွာကိုတင်ဆက်ပေးပါဦးမယ်။ဒါကြောင့်မို့ကျွန်တော်ရဲ့ channel လေးကို subscribe နဲ့ notification ခေါင်းလေးဖွင့်ခဲ့ပြီးပို့တောင်းဆိုပါရစေ။